ތިން ރަށަކަށް ވަޑައިގަންނަވާނެ. އެއީ ގާފަރު، ހުރާ އަދި ހިންމަފުށި. އަޅުމެން ހަމަ މި އިއްޔެގަވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ވަރަށް ތަފްސީލީ މައުލޫމާތުތަކެއް ވާނީ ގެނެސްދީފަ. އެގޮތުން ރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މަތިވެރީގަ މި ޖަލްސާއެއް ބާއްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ ރައްޔިތުންނާ ގާތުން ރައްޔިތުންގެ މިހުރި ކަންބޮޑުވުންތައް އަޑުއެއްސެވުމަށްޓަކާ ކުރައްވާ ދަތުރުފުޅެއްކަން ފާހަގަކޮށްލެވޭ. ގޮތުން މި އިއްޔެ އެންމެ ފުރަތަމަ ތޮއްޑޫ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ އަދި މީގެ އިތުރުން ތޮއްޑޫގެ ރައްޔިތުންނާ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ބައްދަލުކުރައްވާފަ. މީގެ އިތުރުން އިއްޔެ ރައީސުލްޖުމްހޫރިއްޔާ ދެން ވަޑައިގަތީ ރަސްދޫއަށް. ރަސްދޫއިން ވެސް އަޅުމެންނަށް ފެނިގެން ދިޔަ ހަމަ މި ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ އަދި ރައްޔިތުންނާ ބައްދަލުކުރެއްވިތަން. ދެން ރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މަތިވެރީގަ ހާއްސަ ޖަލްސާއެއް ބާއްވާފަ. ރޭގެ ޖަލްސާގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ދެއްކެވި ވާހަކަފުޅަށް އަޅުމެން ބަލާލާ އިރުގަ، މި ސަރުކާރުން ގާނޫނު އަސާސީއަށް މި ގެނެ ބައެއް އިސްލާހުތަކުގެ މައްޗަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އަލިއަޅުވާލައްވާ ވާހަކަ ދައްކަވާފަ. އެގޮތުން މި ގާނޫނު އަސާސީއަށް ގެންނެވި މައިގަނޑު ފަސް އިސްލާހެއްގެ މި މައުލޫމާތު ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހިއްސާކުރައްވާފަ. މި އިސްލާހުތަކުގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ ރައްޔިތުންނަށް މި އޮތް ބާރު އިތުރަށް މި ރައްޔިތުންނަށް އިތުރު ބާރު ދެއްވުންކަން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ފާހަގަކުރައްވާފަ. މި އިސްލާހުތަކުގެ ރައްޔިތުންނަށް ލިބިގެންދާނެ ފައިދާތައް ހަމަ މި ރޭގެ ވާހަކަފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވަރަށް ތަފްސީލީ ގޮތެއްގަ އަލިއަޅުވާލައްވާފަ. މި އިސްލާހު ގެނެވި މައިގަނޑު ފަސް ގާނޫނަކީ ދިވެހިރާއްޖޭގެ ސަރަހައްދާ ބޭރުގެ އެއްވެސް ފަރާތްތަކަށް ރާއްޖޭގެ ސަރަހައްދުތައް މިލްކު ކޮށްދިނުމާ، އަސްކަރީ ބޭނުމަށް ދިނުމާ، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ޝަރުތުތަކާ ގާނޫނު އަސާސީއަށް ބަދަލު ގެނައުމުގެ ކުރިން ރައްޔިތުންގެ ހިޔާލު ހޯދުމާ އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މަސްއޫލިއްޔަތުތަކާ ގުޅޭ އިސްލާހުތައްކަން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ފާހަގަކުރައްވާފަ. މި އިސްލާހުތައް ގެނައި ނަމަވެސް، މި ބައެއް ފަރާތްތަކުން ދައްކަނީ ހަމައެކަނި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ޝަރުތުތަކާ ގުޅޭ މި ގޮތުން މި ގެންނެވި އިސްލާހުގެ ވާހަކަ އެކަނިކަން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ރޭގެ ވާހަކަފުޅުގަ ވަރަށް ބޮޑަށް ވެސް ވިދާޅުވެފަ އެބަވޭ. ނަމަވެސް މި ފަސް އިސްލާހަކީ ވެސް ރައްޔިތުންގެ އަތަށް ބާރުތައް ލިބޭ ގޮތަށް ގެނެސްފަވާ އިސްލާހުތަކެއް ކަމަށް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ފާހަގަކުރައްވާފަ. އަދި އަޅުމެން މިހާ ހިސާބުން މި ރައީސުލްޖުމްހޫރިއްޔާ ކާފަތޮޅު ގާފަރަށް ވަޑައިގަންނަވާ ލައިވް ގެނެސްދިނުމަށްޓަކާ ގާފަރުގަ ހުރި އަޅުމެންގެ އެޑިޓަރ ޢަބްދުﷲ މުޢާޒަށް ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ ޝިފު. އަދި ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން މިއަދު އެމަނިކުފާނު މި ވަޑައިގަންނަވަނީ މާލެ އަތޮޅުގެ ބައެއް ރަށްރަށަށް. މިގޮތުން އަޅުގަނޑު މަޑުކޮށްލައިގެން މިވަގުތު މިހިރީ މާލެ އަތޮޅު ގާފަރުގަ. ރައީސުލްޖުމްހޫރިއްޔާ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ގާފަރަށް ވަޑައިގަންނަވާނެ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ރަށްރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ސަރުކާރުގެ ސިޔާސަތުތައް މިދަނީ ރައްޔިތުންނާ ހިއްސާ ކުރައްވަމުން. ޚާއްޞަ ގޮތެއްގަ ރަށްރަށުގެ ތަރައްގީއާ ކުރިއެރުމަށް ހުރި ކަންކަމުގެ ތަފްސީލުގެ އިތުރުން ސަރުކާރާ ގުޅޭ ގޮތުން އިދިކޮޅު ބައެއް ފަރާތްތަކުން ދައްކާ ވާހަކަތަކުގެ ތެދު މައުލޫމާތު ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ސާފު ކޮށްދެއްވަމުން ގެންދަވާ. އަދި މިގޮތުން ރައީސްގެ ވާހަކަފުޅުތަކަށް ބަލާލާއިރުގަ ރޭގެ ވަގުތެއްގަ ވަނީ މަތިވެރީގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ މިދެންނެވި ބައެއް މައުލޫމާތުތައް ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާ ކުރައްވާފަ. މިގޮތުން އެންމެ މުހިއްމު އެއްކަމެއް ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރައްވާފަ ވަނީ ސަބްސިޑީ ކަނޑާލާ ކަމަށް ދެކެވޭ ވާހަކަތައް. އަދި މިގޮތުން އެއީ ދޮގު ވާހަކަތަކެއް ކަމަށް އެއްވެސް ރައްޔިތަކަށް ލިބޭ ސަބްސިޑީއެއް އަދި ޕެންޝަނެއް ކަމުގަ ވީނަމަވެސް އަދި އެނޫންވެސް އެހީއެއް ސަރުކާރުން ކަނޑާ ނުލާނެ ކަމަށް ގެންނަން އުޅޭ ބަދަލަކީ މި ނިޒާމް އިތުރަށް ހަރުދަނާކޮށް ރައްޔިތުންނަށް ލިބޭ އެއްޗެއް އެ ރަނގަޅު ކުރުން ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އެހެންކަމުން އިދިކޮޅުން ނުވަތަ ސަރުކާރާ ދެކޮޅަށް މި ދައްކާ ޕެންޝަން އަދި ސަބްސިޑީ ކަނޑާލަން އުޅޭ ކަމަށް ދެކެވޭ ވާހަކަތަކަކީ ދޮގު ވާހަކަތަކެއްކަން ރައީސުލްޖުމްހޫރިއްޔާ ރޭ މިވަނީ ސާބިތުކޮށްދެއްވާފަ. މިއާއެކީގަ ދެން ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެއްވި އަނެއް ކަންކަމަކީ ގާނޫނު އަސާސީއަށް ދާދިފަހުން ރައްޔިތުންގެ މަޖިލީހުން ގެނެސްފައިވާ އިސްލާހުތައް. އަދި މިގޮތުން ގާނޫނު އަސާސީއަށް ޖުމްލަ ފަސް އިސްލާހެއް ގެނައިނަމަވެސް ބައެއް ފަރާތްތަކުން މި ދައްކަނީ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ޝަރުތާ ގުޅޭގޮތުން އިސްލާހުގެ ވާހަކަ އެކަނި. ގާނޫނު އަސާސީއަށް ގެނައި އެހެން އިސްލާހުތަކުގެ ވާހަކަ ބައެއް މި އިދިކޮޅު ފަރާތްތަކުން ނުދައްކާކަން ރައީސް ފާހަގަކުރެއްވި. އާދެ، މިހާރު މަޖިލީހުން ގެނަސްފައިވާ މި އިސްލާހުތަކާ ގުޅޭގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ތަފްސީލު ކޮށްދެއްވަމުން ވަނީ، ރާއްޖޭގެ ސަރަހައްދަށް ބަދަލު ނުގެނެވޭނެ ގޮތަށް ގާނޫނު އަސާސީއަށް ގެނަ އިސްލާހު ޚާއްޞަ ގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ތަފްސީލު ކޮށްދެއްވާފަ. އެގޮތުން މިހާރު ރާއްޖޭގެ ސަރަހައްދަށް މި ބަދަލު ގެނެވޭނީ ރައްޔިތުންގެ ވޯޓަކުން، ރައްޔިތުންގެ މަޖިލީހުގަ ނަގާ ވޯޓަކުން ކަން އެމަނިކުފާނު ފާހަގަކުރެއްވި. މި ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލަން. މީގެ ކުރިން ނުވަތަ ރާއްޖޭގެ މި ސަރަހައްދަކަށް ބަދަލު ގެންނަ ކަމުގަ ވަނީ ނަމަ، ރައްޔިތުންގެ މަޖިލީހުގެ ބަހެއް ހޯދާކަށް ނުޖެހޭ. އަދި މަޖިލީހުގެ ތިންބައިކުޅަ ދެބައިގެ ވޯޓަކުން އެ ބަދަލު ގެނެވޭނެ ގޮތަށް މީގެ ކުރިން ގާނޫނު އަސާސީ އޮތީ. އެހެންނަމަވެސް ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސަރުކާރުން މި ގެނަ ބަދަލަކީ، ރައްޔިތުންގެ މަޖިލީހުގެ ހަތަރުބައިކުޅަ ތިންބައިގެ ވޯޓަކުން މެނުވީ ރާއްޖޭގެ އެއްވެސް ސަރަހައްދަކަށް ބަދަލު ނުގެނެވޭނެ ކަން. މި ޤާނޫނު އަސާސީއަށް ގެނަ އިސްލާހުން ކަށަވަރުކޮށްދިން އެއް ހައްގު. މިއާއެކީގަ ދެން އަނެއް ޤާނޫނު އަސާސީއަށް ގެނެވުނު އަނެއް އިސްލާހަކީ، އަސްކަރީ ބޭނުމަށް ރާއްޖޭގެ އެއްވެސް ސަރަހައްދެއް ދޫކުރުން ނުވަތަ އަސްކަރީ ބޭނުމަށް ތަމްރީނުތަކުގެ ގޮތުގަ ބޭނުންކުރެވޭ ގޮތަށް ގެނަ ބަދަލު. މިގޮތުން މީގެ ކުރިން ރައްޔިތުންގެ މަޖިލީހުގެ ހުއްދައެއް ނެތި ނުވަތަ މަޖިލީހުގެ ވޯޓަކާ ނުލާ ސަރުކާރުތަކުން ބޭނުން ކޮންމެ އިރެއްގަ އަސްކަރީ ބޭނުމަށް ރާއްޖޭގެ ކޮންމެ ސަރަހައްދެއްވެސް ދިނުމުގެ ބާރު އޮތް. މިކަމުގެ ނާޖާއިޒް ފައިދާ ސަރުކާރުތަކުން މީގެ ކުރިން ނަގަމުން ދިޔަކަން ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެއްވި. އެހެންކަމުން އަދުގެ ސަރުކާރުން ކަށަވަރުކޮށްދިން ކަމަކީ، އެއްވެސް ބޭނުމެއްގަ، އަސްކަރީގެ އެއްވެސް ބޭނުމެއްގަ ރާއްޖޭގެ އެއްވެސް ސަރަހައްދެއް ނުދެވޭނެކަން. އަދި އަސްކަރީ ބޭނުން ތަމްރީނު ކަމެއްގެ ބޭނުމަށް ދޭ ކަމުގަ ވަނީ ނަމަވެސް، ރައްޔިތުންގެ މަޖިލީހުގެ ރުހުން އެކަމުގަ ހޯދަން ޖެހޭނެ ގޮތަށް ގެނަ ބަދަލު. އެހެންކަމުން މި އިސްލާހާ ގުޅިގެން ރާއްޖޭގެ އެއްވެސް ސަރަހައްދެއްގަ މީގެ ފަހުން މި ބޭރުގެ އެއްވެސް ސިފައިންގެ މީހަކަށް ރައްޔިތުންގެ ރުހުމާ ނުލާ ނުތިބެވޭނެކަން ވަނީ ފާހަގަކުރައްވާފަ. އަދި މީގެ ކުރިން މި ގާނޫނު އަސާސީގަ މިގޮތަށް ބަޔާންކޮށްފަ ނެތުމުގެ ސަބަބުން ސަރުކާރުތަކުން އެ ސަރުކާރުތަކުގެ ސިޔާސީ ބޭނުމަށް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ބޭރުގެ އަސްކަރިއްޔާގެ ސިފައިން ގާއިމްވެ ތިބި. އެހެންނަމަވެސް، އަދުގެ ސަރުކާރަށް މިވަނީ މިނިވަންކަން ކަށަވަރުކޮށްދިނުމުގެ ބޭނުމުގަ މި އިސްލާހު ގާނޫނު އަސާސީއަށް ގެންނަވާފަ. ދެން މިއާއެކީގަ ޝަރުތު ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ޕާޓީ ބަދަލުކޮށްފިނަމަ ގޮނޑި ގެއްލޭ ގޮތަށް ގެނަ އިސްލާހު. އަދި މި އިސްލާހުން މި ފާހަގަކޮށްލެވެނީ، ކޮންމެ މެމްބަރަކުވެސް މި މަޖިލީހަށް އިންތިޚާބެއް ވަޑައިގަންނަވަނީ ވަކި ސިޔާސީ ފިކުރެއްގެ، ވަކި ސިޔާސީ ޕާޓީއެއްގެ ތާއީދާއެކީގަ. ރައްޔިތުން ވޯޓު މިދެނީ އެ މެމްބަރެއްގެ ހުރި ސިޔާސީ ފިކުރަކަށް ވުމާ އެކީގަ އެ މެމްބަރުންގެ ނަޒާހަތްތެރިކަން ކަށަވަރު ކޮށްދިނުމާ އަދި އެ މެމްބަރެއްގެ ރައްޔިތުން އިންތިޚާބު ކުރި ފިކުރުގަ ސަރުކާރާ ގުޅިގެން ނުވަތަ އެ ފިކުރެއްގަ ކުރިއަށް ދިޔުމުގެ ފުރުސަތު ފަހިކޮށްދިނުން. މީ ގާނޫނު އަސާސީއަށް ގެންނަ މުހިއްމު އިސްލާހުތައް. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މިކަންކަމުގެ ތަފްސީލުތައް ރައްޔިތުންނާ ހިއްސާ ކުރައްވާފަ. އަދި ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މާލެ އަތޮޅު ގާފަރަށް ވަޑައިގަންނަވާނެ. މި ސަރަހައްދަށް ބަލާލާއިރުގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މިރަށް މިވަނީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ބަނދަރު މި ސަރަހައްދުގަ މަޑުކޮށްލައިގެން ތިބިކަން ފާހަގަކޮށްލެވޭ. އަދި މި ސަރަހައްދަށް ބަލާލާއިރުގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ގާފަރު މިއޮތީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. ޚާއްޞަ ގޮތެއްގަ ގައުމީ ކުލަތަކުން މި ރަށު މިވަނީ ޒީނަތްތެރިކޮށްފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ އެންމެ މުހިއްމު ބޭނުމަކީ ކައުންސިލްތަކާ ބައްދަލުކުރެއްވުން. އެއީ ކައުންސިލްތަކަކީ ރައްޔިތުންނާ އެންމެ ގާތުން މަސައްކަތް ކުރާ ފަރާތްތައް ކަމަށް ވީ ހިނދު، ރައްޔިތުންގެ ހައްގުގަ ރަށުގެ ކުރިއެރުމާ އަދި ރައްޔިތުންގެ ކުރިއެރުމަށް ކުރާ މަސައްކަތްތައް އޮޅުން ފިލުވާ، އެކަންކަމުގަ ކައުންސިލްތަކަށް ދިމާވާ ދަތިތައް އޮޅުން ފިލުވުމަކީ ވެސް މި ދަތުރުފުޅުގެ އެންމެ މުހިއްމު އެއް ބޭނުން. ހަމަ މިއާއެކީގަ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން. އަދި ރައްޔިތުންނާ ބައްދަލުކުރައްވާ އެ ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ސަރުކާރުން ކުރާ މަސައްކަތްތަކާ ސިޔާސަތުތައް ރައީސުލްޖުމްހޫރިއްޔާ ގެންދަވަނީ ތަފްސީލު ކޮށްދެއްވަމުން. މިގޮތުން ރިޔާސީ އިންތިޚާބުގެ ދުވަސްވަރު އެމަނިކުފާނު ވެވަޑައިގެންފައިވާ ވައުދުތައް ފުއްދުމަށްޓަކާ ކުރައްވާ މަސައްކަތްތައް ވެސް އެމަނިކުފާނު ތަފްސީލު ކޮށްދެއްވަމުން ގެންދަވާ. މިހާތަނަށް އެމަނިކުފާނު ވަޑައިގެންނެވި ރަށްރަށުގެ ކުރިއެރުމަށްޓަކާ ކުރާ މަސައްކަތްތައް ޚާއްޞަ ގޮތެއްގަ އަންނަ އަހަރުގެ ބަޖެޓުގަ ފައިސާ ހިމަނާފައިވާ ގޮތާ އަދި ރައީސް ވަނީ ކުރިއަށް އޮތް ދެ އަހަރު، 2025 އަދި 2026 ވަނަ އަހަރަކީ އެމަނިކުފާނު ރަށްރަށަށް އަދި ރައްޔިތުންނަށް ވެވަޑައިގެންފައިވާ ވައުދުތައް ފުއްދުމަށްޓަކާ އަމަލީ ގޮތުން މަސައްކަތްތައް ފެށި، އޭގެ ފައިދާ، އޭގެ ފަސޭހަކަން ރައްޔިތުންނަށް އިހުސާސް ކުރެވޭނެ ދެ އަހަރުގެ ގޮތުގަ ފާހަގަކުރައްވާފަ. އެމަނިކުފާނު ރައްޔިތުންނަށް ވެވަޑައިގެންނެވި ވައުދުތައް އެގޮތުގަ ފުއްދަވާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދެއްވާފަ. ހަމަ މިއާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ ތަފްސީލު ކޮށްދެއްވާ ސަރުކާރުގެ އެހެނިހެން ބައެއް ސިޔާސަތުތައްވެސް މަސްވެރިންނަށް ހުރި ދަތިތައް އޮޅުން ފިލުވާ ދެއްވާ އެކަން ހައްލު ކުރުމަށްޓަކާ ކުރައްވާ މަސައްކަތް. މަސްވެރިންނަށް އަދި ސަރުކާރުގެ ކޮންޓްރޯލް މިކަމުގަ ނުބާއްވާ މަސްވެރިންނަށް މަސްވެރިކަމުގެ ކޮންޓްރޯލް އެއްކޮށް ދެއްވަން ބޭނުންފުޅުވާ ކަމަށް ވިދާޅުވި. އަދި ފަތުރުވެރިކަމުގެ ސިނާއަތް އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ ކުރައްވާ މަސައްކަތްތައް ތަފްސީލު ކޮށްދެއްވާ. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ފައިބާ ވަޑައިގަންނަވާއިރުގަ އެ މައުލޫމާތުތައް ހިއްސާކޮށްލަމުން ގެންދާނަން. މިވަގުތު ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ މުއާޒް. އާދެ، މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ގާފަރަށް ހަމަ ވަޑައިގަތުމަށް، ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. އަޅުމެންނަށް ހަމަ ދެންމެ މި މުއާޒް މެދުވެރިކޮށް ގެނެސްދިން މައުލޫމާތާ އަދި މަންޒަރުތަކުން ފެންނަ ގޮތުން ވެސް ހަމަ މި ގާފަރު މިއޮތީ ވަރަށް ބޮޑަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ތައްޔާރުވެފަ. އަޅުމެންނަށް ހަމަ ފެނިގެންދަނީ ގައުމީ ދިދައިން ހަމަ ވަރަށް ބޮޑަށް ވެސް ރަށް ޒީނަތްތެރި ކުރެވިފަވާ މަންޒަރު. ދެން އަޅުމެން ހަމަ މި ރައީސްގެ މި ދަތުރުފުޅަށް ބަލާލާއިރު މި ދެ ދުވަހުގެ ދަތުރުފުޅެއް. އިއްޔެ ފެއްޓެވި މި ދަތުރުފުޅުގަ އިއްޔެ ވަނީ ތިން ރަށަކަށް ވަޑައިގަންނަވާފަ. އަދި މިއަދުވެސް އެމަނިކުފާނު ތިން ރަށަކަށް ވަޑައިގަންނަވާނެ ގޮތުން އެންމެ ފުރަތަމަ މިއަދު ގާފަރަށް އަދި ހުރަޔަށް އަދި ހިންމަފުއްޓަށް އެމަނިކުފާނު ވަޑައިގަންނަވާނެ. ދެން މި ދަތުރުފުޅުގަ އެމަނިކުފާނު ދަނީ ހަމަ ވަރަށް ބޮޑަށް ވެސް މި ރައްޔިތުންނަށް ވަރަށް އުފާވެރި މި ވާހަކަތަކެއް ހިއްސާ ކުރައްވަމުން. އަޅުމެންނަށް ފެނިގެންދޭ ކޮންމެ ރަށަކުން ވެސް ހަމަ އެމަނިކުފާނު މި އެ ރަށެއްގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކުގެ އިތުރުން ވަރަށް ޚާއްޞަ ގޮތެއްގަ ހަމަ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ މުހިންމު ސަރުކާރުގެ ސިޔާސަތުތަކާ ގުޅޭ މުހިންމު މައުލޫމާތުތަކެއް އެމަނިކުފާނު ދަނީ ހިއްސާ ކުރައްވަމުން. އެގޮތުން އެ ވަގުތެއްގަ މި އެ ރަށަކަށް އެންމެ ބޭނުން ޖެހިފަވާ ކަންތައްތައް ކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ދަނީ ދެއްވަމުން. ދެން ރޭގަ މި މަތިވެރީގަ ބޭއްވި ޖަލްސާގަ ހަމަ އެމަނިކުފާނު ވަނީ ސަރުކާރުގެ މި ސިޔާސަތުތަކާ ބެހޭގޮތުން ވަރަށް ބޮޑަށް ވެސް ވާހަކަ ދައްކަވާފަ. އެގޮތުން މި ތަރައްގީގެ ކަންކަން ބައްޓަން ކުރުމުގަ އެންމެ ބޮޑަށް އިސްކަން ދޭނީ ރައްޔިތުން ބޭނުންވާ ކަންކަން ފުރިހަމަ ކޮށްދިނުމަށް ކަމަށް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. ދެން މި ސަރުކާރަށް އެއް އަހަރު ވެގެން ދިޔަ އިރުގަ މި ނިމިގެންދާ އެއް އަހަރު މި ބަޖެޓަކީ މި ކުރީގެ ސަރުކާރުން ފާސްކޮށްފަވާ ބަޖެޓަކަށް ވުމާ އެކީގަ ސަރުކާރުން ކުރަން ކަނޑައަޅާފަވާ މުހިންމު ކަންކަން ރައްޔިތުންނާ ހަމަޔަށް ކޮށްދިނުމުގަ ބަޖެޓްގަ މި ނިމުނު އެއް އަހަރުގެ ތެރޭގަ ހަމަ ކޮންމެސް ވަރެއްގެ ދަތިކަމެއް ހުރިކަން އެމަނިކުފާނު ވަނީ ފާހަގަ ކުރައްވާފަ. އެހެންނަމަވެސް މި އަންނަ އަހަރުން ފެށިގެން މި ސަރުކާރުން ރައްޔިތުންނަށް ކޮށްދެއްވަން ކަނޑައަޅާފަވާ މުހިންމު ކަންކަން ބާރު ދުވެލީގަ ކުރިއަށް ދާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. އެގޮތުން ކުރިއަށް އޮތް ދެ އަހަރު ވެގެން ދާނީ ތަރައްގީގެ ދާއިރާއިން ހަމަ ރާއްޖެއަށް އިންގިލާބީ ބަދަލުތަކެއް ގެންނާނެ. އަދި މި ސަރުކާރުން ރައްޔިތުންނަށް ވެފަވާ ވައުދުތައް ފުއްދުމުގަ ހަމަ މި ނަތީޖާ ނެރޭނެ ދެ އަހަރުގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ފާހަގަ ކުރައްވާފަ. ދެން އެރޭގެ ޖަލްސާގަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވަރަށް ބޮޑަށް ވެސް މި ސަރުކާރުގެ ތަރައްގީގެ ކަންކަން ކުރިއަށް ގެންދިއުމުގަ އިސްކަން ދޭނެ ގޮތުގެ މި ތާވަލެއް ވެސް ހިއްސާ ކުރައްވާފަ. އެގޮތުން މި އަންނަ އަހަރު އެންމެ ބޮޑަށް އިސްކަން ދޭނީ ބޯހިޔާވަހިކަމުގެ ކަންކަމަށް ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. އެގޮތުން މި ބޯހިޔާވަހިކަމަށް ބަޖެޓްގަ 1.5 ބިލިއަން ރުފިޔާ މި އެކިއެކި މަޝްރޫއުތަކަށް ކަނޑައަޅާފަ ވާކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހިއްސާ ކުރައްވާފަ. ދެން މި ބޯހިޔާވަހިކަމުގެ އިތުރުން ދެން އެންމެ ބޮޑަށް އަންނަ އަހަރު އިސްކަން ދޭނީ ތައުލީމީ ދާއިރާއަކަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ފާހަގަ ކުރައްވާފަ. ދެން އިއްޔެގަ އަޅުމެންނަށް ފެނިގެން ދިޔަ މި ރައީސުލްޖުމްހޫރިއްޔާ ތިން ރަށަކަށް ޒިޔާރަތް ކުރެއްވިއިރު، މި ރަށްރަށުގެ ކައުންސިލްގެ ފަރާތުން ހަމަ ވަރަށް ބޮޑަށް ވެސް މި ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާ ކުރެއްވި ކަންބޮޑުވުމެއް މި އެ ރަށްރަށުގެ ސްކޫލްތަކުގެ ޖާގައިގެ ދަތިކަން، ސްކޫލްތަކަށް އިތުރު ޖާގަ ބޭނުންވާކަން. އެހެންވުމުގެ ސަބަބުން މި އަންނަ އަހަރު މި އިސްކަންދޭ މަޝްރޫއުތަކުގެ ހަމަ ދެވަނައިގަ މިއޮތީ ތައުލީމީ ދާއިރާކަން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ މި ފާހަގަ ކުރައްވާފަ. އެގޮތުން ސްކޫލްތަކުގެ އުމްރާނީ ތަރައްގީގެ މަސައްކަތްތައް އަންނަ އަހަރު ކުރިއަށް ގެންދާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަ ކުރެއްވި. މީގެ އިތުރުން ވެސް މި ތިންވަނައަށް ސިއްހީ ދާއިރާއިން އިސްކަން ދީގެން ސިއްހީ ދާއިރާއިން މި ބޭނުންވާ ކަންކަން ފުއްދުމަށްޓަކާ އަންނަ އަހަރު ހާއްސަ އިސްކަމެއް ދެއްވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. ދެން މިއަށްފަހުގަ ފެނާ ނަރުދަމާގެ މަޝްރޫއުތައް އަދި ފެނާ ނަރުދަމާގެ މަޝްރޫއުތައް ނިމިފަ ހުރި ރަށްރަށުގަ މަގު ހެދުމުގެ މަސައްކަތްތައް އަދި އޭގެ އިތުރުން ކުޅިވަރާ އިޖްތިމާއީ އެހެނިހެން މަޝްރޫއުތަކަށް އިސްކަން ދީގެން އަންނަ އަހަރު ވެގެން ދާނީ ރައްޔިތުންނަށް ހަމަ މި ސަރުކާރުން ފުއްދާފަވާ މަޝްރޫއުތައް ފެށިގެން ދާނެ އަހަރެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ފާހަގަ ކުރައްވާފަ. މިއާ އެކީގަ ހަމަ ރާއްޖޭގެ މި އިމާރާތްކުރުމުގެ ސިނާއަތަށް ވެސް އަންނަ އަހަރު މި ހުރިހާ މަޝްރޫއުތަކެއް ފެށިގެން ދިއުމާ އެކީގަ ވަރަށް ބޮޑު ކުރިއެރުމެއް އަންނާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. ދެން ރޭގަ މަތިވެރީގަ ބޭއްވި މި ޖަލްސާގަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ މަތިވެރީގެ ރައްޔިތުންނަށް ހަމަ މި ވަރަށް އުފާވެރި ހަބަރެއް ދެއްވާފަ. އެގޮތުން މަތިވެރީގަ އެއާޕޯޓެއް ތަރައްގީ ކުރުމުގެ މަސައްކަތް އަންނަ އަހަރު ފައްޓަވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. އެމަނިކުފާނު ވިދާޅުވީ، އެންމެ އިސްކަމެއް ދެއްވާނީ ހަމަ ކުރިން ވެސް އަޅުގަނޑު މި ފާހަގަކުރިހެން، ތާވަލް ކުރެވިގެން މި ރައްޔިތުން އެންމެ ބޭނުންވާ ކަންކަން ކުރިއަށް ގެންދިއުމަށް ކަން މިވަނީ ފާހަގަކުރައްވާފަ. ކުރިއަށް އޮތް ދެ އަހަރުގެ ތެރޭގަ މި އެ ކަންކަމަށް އިސްކަން ދީގެން އެންމެ މުހިއްމު މަޝްރޫއުތައް ފެށިގެން ނިމިގެން ދާތަން ރައްޔިތުންނަށް ފެންނާނެ ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. ދެން މަތިވެރިއަކީ މި ވަރަށް ބޮޑަށް ވެސް މި ރަށު ފަތުރުވެރިކަން ފުޅާވެފަވާ ރަށަކަށް ވުމާ އެކީގަ، އެއާޕޯޓް ތަރައްގީ ކުރުމަށް މި ނިންމެވީ އަލިފްއަލިފް އަތޮޅަކީ ގިނަ އަދަދެއްގެ ރިސޯޓްތަކެއް ހިންގާ އަދި ފަތުރުވެރިކަން ވަރަށް ބޮޑަށް ވެސް ތަރައްގީވެ، ފަތުރުވެރިކަމުން ލިބޭ އާމްދަނީ ވަރަށް ބޮޑަށް ވެސް އިތުރުވެފަވާ އަތޮޅަކަށް ވުމާ އެކީގަ ކަން މިވަނީ ފާހަގަ ކޮށްފަ. ދެން މަތިވެރީގަ މިވަގުތު ވެސް އަޅުމެން ބަލާލާއިރުގަ މި 18 ގެސްޓް ހައުސްއެއް ހިންގަމުން އެބަދޭ. މަތިވެރީގެ އިތުރުން ހަމަ އެއަތޮޅުގެ އެހެން ރަށްރަށް ހާއްސަ ގޮތެއްގަ އިއްޔެ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން ތޮއްޑޫއަކީ ވެސް ވަރަށް ބޮޑަށް ފަތުރުވެރިކަން ތަރައްގީވެފަވާ ރަށެއް. އެހެންވީމަ، މި ކަންކަމަށް އިސްކަން ދީގެން އަންނަ އަހަރު މި މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ގާފަރަށް ވަޑައިގަތުމުގެ އެންމެ ފަހުގެ ތައްޔާރީތައް ގެނެސްދިނުމަށްޓަކާ އަނެއްކާވެސް މުއާޒާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަތޮޅުތަކަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން ކުރިން ވެސް އިޝާރާތް ގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު މި ވަޑައިގަންނަވަނީ ފުރަތަމަ މަންޒިލެއް ގޮތުގަ މާލެ އަތޮޅު ގާފަރަށް. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ އަރިއަތޮޅު އުތުރުބުރީ އަދި މާލެ އަތޮޅުގެ ބައެއް ރަށްރަށަށް ކުރައްވާ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގެ ތެރެއިން އިއްޔެ ވަނީ އަރިއަތޮޅު އުތުރުބުރީގެ ތިން ރަށަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންފަ. އެއީ ތޮއްޑޫ، ރަސްދޫ އަދި މަތިވެރި. އެ ރަށްރަށަށް ވަޑައިގެން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ކައުންސިލްތަކާ، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ އަދި ރައްޔިތުންނާ ބައްދަލު ކުރައްވާފަ. މީގެއިތުރުން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިއަދުވެސް ތިން ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވޭ. އެއީ މާލެ އަތޮޅުގެ ތިން ރަށް. މިގޮތުން މިއަދު އެންމެ ފުރަތަމަ މަންޒިލެއް ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ވަޑައިގަންނަވަނީ މާލެ އަތޮޅު ގާފަރަށް. އެއަށްފަހު ދެން ވަޑައިގަންނަވާނީ ހުރާ އަދި ހިންމަފުއްޓަށް. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ އެންމެ މުހިއްމު ބޭނުމަކީ ކައުންސިލްތަކާ އަދި ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުން. އެއީ ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ކުރަމުން އަންނަ މަސައްކަތްތަކާ ގުޅޭގޮތުން މައުލޫމާތު އޮޅުން ފިލުއްވާ، ކައުންސިލްތަކަށް ދިމާވާ ދަތިތަކުން ސަރުކާރުގެ ތެރެއިން ހައްލު ހޯދެވޭނެ ގޮތްތަކާ ގުޅޭގޮތުން މަޝްވަރާ ކުރެއްވުން. އަދި މިހާތަނަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ޖުމްލަ 180 ގާތްކުރާ އަދަދަކަށް ކައުންސިލްތަކާ ބައްދަލު ކުރައްވާފަ. އަދި ކައުންސިލްތަކާ ބައްދަލު ކުރައްވާ ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ކުރަމުން އަންނަ މަސައްކަތްތައް ޚާއްޞަ ގޮތެއްގަ ސަރުކާރުގެ ސިޔާސަތުގެ ތެރޭގަ އެކަންކަން ތަންފީޒު ކުރެވޭ ގޮތުގެ ތަފްސީލްތައް ކައުންސިލްތަކާ ހިއްސާ ކުރައްވަމުން ގެންދަވާ. އަދި މާލެ ސަރަހައްދަށް ބަލާލާއިރުގަ މާލެ ސަރަހައްދުގެ މިހާތަނަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންފަ ނުވާ ބައެއް ރަށްރަށަށް މި ދަތުރުފުޅުގެ ތެރެއިން ވަޑައިގަތުމުގެ އިސްކަން ދޭ ތަރުތީބުން މިއަދު ގާފަރަށް މި ވަޑައިގަންނަވަނީ. މިގޮތުން ގާފަރުގެ ގާފަރު ކައުންސިލާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ބައްދަލު ކުރައްވާނެ. މީގެއިތުރުން މިރަށުގަ މިއަތޮޅުގެ ކާށިދޫ ކައުންސިލާ ވެސް ބައްދަލު ކުރައްވާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅު މިއަދު ނިންމަވާލައްވާނެ. އަދި ރައީސްގެ މި ދަތުރުފުޅުތަކުގެ ތެރޭ މިހާތަނަށް ހިއްސާ ކުރައްވާފައިވާ ބައެއް ވާހަކަފުޅުތަކާ ބަލާލާއިރުގަ، ރައީސްގެ ވާހަކަފުޅުގަ ވަނީ އަންނަ އަހަރު ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތަރައްގީގެ އެކި މަޝްރޫއުތައް ފެށޭނެ ކަމުގެ ޔަގީންކަން ދެއްވާފަ. މިގޮތުން ޖެނުއަރީ މަހުން ފެށިގެން އެކި ސަރަހައްދުތަކުގަ އުމްރާނީ ގޮތުން ކުރިއަށް ގެންދާ އެކި އެކި މަސައްކަތްތަކުގެ އަމަލީ މަސައްކަތް ފެށި ކުރިއަށް ދާތަން ރައްޔިތުންނަށް ފެންނާނެ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ގާފަރަށް ފައިބާ ވަޑައިގަންނަވާނެ. އެމަނިކުފާނުގެ އަރިހުގަ ދައުލަތުގެ ބައެއް ވަޒީރުން ވެސް މި ދަތުރުފުޅުގަ ބައިވެރިވަޑައިގަންނަވާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރަށްރަށަށް ވަޑައިގެން ޚާއްޞަ ގޮތަކަށް މިހާތަނަށް އެމަނިކުފާނު ހިއްސާ ކުރައްވާފައިވާ ބައެއް ވާހަކަފުޅުތަކަށް ބަލާލާއިރުގަ، ރައީސް ވަނީ ލާމަރުކަޒީ ނިޒާމު އިތުރަށް ހަރުދަނާ ކުރެއްވުމަށްޓަކާ ކުރައްވާ މަސައްކަތްތަކާ ގުޅޭގޮތުން ވެސް މައުލޫމާތު ހިއްސާ ކުރައްވާފަ. މިގޮތުން ސީދާ ރައްޔިތުންނަށް އެ ބާރުވެރިކަން ދިނުމަށްޓަކާ ކުރައްވާ މަސައްކަތްތައް ފާހަގަކޮށްލެވޭ. އަދި މާ ސަރުކާރުގެ ދައުލަތުގެ ހުރިހާ ބާރުތަކެއް އޮތުމުގެ ބަދަލުގަ، ކައުންސިލްތައް ބާރުވެރި ކުރުވައިގެން ކައުންސިލްތައް މެދުވެރިކޮށް ރައްޔިތުންނަށް ބޭނުންވާ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރައްވާ މަސައްކަތް އެމަނިކުފާނު ވަނީ ހިއްސާ ކުރައްވާފަ. އަދި މިގޮތުން، އެކި އެކި ސިނާއަތްތަކުން، ސަރުކާރުގެ ކޮންޓްރޯލް ދޫކޮށްލުމަށް ފަހުގަ ހުރިހާ ވެސް ބާރުވެރިކަމެއް ރައްޔިތުންނަށް އަދި އެ ސިނާއަތްތަކުގެ މަސައްކަތް ކުރާ ފަރާތްތަކަށް ދޭ ގޮތަށް ވަނީ ކަނޑައަޅުއްވާފަ. އަދި، ކުރިން އިޝާރާތްކުރި ގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ، މާލެ އަތޮޅު ގާފަރަށް ފައިބާ ވަޑައިގަންނަވާނެ. އަދި، ގާފަރަށް ބަލާލާއިރުގަ މީ މަސްވެރި ރަށެއްގެ ގޮތުގަ މި ފާހަގަވަނީ. މަސްވެރިކަމުގެ ސިނާއަތަކީ ސަރުކާރުގެ ވަރަށް ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދެއްވާ އެއް ސިނާއަތް. މި ސިނާއަތް ތަރައްގީ ކުރުމަށްޓަކާ، މުހިއްމު މަސައްކަތްތަކެއް ކުރައްވަމުން ގެންދަވާ. މިގޮތުން ރާއްޖޭގެ ކަންކޮޅުތަކުގަ އައިސް ޕްލާންޓްތައް ގާއިމް ކުރުމާ އަދި މަސްވެރިކަމުގެ ފެސިލިޓީތައް އިތުރަށް ތަރައްގީ ކުރުން ހިމެނޭ. ސަރުކާރުން އަމާޒު ހިފާފަ ވަނީ، 3 އަހަރު ދުވަހުގެ ތެރޭގަ މަސްވެރިކަމުގެ ސިނާއަތުގަ ހުރި މައްސަލަތަކަށް ހައްލު ހޯދާދިނުން، ޖުމްލަ ހައްލެއް ގެނެސްދިނުން. އެކަމަށްޓަކާ ރާއްޖޭގެ ކަންކޮޅުތަކުގަ އެކި ފެސިލިޓީތައް ގާއިމް ކުރުމުގެ މަސައްކަތް ދަނީ ކުރަމުން. އަދި މަސްވެރިންނަށް ބޭނުންވާ އެހެނިހެން ޚިދުމަތްތައް ނުވަތަ މަސްވެރިންނަށް ބޭނުންވާ ވަސީލަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ ވެސް މުހިއްމު މަސައްކަތްތަކެއް ކުރައްވަމުން ގެންދަވާ. އެގޮތުން، މަސް އޮޑިދޯނި ފަހަރުގަ މަސް ފިނިކުރެވޭނެ ނިޒާމް އަދި އާރްއެސްޑަބްލިއު ނިޒާމް ގާއިމް ކުރުމަށްޓަކާ، ކުރަމުން އަންނަ މަސައްކަތް. މީގެ ކުރިން މި ނިޒާމް ގާއިމް ކުރުމަކީ ވެސް ވަރަށް ބޮޑަށް ދަތި ކަމަކަށް ވެފަ އޮންނަނީ. ސަބަބަކީ އެއީ، އަގުބޮޑު ނިޒާމަކަށް ވުން. އަދި ސަރުކާރުން ދޫކުރާ ލޯން ފެސިލިޓީގެ ވެސް ވަރަށް ބޮޑު އިންޓްރެސްޓް ރޭޓެއް އެކަމަށް ނަގަމުން ދިޔަ ދިޔުން. އެނަމެސް އަދި ސަރުކާރަށް މިވަނީ އަތްފޯރާ ފަށަށް އެ ޚިދުމަތް ގެންނަވާފަ. އަދި މާލީ ގޮތުން ވަރަށް ބޮޑު ލުޔެއް ގެނެސްދީފައިވާކަން ފާހަގަކޮށްލެވޭ. ވުމާއެކީގަ އޮޑިދޯނި ފަހަރުގަ އާރްއެސްޑަބްލިއު ނުވަތަ މަސް ފިނިކުރެވޭނެ ނިޒާމު މިހާރު ފަސޭހައިން ގާއިމް ކުރެވޭނެ އިންތިޒާމް ހަމަޖެހިފައި ވުމާއެކީގަ މިހާރު ވަނީ ބައެއް މަސްވެރިންނަށް އެ ފުރުސަތު ވެސް ފަހިކޮށްދީފަ. އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މާލެ އަތޮޅުގެ ބައެއް ރަށްރަށަށް ކުރައްވާ ދަތުރުފުޅުގެ ކަވަރޭޖު. ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ތިން ރަށަކަށް ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. އެއީ މާލެ އަތޮޅު ގާފަރު، ހުރާ އަދި ހިންމަފުށި. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ ގާފަރަށް ފައިބާ ވަޑައިގަންނަވާފަ. މިއާ އެކީގަ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ސަރަހައްދުގަ ތިބި ރައްޔިތުންނާ އެމަނިކުފާނު ސަލާން ކުރެއްވުމުން މި ގެންދަވަނީ. އަދި ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން މި ސަރަހައްދުގަ އެބަތިބި. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ކުރައްވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން މިއަދު ގާފަރަށް މިހާރު ވަޑައިގެންފައިވާއިރުގަ، ކުރިން އިޝާރާތްކުރި ގޮތަށް ގާފަރުން ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް ހޫނު މަރުޙަބާއެއް މިދަނީ ދަންނަވަމުން. ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ވަނީ ބަނދަރުގެ މި ސަރަހައްދަށް އެއްވެފަ. އަދި ރައީސް މިހާތަނަށް ދައްކާފައިވާ ވާހަކަފުޅު ބަލާލާއިރުގަ، މިއަންނަ އަހަރާ އަދި އޭގެ އަނެއް އަހަރު ޕްލޭންކޮށްފަ ވަނީ ރާއްޖޭގަ ވަރަށް ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދިއުމަށްޓަކާ މުޅި ރާއްޖޭގަ ހުރިހާ ރަށެއްގަ އަދި ކުޑަ ރަށެއް އަދި އެއްވެސް ކުޑަ ރަށެއްވެސް ބާކީ ނުކޮށް އަދި އެންމެ ބޮޑު ރަށްވެސް ހަމަ އޭގެ ތެރޭގަ ހިމެނޭ ގޮތަށް ހުރިހާ ރަށަކަށް ވެފަ ހުރި އުމްރާނީ ތަރައްގީގެ، އިޖްތިމާޢީ ތަރައްގީގެ އަދި އިޤްތިޞާދީ ތަރައްގީގެ ދާއިރާތަކުން ވެފަ ހުރި ވައުދުތަކުގަ ހިމެނޭ މަޝްރޫއުތައް އަމަލީ ގޮތުން ފެށުމަށް ނިންމާފައިވާ ކަމަށް. އެހެންކަމުން ޖެނުއަރީ މަހުން ފެށިގެން ރާއްޖޭގަ ފެނިގެން ދާނީ އަހަރު ތެރެއަށް ބަހާލެވިގެން އެކި ރަށްރަށުގަ އެކި މަޝްރޫއުތައް ހިނގާ ތަން ކަމަށް. ހަމަ އެގޮތުން އެމަނިކުފާނު މި ވަޑައިގަންނަވާ ރަށްރަށުގަ ވެސް އެ މަސައްކަތްތައް ހިނގާނެ ކަމަށް. އަދި ރައީސް ދެއްވި ޔަގީންކަމަކީ އެންމެ މުހިންމު އެއް މަޝްރޫއަކީ ތަރައްގީގެ ގޮތުން ބަނދަރު މަޝްރޫއު، ބަނދަރުތައް ތަރައްގީ ކުރުމާ އަދި ރަށްރަށުގަ ބޭނުންވާ އެހެން މި މަގުތައް ތަރައްގީ ކުރުމާ އަދި އެނޫން ވެސް މުހިންމު ކަންކަން. އެހެންކަމުން ރައްޔިތުން ބޭނުންވާ ގޮތަށް އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާނެ ކަމަށް ވިދާޅުވި. ކޮންމެ މަޝްރޫއެއް ލިސްޓު އެމަނިކުފާނު ވައުދުވެވަޑައިގެންފައިވާ ގޮތަށް އެ ގޮތުގަ ފުރިހަމަ ކޮށްދެއްވާނެ ކަމުގަ ވަނީ ވިދާޅުވެފަ. އަދި މިކުރިން އިޝާރާތް ކުރި ގޮތަށް މި ރަށަކީ މަސްވެރި ރަށެއް. މަސްވެރިކަމަށް ދޭ އިސްކަން އިރާދަކުރެއްވިއްޔާ، ކުރިއަށް އޮތްތަނުގަ ވަރަށް ބޮޑަށް ރައްޔިތުންނަށް ފެންނާނެ ކަމަށް ރައީސް ވަނީ ވިދާޅުވެފަ. ނިމިގެންދާ އަހަރު އެންމެ ބޮޑަށް ކަންކަން ނުކުރެވި އޮތީ ނުވަތަ ދަތިކަމަކީ ބަޖެޓުގެ ދަތިކަންކަން ރައީސް ފާހަގަކުރައްވާ. ރާއްޖެ ބަނގުރޫޓު ކުރުމަށް ބައެއް ފަރާތްތަކުން މަސައްކަތް ކުރި ނަމަވެސް، އެކަން ކާމިޔާބު ވިޔަ ނުދީ ރާއްޖޭގެ އިޤްތިޞާދު ހަރުދަނާ ކުރުމަށް ކުރެވުނު މަސައްކަތްތައް ރައީސް ވަނީ ތަފްސީލް ކޮށްދެއްވާފަ. 2023 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގަ އޭރުގަ އޮތް ވެރިކަން ބަދަލުވުމުގެ ކުޑަ ދުވަސްކޮޅެއް ކުރިން އައިއެމްއެފުން ނެރުނު ރިޕޯޓެއްގަ ރާއްޖެ އޮތީ ބަނގުރޫޓުވާ ހިސާބުގަ ކަމަށް ބަޔާންކޮށްފަ އޮތް ކަމަށް. އެހެންކަމުން އެ ހިސާބަށް އިޤްތިޞާދު ސަލާމަތްކޮށް، ސަލާމަތުގެ އައްސޭރިއަށް ގެންދިއުން އެއީ މި އަހަރު ކުރެވުނު އެންމެ މުހިއްމު ކަންކަމުގެ ކަމުގަ ރައީސް ވަނީ ސިފަކުރައްވާފަ. ޑިފޯލްޓް ނުވެ ގައުމު ސަލާމަތްކޮށް، އިޤްތިޞާދު ސަލާމަތްކޮށް އަދި ހާއްސަ ގޮތެއްގަ މި އުމްރާނީ ކަންކަމަށްވުރެން ބޮޑަށް މާލީ ގޮތުން ދިމާވި ދަތިތައް ހައްލުކުރުމަށްޓަކާ ކުރައްވަން ޖެހިވަޑައިގެންނެވި މަސައްކަތްތައް ގިނަކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. މިގޮތުން އެ ގާއިމް ކުރެވުނު ބިންގަލުގެ މަތީގަ ފައިސާ ޗާޕު ނުކޮށް، އެމަނިކުފާނު ވީ ވައުދާ އެއްގޮތަށް އެ ގާއިމް ކުރި ބިންގަލުގެ މަތީގަ އިޤްތިޞާދު ކުރިއަރައިގެން ދާނެ ކަމަށް ޓޫރިޒަމްގެ ދާއިރާއާ މަސްވެރިކަމުގެ ދާއިރާ އަދި އެނޫންވެސް އެހެން ސިނާއަތްތައްވެސް އެގޮތުގަ ކުރިއަށް ދާނެ ކަމަށް. ރައީސް ވަނީ ލޯކަލް ޓޫރިޒަމް ވެސް ރަށުގަ ކުރިއެރުވަން ބޭނުންވާ ކަމަށް ވިދާޅުވެފަ. އަދި މަސްވެރިކަމާ އަދި އެނޫންވެސް ދާއިރާތައް ކުރިއެރުވަން ބޭނުންވާ ކަމަށް ވިދާޅުވެފަ. ލޯކަލް ޓޫރިޒަމްގެ ދާއިރާ ކުރިއަރައިގެން ގެންދާއިރުގަ އިއާދަކުރަނިވި ހަކަތަ، ސޯލާ ޕަވާ މިފަދަ ދާއިރާތަކުން އިންވެސްޓްކޮށްގެން މި މަޝްރޫއުތައް ކުރިއަށް ތަރައްގީވެގެން ދާން ބޭނުންފުޅުވާ ކަމުގަ ވަނީ ވިދާޅުވެފަ. އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މާލެ އަތޮޅު ގާފަރަށް ވަޑައިގަތުން. ރައީސުލްޖުމްހޫރިއްޔާ ގާފަރަށް ވަޑައިގަތުމުން ވަނީ ވަރަށް ހޫނު މަރުޙަބާއެއް ރައްޔިތުންގެ ފަރާތުން ދަންނަވާފަ. ކުރިއަށް އޮތީ ކައުންސިލް ބައްދަލުކުރެއްވުމާ އަދި ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން. ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެވޭނެ ވާހަކަ ދަންނަވަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ މުއާޒް. އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ގާފަރަށް ވަޑައިގަތުމުން އެ ރަށުން އެމަނިކުފާނަށް ދެންނެވި މަރުޙަބާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މުއާޒް އެ ފާހަގަކުރެއްވިހެން މި އެ ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ ބައްދަލުކުރައްވާނެ. އަދި މީގެ އިތުރުން ގާފަރުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އަޅުމެން ހަމަ އެ ބައްދަލުކުރެއްވުން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ ހަމަ މި ރައްޔިތުންނާ ގާތަށް ޒިޔާރަތްކޮށް، ރައްޔިތުންގެ މި ހުރި ކަންބޮޑުވުންތައް އަޑުއައްސަވާ އެ ކަންކަމަށް ހައްލު ގެނެސްދިނުމަށް ހަމަ މަސައްކަތް ކުރެއްވުމަށްޓަކާ އެމަނިކުފާނު ފައްޓަވާފަވާ ދަތުރުފުޅެއް. އެގޮތުން މިހާތަނަށް އެމަނިކުފާނު 170އަށްވުރެ ގިނަ ކައުންސިލާ މިވަނީ ބައްދަލުކުރައްވާ އެ ކައުންސިލްތަކުގެ ކަންބޮޑުވުންތައް އޮޅުން ފިލުވާފަ. ދެން މި ދަތުރުފުޅުގެ ތެރެއިން އަޅުމެންނަށް ފެނިގެންދޭ ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ރައްޔިތުންނަށް މި ހުރި ދަތިތައް ހައްލުކޮށްދެވުމަށްޓަކާ ހަމަ މި ކޮށްދެއްވާނެ މަސައްކަތްތަކުގެ އެންމެ ފަހުގެ ތަފްސީލް ހިއްސާކުރަމުން ދާތަން އަދި ރައްޔިތުންނަށް ވަރަށް އުފާވެރި ހަބަރުތަކެއް ވެސް އެމަނިކުފާނުގެ މި ދަތުރުފުޅުން ދަނީ ދެއްވަމުން. އެގޮތުން ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ މިވަނީ މިދިޔަ ރަމްޟާން މަހެކޭ އެއްފަދައިން ހަމަ މި ރަމްޟާން މަހު ވެސް ފެނާ ކަރަންޓު ބިލުން ރައްޔިތުންނަށް ޑިސްކައުންޓް ލިބިގެން ދާނެ ކަމަށް. ދެން އަޅުމެންނަށް ފެނިގެން ދިޔަ މިދިޔަ އަހަރަކީ މި ފުރަތަމަ ފަހަރަށް މިގޮތަށް ރަމްޟާން މަހުގަ ހަމަ ފެނާ ކަރަންޓު ބިލުން ޑިސްކައުންޓް ސަރުކާރުން ދެއްވި ފަހަރުކަން. ދެން އާއްމު ގޮތެއްގަ ވެސް ހަމަ ރަމްޟާން މަހަކީ ފެނާ ކަރަންޓު ބިލް ވަރަށް ބޮޑަށް ވެސް މި އިތުރުވެގެންދާ މަހެއް. މީގެ އިތުރުން ވެސް ހަމަ ރަމްޟާން މަހު ރައްޔިތުންނަށް އިތުރު އިނާޔަތްތައް ދެއްވާނެކަން ވެސް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި އެކިއެކި ދައްކަވާ ވާހަކަފުޅުތަކުގަ ހަމަ މި ދަނީ އިއުލާން ކުރައްވަމުން. އަދި ރޭގަ މި ރައީސުލްޖުމްހޫރިއްޔާ މި ވަނީ މި މަތިވެރީގަ މި ހާއްސަ ޖަލްސާއެއް ބާއްވާފަ. ދެން އެގޮތުން މި އަންނަ އަހަރު މި އަލަށް ފަށާ މަޝްރޫއުތަކުގެ ތެރޭގަ ހަމަ މި މަތިވެރީގަ އެއާޕޯޓެއް އަޅުއްވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ވަނީ ވިދާޅުވެފަ. ދެން މީގެ އިތުރުން ވެސް ރައްޔިތުންނާ ގުޅުންހުރި މި އެކިއެކި ވާހަކަތަކަށް އަޅުމެން ބަލާ މިހާ ހިސާބުން ބަލާލާނަން. އަޅުގަނޑުމެން އިސްލާހު ކުރީ ފަސް މާއްދާއެއް. އެއީ އޭގެ ތެރޭގަ މިއޮތީ ރާއްޖޭގެ ސަރަހައްދާ ބެހޭ މާއްދާއަށް ގެނައި އިސްލާހަކާ، އަދި ބޭރުގެ އެއްވެސް ފަރާތަކުން ރާއްޖޭގަ މި އަސްކަރީ ބޭނުމަށް ތިބެވުމާ ބެހޭ ގޮތުން ގާނޫނުއަސާސީގަ އޮންނަ މާއްދާތައް އިސްލާހު ކުރުމަށް އަދި ރާއްޖޭގަ އަދި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ކަމުގެ މާއްދާއާ ބެހޭ އިސްލާހަށް އަދި ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓަކަށް ގޮސްގެން އިސްލާހު، ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓު ނެގުމާ ބެހޭ ގޮތުން އޮންނަ މާއްދާ ގެނައި އިސްލާހު އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މަސްއޫލިއްޔަތުތަކާ ބެހޭ ގޮތުން ބަޔާންކޮށްފައިވާ މާއްދާތަކަށް ގެނައި އިސްލާހު. އާދެ، މީގެ ތެރެއިން މިހާރު އަޅުގަނޑުމެން އަޑުއިވެނީ ހަމައެކަނި ރައްޔިތު މަޖިލީހުގެ މެމްބަރުންގެ ޝަރުތުތައް ނޫނީ މެމްބަރުކަމާ ބެހޭ މާއްދާއަށް ގެނައި އިސްލާހުގެ ވާހަކަ އެކަނި. ދެން މިހިރަ އެއްވެސް ކަމެއްގެ ވާހަކަ ނުދައްކައެއް ނޫންތޯ؟ އާދެ، ގާނޫނު އަސާސީއަށް މި ގެނައި އިސްލާހުތަކަކީ ހަމަ ރައްޔިތުންގެ އަތަށް ބާރުތައް ދިނުމުގެ ގޮތުން ގެނައި އިސްލާހުތަކެއްކަން ހަމަ ރޭގެ ޖަލްސާގަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ފާހަގަކުރައްވާފަ. ދެން ދެންމެ ރައީސް ވިދާޅުވި ގޮތަށް ހަމަ މި ގެނައި ފަސް އިސްލާހުގެ ތެރެއިން ހަމަ ގިނަ މި ދެއްކެނީ ރައްޔިތުންގެ މި މަޖިލީހުގެ މެމްބަރުންގެ ޝަރުތުތަކާ ގުޅޭގޮތުން މި ގެންނެވި އިސްލާހުތައްކަން ހަމަ ރައީސް މިވަނީ ފާހަގަކުރައްވާފަ. އެހެންނަމަވެސް ހަމަ ގާނޫނު އަސާސީއަށް މި ގެނައި އެހެން ބައެއް އިސްލާހުތަކަކީ ވެސް ހަމަ ރައްޔިތުންނާ ވަރަށް ބޮޑަށް ގުޅުން ހުރި، ރައްޔިތުންނަށް މީގެ ކުރިން ނުލިބޭ ގިނަ ބާރުތަކެއް ލިއްބައިދޭ އިސްލާހުތަކެއްކަން ރައީސް މިވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން މިހާ ހިސާބުން އަނެއްކާވެސް ރޭގެ ޖަލްސާގަ ރައީސް ދެއްކެވި ވާހަކަފުޅު އަޅުމެން ބަލާލާނަން. ގާނޫނުއަސާސީގެ ބޭނުމަކީ ދައުލަތުގެ ސިޔާދަތީ ބާރަށް އެ ބާރު ހިނގާ ސަރަހައްދު ކަނޑައެޅުން. ސިޔާދަތީ ބާރު، ސޮވްރެންޓީ، އަދި އެ ސަރަހައްދު ސޮވްރެންޓީ ހިނގާ ޓެރިޓަރީ ކަނޑައެޅިގެން ދިޔުން. ކަނޑައެޅުން އެއީ ގާނޫނުއަސާސީގެ އެންމެ މުހިންމު ބާރު، މަޤްޞަދު. ހަމައެއާއެކީގަ ރައްޔިތުންގެ ބާރުތަކަކީ، ރައްޔިތުންގެ ހައްގުތަކަކީ ކޮބައިކަން ބަޔާން ކުރެވިގެން ދާންޖެހޭ. އެއީ ގާނޫނުއަސާސީއެއްގެ އަނެއް ބޭނުމަކީ. ހަމައެއާއެކީގަ ރައްޔިތުންގެ ޒިންމާތަކަކީ ކޮބައިކަން ވެސް ކަނޑައެޅިގެން ދާން އެބަޖެހޭ ލިޔުމެއްގަ. އެހެންވީމަ އެއީ ގާނޫނުއަސާސީގެ ދެން އޮތް މަޤްޞަދަކީ. ދެން ހުރި ހުރިހާ ކަމެއް ދައުލަތުގަ ގާނޫނީ ވެރިކަމެއް ހިންގުމާ، ނިޒާމްތައް ރޭވިފަ އޮންނަ ގޮތް ތަރުތީބު ކުރުން އެއީ ގާނޫނުއަސާސީގެ ދެން އޮތް ޒިންމާ. އަދި ރޭގެ މި ޖަލްސާގަ ހަމަ ރައީސް ވަނީ ވަރަށް ބޮޑަށް ވެސް ސަރުކާރުން މި ގެނައި ގާނޫނު އަސާސީއަށް މި ގެނައި ފަސް އިސްލާހާ ގުޅޭގޮތުން ވަރަށް ތަފްސީލީ ގޮތެއްގަ ވާހަކަ ދައްކާފަ. އެގޮތުން މި ރައީސް ވަނީ ހާއްސަ ޕްރެޒެންޓޭޝަނަކާ އެކީގަ މި ގެނައި އިސްލާހުތަކުގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ ހަމަ ރައްޔިތުންނަށް ބާރުތައް ދީ މި ކަންކަން ފުރިހަމަ ކުރުންކަން ފާހަގަ ކުރައްވާފަ. ދެން ރައްޔިތުންގެ މި ރާއްޖޭގެ ގާނޫނު އަސާސީއަށް މި ގެނައި އިސްލާހާ އެކީގަ މި އީއީޒެޑްގެ މި ގާނޫނަށް މި ގެނައި އިސްލާހަކީ ވެސް ހަމަ މި ރާއްޖެއަށް އޭގެ ސަބަބުން ވަރަށް ބޮޑު މަންފާއެއް ކުރާނެ އިސްލާހުތަކެއްކަން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ހަމަ ރޭގެ ޖަލްސާގަ ވިދާޅުވެފަ. މިހާ ހިސާބުން އަނެއްކާވެސް އަޅުމެން ހަމަ ރައީސްގެ ވާހަކަފުޅަކަށް ބަލާލާނަން. އާދެ، ރާއްޖޭގެ ސަރަހައްދު މި މާއްދާ ގެނައި އިސްލާހު އަޅުގަނޑު ހަމަ ވަރަށް ސާފުކޮށް ދައްކާލަން ބޭނުންވޭ. އާދެ، ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވާ ޗާޓުގަ އެއޮތީ ރާއްޖޭގެ ސަރަހައްދާ ބެހޭގޮތުން ގާނޫނު އަސާސީއަށް މި ގެނައި އިސްލާހު ކިޔައިދީފަ. އާދެ، އެތެރެ ކަނޑު އެއީ ރަށްތަކާ ކައިރިން އޮންނަ ޓެރިޓަރީ، އެންމެ ކައިރި ބައުންޑްރީ. އެއާ އެކީގަ ދެން 12 ނޯޓިކަލް މޭލާ ހަމަޔަށް މިއަށް ކިޔަނީ ސަރަހައްދީ ކަނޑު. އަދި އޭގެ ބޭރަށް މި އޮންނަނީ 200 ނޯޓިކަލް މޭލާ ހަމަޔަށް ހާއްސަ އިޤްތިޞާދީ ސަރަހައްދު. އާދެ، މި ތިން ސަރަހައްދުގެ ތެރެއިން މިހާރު ގާނޫނު އަސާސީއަށް މި ގެނައި އިސްލާހުގެ މުހިއްމުކަން ރައްޔިތުން އަތަށް ބާރު ދާގޮތް އަޅުގަނޑު ކިޔައިދޭން މިއުޅެނީ. އާދެ، ގާނޫނު އަސާސީއަށް އިސްލާހު ގެނައުމުގެ ކުރިން ރާއްޖޭގެ ސަރަހައްދު އެކަނި މި އޮންނަނީ ރައްޔިތުން މަޖިލީހުގެ ވޯޓަކުން ކަނޑައަޅަން. ރައްޔިތުން މަޖިލީހުގެ ވޯޓަކުން ކަނޑައަޅަން މި އޮންނަނީ ރާއްޖޭގެ މިދެންނެވި ގޮތަށް ސަރަހައްދީ ކަނޑު 12 ނޯޓިކަލް މޭލާ ހަމައިން އެކަނި. އެހެންނަމަސް މިހާރު އަޅުގަނޑުމެން ގާނޫނު އަސާސީގަ މި ލިޔުނީ ހާއްސަ އިޤްތިޞާދީ ސަރަހައްދުގެ ވާހަކަ ވެސް. ހާއްސަ އިޤްތިޞާދީ ސަރަހައްދަށް ބަދަލެއް ގެނެވޭނީ ވެސް ރައްޔިތުންގެ ވޯޓެއް، ރައްޔިތުން މަޖިލީހުގެ ވޯޓަކާ، ރައްޔިތުންގެ ފެންނަ ވޯޓަކާ ނަގައިގެންކަން. މީ ވަރަށް މުހިއްމު ކަމެއް. މިއޮންހާ ދުވަހު ރާއްޖޭގެ މިއޮތް ބޮޑު އިޤްތިޞާދީ ސަރަހައްދު ބަދަލު ކުރުމުގަ ނުޖެހޭ ރައްޔިތުންގެ އެއްވެސް ސޭއެއް އަހާކަށް. އެއްވެސް ވަރަކަށް ރައްޔިތުން ކައިރީގަ އަހާކަށް ނުޖެހޭނެ. ކުރީގަ ވިއްޔާ މަޖިލިހުގެ ތިންބައިކުޅަ ދެބައިގެ ވޯޓަކުން ރާއްޖޭގެ ސަރަހައްދު، މިދެންނެވި 12 ނޯޓިކަލް މޭލްގެ ސަރަހައްދު ބަދަލުކޮށްލެވޭ. އެހެންނަމަވެސް، އަޅުގަނޑު މިގެނައި ބަދަލުގަ މިހާރު އެންމެ އަކަ އިންޗިއެއް ވެސް ބަދަލު ކުރެވޭނީ ހަތަރުބައިކުޅަ ތިންބައިގެ އަޣުލަބިއްޔަތު. ކުރީގަ ޓޫ ތާޑް މެޖޯރިޓީ އެކަނި ބޭނުންވާނީ، މިހާރު ތްރީ ފޯތް، ހަތަރުބައިކުޅަ ތިންބައިގެ މެޖޯރިޓީގެ ވޯޓުން އެކަނި ސަރަހައްދު ބަދަލު ކުރެވޭނީ. އަދި ހަމަ އޭގެ އިތުރަށްވެސް ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓަކަށް ދާންޖެހޭ. ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓަކަށް އެބަ ދާންޖެހޭ. އެހެންވީމަ، ހަމައެކަނި މަޖިލިސް މެމްބަރުންނަކަށް މިހާރު ރާއްޖޭގެ ސަރަހައްދެއް ބަދަލެއް ނުކުރެވޭނެ. ރައްޔިތުން ގާތަށް ގޮސް 50 އިންސައްތައަށްވުރެ އިތުރަށް އެއްބޭފުޅަކު، އެއްރައްޔިތަކު މިހާރު މަޖިލިހުގެ އެންމެ ފަހުން ނެގި ވޯޓުގަ ވޯޓުލީ އަދަދަށް ބަލާފިޔާ، 143,332 ރައްޔިތުން ތިމަންނަމެންނަށް އެންމެ ރަނގަޅޭ ރާއްޖޭގެ ސަރަހައްދަށް ބަދަލު ގެނެޔަސް، އަދި ރާއްޖޭގެ ހާއްސަ އިޤްތިޞާދީ ސަރަހައްދަށް ބަދަލު ގެނެސް އެންމެ ރަނގަޅޭ ބުނެގެން ނޫނިއްޔާ، މި ދެ މަރުހަލާ ކަޑަތުކޮށްގެން ނޫނިއްޔާ މިހާރު ރާއްޖޭގެ ސަރަހައްދީ ކަނޑުވިޔަސް، ރާއްޖޭގެ އީއީޒެޑެއް ވެސް ބަދަލެއް ނުކުރެވޭނެ. އެހެންވީމަ، ކުރިންތޯ، ފަހުންތޯ، މިހާރުތޯ ރައްޔިތުންގެ ބާރުވެރިކަން ދިފާއު މި ކުރެވުނީ؟ އާދެ، ރައީސް ވިދާޅުވެފަ މިވަނީ މި ސަރުކާރުން ބޭނުންފުޅުވަނީ ރައްޔިތުން އެދޭ ކަންކަން އޮޅުންފިލުވާ، ރައްޔިތުން އެދޭ ގޮތަށް ކަންކަން ނިންމެވުމަށް ކަމަށް. އެގޮތުން ގާނޫނު އަސާސީއަށް މި ގެނައި އިސްލާހުތަކަކީ ވެސް ހަމަ ރައްޔިތުންގެ އަތަށް ބާރުތައް ދީ ރައްޔިތުން އެދޭ ގޮތަށް ކަންކަން ކުރުމަށްޓަކާ ގެނެވުނު އިސްލާހުތަކެއްކަން ރައީސް މިވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން މި އަސްކަރީ ބޭނުމަށް ބޭރުގެ ސިފައިން ތިބެވޭނީ މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަޣުލަބިއްޔަތުން ކަމަށް އޮތް އޮތުމުގެ ނާޖާއިޒް ފައިދާ މިހާތަނަށް އެކިއެކި ސަރުކާރުތަކުން ނަގަމުން އައިކަން ރައީސް ވަނީ ރޭގެ ޖަލްސާގަ ފާހަގަކުރައްވާފަ. އެގޮތުން އަސްކަރީ މަރުކަޒެއް ނުހަދާ، ރާއްޖޭގަ ބޭރުގެ ސިފައިންނަށް ތިބެވޭ ގޮތް މަޖިލީހުގެ ރުހުމަކާ ނުލާ ހަދާފަ ވާ ކަމަށާ، މިހާރު މި ސަރުކާރުން މި ގެނައި އިސްލާހަކީ އެކަން ވެސް ހުއްޓުވުމަށްޓަކާ ގެނައި އިސްލާހެއްކަން ރައީސް މިވަނީ ވިދާޅުވެފަ. އެގޮތުން މިހާރު މި ބޭރުގެ އެންމެ ސިފައިންގެ މީހަކަށް ވެސް ރާއްޖޭގަ މި ހުރެވެނީ ނޫނިޔާމު އޮޕަރޭޓް ކުރެވެނީ މަޖިލީހުގެ އަޣުލަބިއްޔަތުން ފާސްކޮށްގެން ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. މިހިސާބުން އަޅުމެން މި ރައީސްގެ ވާހަކަފުޅަކާ އަނެއްކާވެސް ބަލާލާނަން. އާދެ، ބޭރު ސިފައިން ތިބުމާ ބެހޭ ގޮތުން މި އޮންނަނީ ކިހިނެއްތޯ ގާނޫނު އަސާސީގަ ކުރިން ލިޔެފަ. ކުރިން އޮންނަ ގޮތުގަ ވިއްޔާމު، އަސްކަރީ ބޭނުމަކަށް ރާއްޖޭގަ ބޭރު ސިފައިން ތިބެވޭނީ، މަޖިލީހުގެ އަޣުލަބިއްޔަތުން ފާސްކޮށްގެން އޮންނަނީ. އެއީ އަސްކަރީ މަރުކަޒެއް ގާއިމް ކުރުން. އެހެންނަމަވެސް، މިހާރު މިދިޔަ ސަރުކާރުގަ އަޅުގަނޑުމެންނަށް އަދި އޭގެ ކުރިން ވެސް ފެނިފަ އޮތީ މީގެ ނާޖާއިޒް ފައިދާ ނެގިތަން. އަސްކަރީ މަރުކަޒެއް ނަހަދޭ، އެހެން ބޭރު ސިފައިންނަށް ތިބެވިދާނެ. މަޖިލީހަކަށް ވެސް ނުދޭ. އަސްކަރީ މަރުކަޒެއް ނަހަދާތީ މަޖިލީހަކަށް ނުދޭ. ނުގޮސް ބޭރު ސިފައިން މިތާ ތިބި. އެއީ ނޫންތޯ ވެފަ އޮތް ގޮތަކީ. އެހެންނަމަވެސް، މި ހަގީގަތް 2011 އިން ފެށިގެން މިތާ ބޭރުގެ އަސްކަރީ ސިފައިން ރާއްޖޭގަ ތިބި ތިބުން މިދިޔަ ރިޔާސީ އިންތިހާބުގަ ރައްޔިތުން ނިންމެވި އެގޮތަކަށް ތިމަންނަމެން ބޭނުމެއް ނޫނޭ، މިތާގެ އެންމެ ބޭރު މީހަކު ވެސް ހުރެގެން ނުވާނެ. މިހާރު މި ގާނޫނު އަސާސީއަށް ގެނައި އިސްލާހުގެ ނަތީޖާއަކަށް ވަނީ އެންމެ ބޭރު ސިފައިންގެ މީހެއް ވެސް، އެންމެ އަސްކަރީ ބޫޓަކަށް ވެސް ރާއްޖޭގަ ހަރަކާތްތެރިވެވޭނީ މަޖިލީހުން އަޣުލަބިއްޔަތު ހޯދައިގެންކަން. ކުރީގަ ވެއްޖާ މަރުކަޒެއް. މިހާރު އެންމެ މީހަކު ވެސް، އެންމެ މީހަކަށް ވެސް، އެންމެ ބޭރު ސިފައިންގެ މީހަކަސް މިތާގަ އޮޕަރޭޓް ކުރެވޭނީ ރައްޔިތުން މަޖިލީހުން އަޣުލަބިއްޔަތުން ފާސްކޮށްގެން. އެހެމަ ކުރީގަތޯ އަދި މިހާރުތޯ ކޮންގޮތެއްތޯ ރައްޔިތުންގެ ބާރުވެރިކަން މި ޔަގީންވެގެން ދަނީ އަސްކަރީ ސިފައިން މިތާ ތިބުމާ ބެހޭ ގޮތުން ވެސް. މިހާރު ރައްޔިތުންގެ ބާރުވެރިކަން ބޭރު ސިފައިން ތިބުމުގަ ވެސް ކުރީގަ އޮތް ގޮތަށްވުރެ، ކުރީގަ ވެއްޖިޔާ އަސްކަރީ ބޭސްއެއް، އަސްކަރީ މަރުކަޒެކޭ ބުނެފަ އޮންނާތީ، އޭގެ ނާޖާއިޒް ފައިދާ ނެގި 2011 އިން ފެށިގެން މިއަދާ ހަމަޔަށް އައިރު. މިހާރު ކޮންމެ މަރުކަޒެއްވެސް ނޫން، އެންމެ ސިފައިންގެ މީހަކަށްވެސް މިތާގަ އަސްކަރީ ބޭނުމެއްގަ ޓްރޭނިންއެއް ފިޔަވާ އެހެން ކަމެއް ގައިސް އޮޕަރޭޓް ކުރެވޭނީ ރައްޔިތުންގެ މަޖިލީހުން ފާސްކޮށްގެން. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން ގެނައި ދެވަނަ އިސްލާހު ގާނޫނު އަސާސީއަށް. ރައްޔިތުންގެ ބާރުވެރިކަން، ރައްޔިތުންގެ މައްޗަށް ރައްޔިތުން ހޮވާފަ މަންދޫބުން މެދުވެރިކޮށް އޮތީ ލިބިފަ. އާދެ، ރޭގެ ޖަލްސާގަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް ވެސް މި ގާނޫނު އަސާސީއަށް މި ގެންނެވި އިސްލާހުތަކާ ގުޅިގެން ވާހަކަ ދެއްކެވިއިރުގަ އެމަނިކުފާނު ވަރަށް ބޮޑަށް ވެސް ފާހަގަ ކުރައްވާފަ މި ވަނީ، އެމަނިކުފާނު އަބަދުވެސް މި މަސައްކަތް ކުރައްވަނީ ރައްޔިތުންގެ ފަޅީގަ ހުންނަވައިގެން، ރައްޔިތުންގެ ލާބަޔާ މަންފާއެއް ކަމަށް. އެގޮތުން މި ގެނެވުނު އިސްލާހުތަކުގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ ވެސް ހަމަ ރައްޔިތުންނަށް މި ބާރުތައް ދީ، ބައެއް ފަރާތްތަކުން މި ގާނޫނު އަސާސީގަ މިހުރި ކަންކަމުން ނަގަމުން އާ ނާޖާއިޒް ފައިދާތައް ހުއްޓުވާ، މީގެ ފުރިހަމަ މަންފާ ރައްޔިތުންނަށް ދިނުންކަން ހަމަ މިވަނީ ތަކުރާރުކޮށް ވިދާޅުވެފަ. އެގޮތުން މި ގެނެވުނު އިސްލާހުތަކަކީ ގައުމަށް ހަމަޖެހުމާ ތަރައްގީ ގެނެސް، މި ގައުމުގެ މިނިވަންކަމާ ސިޔާދަތު ރައްކާތެރިކޮށް، ރައްޔިތުންގެ ރައްކާތެރިކަން ކަށަވަރުކޮށް، އަދި ރައްޔިތުންނަށްޓަކާ ރައްޔިތުން މީގެ ވަރަށް ބޮޑު މަންފާއެއް ކުރާނެ އިސްލާހުތަކެއް ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. އަދި ކުރިއަށް އޮތް ތަނުގަވެސް ހަމަ އެމަނިކުފާނު މަސައްކަތްޕުޅު ކުރައްވާނީ ރައްޔިތުންގެ ހެވާ ލާބަޔަށްކަން ހަމަ ވަރަށް ބޮޑަށް ވެސް މި ޖަލްސާގަ ވާހަކަ ދައްކަވަމުން ރައީސް މިވަނީ ވިދާޅުވެފަ. އެގޮތުން މިހާ ހިސާބު އަނެއްކާވެސް އަޅުމެން ހަމަ ރައީސް ރޭގެ ޖަލްސާގަ ދެއްކެވި ވާހަކަފުޅަކަށް ބަލާލާނަން. ދެން އަނެއް ކަންތަކީ މެމްބަރުންކަން. މީ އެންމެ މަޝްހޫރުކޮށް މިއުޅޭ ކަންތައް. މެމްބަރުން، ރައްޔިތު މަޖިލީހުގެ މެމްބަރުން ޕާޓީތަކުގެ ޕްރައިމަރީތަކުގަ ވާދަކޮށްގެން ނޫނިއްޔާ އަމިއްލަ ގޮތުން ކުރިމަތިލާގެން މިދަނީ މަޖިލީހުގެ އިންތިޚާބުގަ ބައިވެރިވާން. ބައިވެރިވެގެން މި ހޮވެނީ. އެއް ސިނާރިއޯއަކީ ތިމަންނަ ކުރިމަތިލާނީ ކޮންމެސް ޕާޓީއަކުންނޭ. އެހެންވީމަ އެ ޕާޓީގެ މީހުން އޭނަ އެ ޕާޓީން ކުރިމަތިލީތީ ވޯޓު ލަނީ. ނޫނިއްޔާ މިނިވަންކޮށޭ ތިމަންނަ ކުރިމަތިލާނީ. އެއްވެސް ޕާޓީއަކަށް ނުވަންނާނަމަ އެހެން ވޯޓު ދޭށޭ. ބުނީމަ އޭނަ ތާއީދު ކުރަން ބޭނުންވާތީ އޭނަ ހޮވަނީ. އެހެން މިއޮތީ ހަގީގަތުގަ ސޯޝަލް ކޮންޓްރެކްޓެއް ނޫނީ އަހުދެއް ވެވިފަ. ރައްޔިތުން އޭނަ މި ވޯޓު ދެނީ އޭނަ އެ ހުރި ސިޔާސީ އެލައިންމަންޓަށް ބަލާފަ. ކޮންމެވެސް ޕާޓީއަކުން އައިމަ ނޫނީ މިނިވަންކަން ހުރީމަ. ދެން އެއަށްފަހު އޭނަ ކޮންމެސް ސަބަބަކާ ދިމާވެގެން ކޮންމެސް ކަހަލަ ގޮތަކުން ބަދަލުވަނީ އެއްކަލަ ބޮންޑު ބްރޭކް ކުރަނީ. އޭނަ ހޮވި ގޮތް ބަދަލު ކުރަނީ. ރައްޔިތުން އޭނަ ހޮވީ ކޮންމެސް ޕާޓީއަކުން އައިމަ ނޫނީ އަމިއްލައަށް އައިމަ. އެހެންނަމަވެސް، އެކަން ދޫކޮށްލީމަ ކޮބާތޯ ރައްޔިތުން ހައްގު؟ އޭނަ ވޯޓުލީ މީހުންގެ ބާރު އެ ހައްގު. އެހެންވީމަ، އެކަން މި ހިމާޔަތް މި ކުރަނީ. ރައްޔިތުން އޭނަ ވޯޓުލީ މީހުންނަށް ބާރު އަނބުރާ ދެނީ. އެކަން ގާނޫނަކުން، ގާނޫނެއްގެ އެކަން ކުރެވޭނެ ގޮތް ތަފްސީލްކޮށް ބަޔާން ކުރާ ގޮތަށް ގާނޫނު އަސާސީއަށް އިސްލާހެއް މި ގެނައީ. އެއީ މި ކުރި ކަމަކީ. އެހެންވީމަ، ކުރިންތޯ މިހާރުތޯ ރައްޔިތުންގެ ބާރުވެރިކަން މި ޔަގީންވެގެން ދަނީ؟ އެއީ ވަރަށް ސާފު ސުވާލެއް. އެހެންވީމަ، ރައްޔިތުން މަޖިލީހަށް މެމްބަރަކު ހޮވާފަ، އެ ރައްޔިތުން އޭނަ ހޮވި ސަބަބު ބުލާލާ ޖަހާފަ އެހެން ގޮތަކަށް ދިޔާމަ ރައްޔިތުންގެ ހައްގު ކޮބާތޯ؟ އެހެން އެކަން ހިމާޔަތް ކުރުމަށްޓަކާ އެކަން މި ޔަގީން ކުރަނީ ގާނޫނު އަސާސީގަ. ވަރަށް ސާފު މައްސަލައެއް. އެހެންވީމަ ރައްޔިތުންގެ ބާރުވެރިކަން މީގެ މި ކަށަވަރުކޮށް. އަދި ރޭގެ ޖަލްސާގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ މިވަނީ، ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓު ނެގުމާ ބެހޭގޮތުން މި ގާނޫނު އަސާސީން ކުރިން އޮތް މާއްދާއަށް މަޖިލީހުގެ މެމްބަރުންގެ ވޯޓުން ބަދަލު ގެނެވޭ ގޮތަށް އޮތުމަކީ ނުރައްކާތެރި ކަމެއްކަން މިވަނީ ސިފަކުރައްވާފަ. އަދި އޭގެ ސަބަބުން ރައްޔިތުންނަށް އޮތް ބާރެއް ނެގުމުގެ އިޚްތިޔާރު މަޖިލީހަށް ލިބޭއިރު، އެންމެ ފަހުން މި ގެންނެވި އިސްލާހާއެކު، ފެންނަ ނުފެންނަ ވޯޓަކަށް ދާންޖެހޭ ކަންކަމުގަ ރައްޔިތުންގެ ވޯޓެއް ނުނަގާ މަޖިލީހުން ނިންމާނަމަ، އެކަމުގަ ވެސް ރައްޔިތުންގެ ވޯޓެއް ބޭނުންވާކަން ރައީސް މިވަނީ ފާހަގަކުރައްވާފަ. ދެން ގާނޫނު އަސާސީއަށް މި ގެންނެވި އިސްލާހުތަކަށް މި ވާހަކަ ދައްކަވަމުން ރައީސް ވިދާޅުވެފަ މިވަނީ ސިޔާސީ ތައައްސުބުން އެއްކިބާވެ ވިސްނާވަޑައިގެންފިނަމަ، ކޮންމެ ރައްޔިތަކަށް ވެސް، ކޮންމެ ބޭފުޅަކަށް ވެސް ވަރަށް ފަސޭހައިން މި ގާނޫނު އަސާސީއަށް މި ކުރިން މިއޮތް ގޮތަށްވުރެ ރަނގަޅަށް ރައްޔިތުން ބާރުވެރި ކުރެވިގެން ދިޔަކަން މި ގެނައި އިސްލާހުތަކުން ފެނިވަޑައިގަންނަވާނެކަން މިވަނީ ވިދާޅުވެފަ. އެގޮތުން ރައްޔިތުންގެ ހައްގުތައް ރައްޔިތުންގެ އަތްމައްޗަށް ރައްޔިތުން ބޭނުންވާ ފުރިހަމަ ކޮންޓްރޯލާ އެކީގަ މި އިސްލާހުތަކާ އެކު ލިބިގެން ދާނެ ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. ދެން އަޅުމެން ހަމަ ރޭގެ ޖަލްސާގަ ރައީސް މި ދެއްކެވި ބައެއް ވާހަކަފުޅުތަކަށް މިހާރުވެސް ބަލާލައިފިން. އެގޮތުން، މިހާ ހިސާބުން އަނެއްކާވެސް ރޭގެ ޖަލްސާގަ ރައީސް ދެއްކެވި ވާހަކަފުޅަކަށް ބަލާލާނަން. ދެން އެންމެ މުހިއްމު އެއް މާއްދާ. އެންމެ ނުރައްކާތެރިކޮށް މިއޮންހާ ދުވަހު އޮތް ކަންތައް. އެއްކަންތައް. ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓު ނަގަން އޮންނަ މާއްދާ. ރައްޔިތުން ފެންނަ ނުފެންނަ ވޯޓު ނަގަން ގާނޫނުއަސާސީގަ އޮވޭ ބައެއް ކަންތައްތައް. އެއީ އަސާސީ ހައްގުތަކާ މިނިވަންކަމާ ބެހޭ ބާބަށް އެއްވެސް ބަދަލެއް ގެނެވޭނީ ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓަކުން ކަމަށް ގާނޫނުއަސާސީގަ އޮވޭ. އޭގެ ތެރޭ މިސާލަކަށް ޚިޔާލު ފާޅުކުރުމުގެ ހައްގު، ނޫސްވެރިކަމުގެ މިނިވަންކަން، ވޯޓު ދިނުމުގެ ހައްގު، އެއްވެ އުޅުމުގެ މިނިވަންކަން، ރައްޔިތު މަޖިލީހުގެ އުމުރު، ރިޔާސީ ދައުރު، ރައީސުލްޖުމްހޫރިއްޔާ އިންތިހާބު ކުރާ ގޮތް، މިކަންކަން ބަދަލު ކުރެވެނީ ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓަކުން. އެހެންނަމަވެސް، އަޅުގަނޑުމެން މި އިސްލާހު ގެނައުމުގެ ކުރިން މި ފެންނަ ނުފެންނަ ވޯޓު ނެގުމާ ނުނެގުން ބަދަލުކޮށްލެވޭ މަޖިލީހުން. ފެންނަ ނުފެންނަ ވޯޓެއް ނަގާނެ ކަމެއް ނެތޭ، ފެންނަ ނުފެންނަ ވޯޓު ނުނަގާނަމޭ. އެގޮތަށް އެ މާއްދާ ބަދަލު ގެނައުމުގެ ބާރު ރައްޔިތު މަޖިލީހުން އެބައޮތޭ. އެކަމް މިހާރު މި ގެނައި ބަދަލަކީ، އެ މާއްދާ ބަދަލު ކުރެވޭނީ ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓަކަށް ގޮސްގެނޭ. މާނައަކީ ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓު ނަގަން ހުރި ކަންކަން ބަޔާންކުރާ މާއްދާ ވެސް ބަދަލު ކުރެވޭނީ ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓަކުންނޭ. އިތުރު ލޭޔަރެއްލާ ރައްޔިތުންނަށް ބާރުވެރިކަން މި ދިނީ. އެހެންވީމަ، އެއީ އަޅުގަނޑު މި ކުރި ކަމަކީ. އެހެންވީމަ، ރައްޔިތުންގެ އަސާސީ ހައްގުތަކާ މިނިވަންކަމާ، ރިޔާސީ ދައުރާ، ރައީސުލްޖުމްހޫރިއްޔާ އިންތިހާބު ކުރާ ގޮތާ، ރައްޔިތު މަޖިލީހުގެ އުމުރާ، މިހެން ހުރި މުހިއްމު އެ ކަންކަން ބަދަލު، އެކަންކަމަށް ބަދަލު ގެނައުމުގެ ޕްރޮސީޖަރ ވެސް ބަދަލު ކުރަންޏާ ރައްޔިތުން ގާތުގަ އަހަން ޖެހޭނެ ކަމަށް މިހާރު މި ބަދަލު ކުރީ. އެހެންވީމަ މިހާރު ނޫންތޯ ރައްޔިތުންނަށް ކުރިއަށްވުރެ ބޮޑަށް ރައްޔިތުންގެ ހައްގުގަ ގާނޫނުއަސާސީ މި ބައްޓަން ކުރެވުނީ. އެހެންވީމަ މީ އަޅުގަނޑު މި ގެނައި ބަދަލުތަކަކީ ހަގީގަތުގަ. އަދި އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރޭގަ މަތިވެރީގަ ބޭއްވި ޖަލްސާގަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީއަށް މި ސަރުކާރުން މި ގެނައި މައިގަނޑު ފަސް އިސްލާހަކާ ގުޅޭގޮތުން ދެއްކެވި އެ ވާހަކަފުޅުތައް. ދެން، ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅު އަޅުމެން ބަލާލާއިރުގަ މި ދަތުރުފުޅަކީ މި ދެ ދުވަހުގެ ދަތުރުފުޅެއް. އިއްޔެ ފެއްޓެވި މި ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާ އިއްޔެ ވަނީ މި އަރިއަތޮޅު އުތުރުބުރީގެ ތިން ރަށަކަށް ވަޑައިގަންނަވާފަ. އެއީ ތޮއްޑޫ، ރަސްދޫ އަދި މަތިވެރި. ދެން މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ މި ވަނީ މިހާރު ގާފަރަށް ވަޑައިގަންނަވާފަ. ގާފަރަށް ފަހުގަ އެމަނިކުފާނު ދެން ވަޑައިގަންނަވާނީ ހުރާޔަށް އަދި ހިންމަފުއްޓަށް ވެސް މިއަދު އެމަނިކުފާނު ވަޑައިގަންނަވާނެ. މި ދަތުރުފުޅުގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ ރަށްރަށުގެ ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ބައްދަލުކުރެއްވުން އަދި އެ ފަރާތްތަކަށް މި ދިމާވެފަވާ ގޮންޖެހުންތަކާ ކަންބޮޑުވުންތައް އަޑުއައްސަވާ، އެ ކަންކަމަށް ސަރުކާރުގެ ފަރާތުން ކޮށްދެވޭނީ ކޮންކޮން ކަންތައްތަކެއްތޯ ބެއްލެވުން. ދެން އަޅުމެންނަށް ފެނިގެންދިޔަ އިއްޔެ ރައީސް މި ވަޑައިގެން ތިން ރަށުގެ ކައުންސިލާ ބައްދަލުކުރިއިރުވެސް ހަމަ އެބޭފުޅުންގެ މިހުރި ކަންބޮޑުވުންތައް ވަރަށް ބޮޑަށް ވެސް ރައީސާ މިވަނީ ހިއްސާ ކުރައްވާފަ. އަދި އެ ކަންކަމަށް ސަރުކާރުގެ ފަރާތުން ކޮށްދެވޭނެ ކަންކަމާ އަދި ކުރައްވާނެ ކަންކަން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ހިއްސާ ކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމަށް ވަޑައިގެންނެވި އިރުގަ ވަރަށް ބޮޑަށް ވެސް ވިދާޅުވި، ކައުންސިލްތަކުގެ ގާތަށް، އެންމެ މުހިންމު ރައީސުލްޖުމްހޫރިއްޔާ މަސައްކަތް ކުރައްވާނީ މި ކައުންސިލްތަކުން އެމަނިކުފާނުގެ އަރިހަށް އައުމުގެ ބަދަލުގަ އެމަނިކުފާނު ކައުންސިލްތަކުގެ ގާތަށް ޒިޔާރަތްކޮށް، ރައްޔިތުންގެ މަންދޫބުންގެ ފަރާތުން ރައްޔިތުންނަށް ދިމާވެފަ މިހުރި ކަންބޮޑުވުންތައް އަޑުއައްސަވާ އެ ކަންކަމަށް ހައްލު ގެނެސްދެވުމަށް ކަމަށް. އެގޮތުން، ރައްޔިތުންގެ އަދި ރޭގެ ޖަލްސާގެ ބައެއް ވާހަކަތައް އަޅުމެން ހިއްސާކުރިއިރުގަ، ރައްޔިތުންގެ ހައްގުގަ މި ގާނޫނު އަސާސީއަށް މި ގެނެވިފަވާ އިސްލާހުތައް ހަމަ މިހާރު ތަސްދީޤު ކުރެވިފަވާ ކަމަށް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. އަޅުމެން މިހާ ހިސާބުން މިކަމާ ގުޅޭ ހާއްސަ ރިޕޯޓަކަށް ބަލާލާނަން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަތޮޅުތަކަށް ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ވަނީ މަތިވެރީގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ މުހިއްމު ވާހަކަފުޅުތަކެއް ހިއްސާ ކުރައްވާފަ. އެގޮތުން ރަށުގެ ތަރައްގީއަށް ކުރެވޭ މަސައްކަތްތަކާ ސަރުކާރުގެ ސިޔާސަތުތައް ތަފްސީލް ކޮށްދެއްވުމުގެ އިތުރުން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދާދި ފަހުން ރައްޔިތުންގެ މަޖިލީހުން ގާނޫނު އަސާސީއަށް ގެންނެވި އިސްލާހުތައް ވެސް ތަފްސީލް ކޮށްދެއްވާފަ. މިގޮތުން އެ އިސްލާހުތައް ގެންނެވި ސަބަބުތައް އެމަނިކުފާނު ވަރަށް ތަފްސީލީ ގޮތެއްގަ ވަނީ ބަޔާން ކޮށްދެއްވާފަ. އަދި މި އިސްލާހުތައް ގެނައި މައިގަނޑު ސަބަބުތަކެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރައްވާފަ ވަނީ ދައުލަތުގެ ސިޔާދަތީ ބާރާ އެ ބާރު ހިނގާ ސަރަހައްދު އިއުލާނުކޮށް ކަނޑައެޅުމާ، ރައްޔިތުންގެ ބާރު ކަނޑައެޅުމާ އަދި ރައްޔިތުންގެ ހައްގުތަކާ ޒިންމާތައް ކަނޑައެޅުމުގެ އިތުރުން ދައުލަތުގެ ޤާނޫނީ ވެރިކަން ހިންގުމުގެ ނިޒާމާ ތަރުތީބާ އިންތިޒާމްތައް ކަނޑައެޅުން ކަމަށް. އަދި މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގައި ވަނީ، ރާއްޖޭގެ ސަރަހައްދުގެ އެންމެ އަކަ އިންޗިއަކަށްވެސް ބަދަލު ގެނެވޭނީ މަޖިލީހުގެ ހަތަރު ބައިކުޅަ ތިން ބައިގެ ވޯޓުންކަން ފާހަގަކުރައްވާފަ. ހަމަ މިއާއެކީގަ ހަމައެކަނި މަޖިލިސް މެމްބަރުންނަށްވެސް އެކަން ނުކުރެވޭނެ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެއްވި. އެހެންކަމުން މިފަދަ ބަދަލެއް ގެންނައިރުގަ ރައްޔިތުންގެ ވޯޓު އެންމެ މަދުވެގެންވެސް 143,332 ވޯޓު ބޭނުންވާނެ ކަމުގަ ފާހަގަކުރެއްވި. އަދި ރައްޔިތުންގެ ބާރުވެރިކަން ދިފާއު ކުރެވޭނީ ކުރިންތޯ ނުވަތަ މިހާރުތޯ ސުވާލު ކުރައްވަމުން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ބޭރުގެ އެއްވެސް ފަރާތަކަށް ރާއްޖޭގެ ސަރަހައްދުގެ އެއްވެސް ބައެއް މިލްކުކޮށްދިނުމާ އަސްކަރީ ބޭނުމަކަށް ދިނުން މިކަމާ ގުޅޭގޮތުން ގެނެސްފައިވާ އިސްލާހަށްވެސް ވާހަކަފުޅު ދައްކަވާފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގައި ވަނީ 2011 ވަނަ އަހަރުން ފެށިގެން ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ބޭރުގެ އަސްކަރީ ސިފައިން ތިބިކަން ފާހަގަކުރައްވާފަ. އެހެންނަމަވެސް މިހާރު އަސްކަރީ އެންމެ ބޫޓު ޖޯޑެއްވެސް ނުހުންނާނެ ކަމުގެ ޔަގީންކަން ރައީސް ދެއްވި. އަދި ކުރިއަށް އޮތް ތަނުގަވެސް އެފަދަ ކަމެއް ނުހިނގާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ވަނީ ރައްޔިތުންނަށް ދެއްވާފަ. އަދި ހަމަ މިއާއެކީގަ އަސްކަރީ އެންމެ ބޫޓު ޖޯޑެއްވިޔަސް ހަރަކާތްތެރިވުމަށް މަޖިލީހުގެ އަޣުލަބިއްޔަތުން ހުއްދަ ހޯދަން ޖެހޭނެ ގޮތަށް ގާނޫނު އަސާސީ ގެނެސްފައިވާ އިސްލާހުވެސް އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. އަދި މީގެ ކުރިން އަސްކަރީ މަރުކަޒެއް ގާއިމްކުރުމަށްޓަކާ މަޖިލީހުން ހުއްދަ ހޯދަން ނުޖެހޭއިރު، މިހާރު މަޖިލީހުގެ އަޣުލަބިއްޔަތާ އެއްކޮށް ނޫނީ އެފަދަ ކަމެއް ވެސް ނުކުރެވޭނެ ކަން ފާހަގަކުރެއްވި. އަސްކަރީ އެންމެ ބޫޓު ޖޯޑެއް ވެސް ހަރަކާތްތެރިވުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީހުގެ އަޣުލަބިއްޔަތުން ހޯދަން ޖެހޭނެ ގޮތަށް ގާނޫނު އަސާސީއަށް ވަނީ އިސްލާހު ގެނެސްފަ. ހަމަ މިއާއެކީގަ ރައްޔިތުންގެ ބާރުވެރިކަން ދިފާއުކުރެވުނީ ކުރިންތޯ މިހާރުތޯ ސުވާލު އުފައްދަވަމުން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މެމްބަރުން ދާއިރާގެ ގޮނޑި ބަދަލުކޮށްފިނަމަ މި ގޮނޑި ގެއްލޭ ގޮތަށް ގެނެސްފައިވާ އިސްލާހާ ގުޅޭގޮތުން ވެސް ވާހަކަފުޅު ދައްކަވާފަ. މިގޮތުން އިންތިޚާބުވާ މެމްބަރާ ދާއިރާގެ ރައްޔިތުންނާ ދެމެދު އެވެނީ އަގުދެއްކަން ފާހަގަކުރައްވާ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ގާނޫނު އަސާސީގަ ބުނާ މަސްއޫލިއްޔަތު އަދާކުރުމާ އަދި އެ މަސްއޫލިއްޔަތު އަދާކުރުމުގަ ތަމްސީލުކުރާ ޕާޓީގެ އުސޫލުތަކާ ސިޔާސަތުތައް ހިފެހެއްޓުމަށް ގެންނެވި އިސްލާހެއް ގޮތުގަ ފާހަގަކުރައްވާފަ. މި އިސްލާހުގެ ސަބަބުން މެމްބަރުންނަށް ވީ އަހުދުތައް ހިމާޔަތްކުރެވިގެންދާނެ ކަމުގަ ވިދާޅުވި. ހަމަ މިއާ އެކީގަ ގާނޫނު އަސާސީއަށް ގެނެވުނު އިސްލާހުތަކާ އެކު، އަސާސީ ހައްގުތަކާ މިނިވަންކަމުގެ ބާބުގަ ހިމެނޭ އެއްވެސް މާއްދާއެއް އެއީ ޚިޔާލު ފާޅުކުރުމުގެ ހައްގާ، ނޫސްވެރިކަމުގެ މިނިވަންކަމާ، ވޯޓު ދިނުމުގެ ހައްގާ، އެއްވެ އުޅުމުގެ މިނިވަންކަމަށް ބަދަލެއް ނާންނާނެ ކަމުގަ ވިދާޅުވި. އަދި ރައްޔިތުންގެ އެއްވެސް ހައްގަކަށް އުނިކަން ނާންނާނެ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދެއްވާފަ. ކޮންމެއަކަސް ގާނޫނު އަސާސީއަށް ގެނާ އިސްލާހުން ކަށަވަރުވެގެން ދަނީ ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ އިސްތިގުލާލު ހިމާޔަތްކުރުން. މީގެ ކުރިން އެއްވެސް ސަރުކާރަކަށް ކުރަން ނުކެރުނު ކަންކަން މި ސަރުކާރުގެ ތެރެއިން ރައްޔިތުންނަށް ޔަގީން ކޮށްދެއްވާފަ ވާ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސަރުކާރުން ވެސް މިވަނީ ހާމަކުރައްވާފަ. އަލިފް އަލިފް މަތިވެރިން، އަބްދުﷲ މުއާޒް، ޕީއެސްއެމް ނިއުސް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ހަމަ މި ކައުންސިލްތަކާ ގާތުން މި ބައްދަލުކުރައްވާ، ކުރައްވާ މަޝްވަރާތަކުގެ ތެރެއިން އަޅުމެންނަށް ފެނިގެންދޭ ހަމަ ކައުންސިލްތަކަށް ވަރަށް ބޮޑަށް ވެސް މި ފުރުސަތުތައް ފަހިކޮށްދެމުން ދާތަން. އެގޮތުން މި ރަށްރަށުގަ ތަރައްގީއަށް މި ކުރާ މަސައްކަތްތަކާ އަދި ކައުންސިލްތަކަކީ އަމިއްލަ ފައިމައްޗަށް ތެދުވެ، މި ދައުލަތުގެ ބަޖެޓަށް ބަރޯސާ ނުވާ ގޮތަށް ކަންކަން ފަހިކުރެވުމަށްޓަކާ ހަމަ ލާމަރުކަޒީ ނިޒާމަށް މި ސަރުކާރުން ގެންނަމުންދާ މި ބަދަލުތަކާ އިސްލާހުތައް އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ވެސް ފާހަގަކުރެވޭ. އެގޮތުން މި ސަރުކާރުން ވަރަށް ބޮޑަށް އިސްކަމެއް ދެއްވާ ކައުންސިލްތައް ބާރުވެރި ކުރުމަށް. އެގޮތުން މި ކައުންސިލްތަކާ އެކީގަ އިއްޔެ ރައީސުލްޖުމްހޫރިއްޔާ ބޭއްވި ބައްދަލުވުމުގަ ވެސް ފާހަގަކުރައްވާފަ އެބަވޭ. ކައުންސިލްތަކުން މި ހިންގާ އިޤްތިޞާދީ މަސައްކަތްތަކަށް ސަރުކާރުން އެއްބާރުލުން ދޭނެ ކަމަށް. ދެން ރައީސުލްޖުމްހޫރިއްޔާ މިގޮތަށް ވިދާޅުވެފަ މި ވަނީ ރަސްދޫ ކައުންސިލް އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އެކީގަ އިއްޔެ މި ބޭއްވި ބައްދަލުވުމުގަ. ދެން މި ކައުންސިލްތަކަށް ހަމަ އާމްދަނީ އިތުރަށް ލިބޭނެ މަގު ފަހިކޮށްދިނުމަށްޓަކާ ހަމަ މި ފަޅުރަށްތައް ވެސް ހަމަ މި ކައުންސިލްތަކުގެ އިޚްތިޞާޞްގަ ހިމެނުމަށް ހަމަ ސަރުކާރުން މި މަސައްކަތް ކުރައްވަމުން އެބަދޭ. އެގޮތުން މި ކައުންސިލުން މި އިޤްތިޞާދަށް ފައިދާވާ ކަމެއް ކުރަން ހުށައަޅާފި ނަމަ، މި އެ ކަމަކަށް ސަރުކާރުން ފުރިހަމަ އެއްބާރުލުން ދެއްވާނެ ކަމުގެ ޔަގީންކަން އިއްޔެގެ މި ކައުންސިލާ އެކީގަ މި ބޭއްވި ބައްދަލުވުމުގަ ރައީސް މިވަނީ ވަރަށް ބޮޑަށް ވެސް ވިދާޅުވެފަ. ދެން ރާއްޖޭގެ އެކިއެކި ސިނާއަތްތަކަށް ބަލާލާ އިރުގަ މަސްވެރިކަމުގެ ސިނާއަތަކީ ހަމަ މި ސަރުކާރުން ވަރަށް ބޮޑު ހާއްސަ އިސްކަމެއް ދީގެން މި ތަރައްގީ ކުރުމަށް މަސައްކަތް ކުރަމުންދާ ސިނާއަތް. އަޅުމެންނަށް ފެނިގެންދިޔަ ސަރުކާރުގެ އެއް އަހަރުދުވަހުގެ ތެރޭގަ ހަމަ މަސްވެރިކަމުގެ ސިނާއަތަށް މި އިންގިލާބީ ބޮޑެތި ބަދަލުތަކެއް ގެނެވިގެން ދިޔަތަން. އެގޮތުން މީގެ ކުރިން ހަމަ މި މަސްވެރިކަމުގެ ސިނާއަތަށް ދިމާވެފަ މިވާ ބޮޑެތި ގޮންޖެހުންތަކާ ދަތިތައް ހަމަ ހައްލުކޮށްދެވުމަށްޓަކާ މަސައްކަތްތައް ފެށިގެން ދިޔަތަން އަޅުމެންނަށް ފެނިގެންދިޔަ. ދެން ސަރުކާރުން ވިދާޅުވާ ވިދާޅުވާ ގޮތުގަ، މަސްވެރިންނަށް މި ދިމާވެފަވާ ދަތިތައް ސަރުކާރުގެ ފުރަތަމަ 3 އަހަރު ދުވަހުގެ ތެރޭގަ އެކަމަށް އެކަށީގެންވާ ހައްލެއް ލިބިގެންދާނެ. ގޮތުން، މިހާތަނަށް މި މަސްވެރިންނަށް ދިމާވެފަ މިވާ އެންމެ ބޮޑު އެއް ގޮންޖެހުމަކީ މި ކެޕޭސިޓީ ނެތުމުގެ ދަތިކަން. މުޅި މަސްވެރިކަމުގެ ސިނާއަތަށް ވެސް އެންމެ ބޮޑު ގޮންޖެހުމެއްގެ ގޮތުގަ މިއޮތީ ކެޕޭސިޓީ ނެތުމުގެ ދަތިކަން. އެގޮތުން އެކަން ހައްލު ކުރުމަށްޓަކާ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ކެޕޭސިޓީ އިތުރު ކުރުމަށްޓަކާ ފެސިލިޓީތައް އެޅިގެންދާތަން އަޅުމެންނަށް މި ފެނިގެން ދަނީ. އެގޮތުން މިހާތަނަށް ހަމަ ގިނަ ފެސިލިޓީތައް އެޅުމަށްޓަކާ މިވަނީ ހަވާލު ކުރައްވާފަ. މީގެ އިތުރުން ވެސް މި މަސްވެރިކަމުގެ ދާއިރާގަ މި ހުރި އެހެން ބައެއް މި ދަތިތައް ހައްލުކޮށްދެއްވުމަށްޓަކާ ވެސް ހަމަ ސަރުކާރު މިދަނީ ގިނަ މަސައްކަތްތަކެއް ކުރައްވަމުން. އެގޮތުން މީގެ ކުރީގަ މި މަސްވެރިންނަކީ އެހާ ބޮޑަށް މި އެހެން ދައުލަތްތައް ބަލާ ގަންނަ ސިނާއަތަކަށް ނުވޭ. މަސްވެރިންނަކީ މި ބޭންކުތަކުން ލޯނު ހޯދުމުގަ ވެސް ކޮންމެސް ވަރަކަށް މި ދަތިތަކެއް ހުރި މި ބައެއްގެ ގޮތުގަ އަޅުމެންނަށް މި ފާހަގަވެގެން ދަނީ. އެގޮތުން މި ސަރުކާރުން ވަނީ މަސްވެރިންގެ މި ގައުމީ ދަފްތަރެއް އެކުލަވާލާ، މަސްވެރިކަމަކީ ވެސް މި ދައުލަތް ބަލާ ގަންނަ މި މަސްވެރިންނަށް މި ކޮށްދޭންޖެހޭ ކަންތައްތައް ފަހިވެފަވާ މި ބަޔަކަށް ހެދުމަށްޓަކާ މަސައްކަތްތައް ދަނީ ކުރައްވަމުން. އެގޮތުން މި މަސްވެރިންގެ ގައުމީ ދަފްތަރެއް އެކުލަވާލުމުގެ މަސައްކަތް މި ސަރުކާރުން ފަށައިގެން މިހާރު ދަނީ ކުރިއަށް. މީގެ އިތުރުން ވެސް ހަމަ މަސްވެރިކަމުގެ ސިނާއަތުގެ އިތުރުން ހަމަ ރާއްޖޭގެ މި ފަތުރުވެރިކަމުގެ ސިނާއަތް ކުރިއެރުމަށްޓަކާ ވެސް ހަމަ ސަރުކާރުން ގިނަ މަސައްކަތްތަކެއް ދަނީ ކުރައްވަމުން. ދެން ރައީސްގެ މި ދަތުރުފުޅުގަ މި ޒިޔާރަތް ކުރައްވާ ރަށްރަށަށް އަޅުމެން ބަލާލާ އިރުގަ މި ހަމަ ވަރަށް ބޮޑަށް ވެސް މި ރާއްޖޭގެ ލޯކަލް ޓޫރިޒަމް ފުޅާވެފަވާ ރަށްރަށެއް. ގޮތުން ތޮއްޑޫ، ރަސްދޫ، މަތިވެރި އަދި މިއަދު ރައީސް މި ޒިޔާރަތް ކުރެއްވި ގާފަރަކީ ވެސް ހަމަ ވަރަށް ބޮޑަށް ވެސް ލޯކަލް ޓޫރިޒަމް ފުޅާވެފަވާ ރަށެއްކަން ފާހަގަކުރެވޭ. ގޮތުން ލޯކަލް ޓޫރިޒަމްގެ ދާއިރާއިން ވެސް މި އިތުރަށް ސަރުކާރުން ވެދެވޭނެ އެހީތެރިކަމާ އެއްބާރުލުން ހަމަ ވަރަށް ބޮޑަށް ވެސް ކައުންސިލްތަކާ އަދި ރައްޔިތުންނާ އެކީގަ މި ބާއްވާ ބައްދަލުވުންތަކުގަ ރައީސް މިދަނީ އޮޅުން ފިލުވަމުން. އެގޮތުން ހަމަ މި ގެސްޓް ހައުސް އެޅުމަށްޓަކާ ހަމަ މި ހުރި ބައެއް ދަތިތަކާ އަދި މިނޫނަސް ހަމަ ވިޔަފާރިވެރިންނަށް މި ހުރި ދަތިތައް ހައްލުކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން ހަމަ ވަރަށް ބޮޑަށް ވެސް ރައީސް މިވަނީ ދެއްވާފަ. އެގޮތުން މި ގެސްޓް ހައުސްތައް އެޅުމުގަ މި އިއާދަކުރަނިވި ހަކަތަ ބޭނުން ކުރުމަށް ހަމަ ވަރަށް ބޮޑަށް ވެސް އިސްކަން ދެއްވުމަށް ރައީސް މިވަނީ އެދިވަޑައިގެންފަ. ދެން މީގެ ލޯކަލް ޓޫރިޒަމް އަޅުމެން ބަލާލާއިރުގަ މި ހަޤީޤަތުގަ މި ރަށްރަށުގެ ކައުންސިލާ އަދި މި ރައްޔިތުންނަށް މި މަންފާ ކުރާ ވަރަށް މި ސިނާއަތެއްގެ ގޮތުގަ މި ފާހަގަވެގެންދަނީ. މީގެ އިތުރުން ވެސް ހަމަ ލޯކަލް ޓޫރިޒަމް ނުވަތަ ފަތުރުވެރިކަމުގެ ސިނާއަތަކީ ސަރުކާރަށް އެންމެ ބޮޑު މި އާމްދަނީއެއް ލިބޭ އެއް ސިނާއަތް. އެގޮތުން މި ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ފަތުރުވެރިކަން ތަރައްގީ ކުރުމަށްޓަކާ ހަމަ ސަރުކާރުން ވަރަށް މުހިއްމު އިސްކަމެއް ދެއްވައިގެން މިދަނީ މަސައްކަތް ކުރައްވަމުން. އެގޮތުން އަޅުމެންނަށް ފެނިގެންދޭ މިހާރު މި ފަތުރުވެރިކަން ތަރައްގީވެފަ ނެތް ބައެއް ސަރަހައްދުތަކަށް ފަތުރުވެރިކަން މި ތަރައްގީ ކޮށްދެއްވުމަށްޓަކާ ހަމަ ސަރުކާރުން މަސައްކަތް ކުރަމުންދާކަން. ދެން ކުރިންވެސް އަޅުން ފާހަގަކުރިހެން ރައީސްގެ މި ދަތުރުފުޅުގަ މި ރައްޔިތުންގެ މި ހުރި ކަންބޮޑުވުންތައް މި ހައްލުކޮށްދެއްވުމަށްޓަކާ މިދަނީ ގިނަ މަސައްކަތްތަކެއް ކުރައްވަމުން. އަދި އެ ކަންކަން ގާތުން ކައުންސިލްތަކާ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ، އެ ފަރާތްތަކުގެ މި ހުރި ކަންބޮޑުވުންތައް އޮޅުންފިލުވާ އެ ކަންކަމަށް ސަރުކާރުގެ ފަރާތުން މި ވެދެވޭނެ އެހީތެރިކަމާ ގުޅޭގޮތުން ހަމަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ މިދަނީ މަޝްވަރާ ކުރައްވަމުން. އެގޮތުން އަޅުމެންނަށް ހަމަ ދާދި ފަހުން ފެނިގެން ދިޔަ މި ރައްޔިތުންގެ މި ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް އެކަމަކާ ގުޅިފަވާ ކަމެއް މި ރައްޔިތުންނަށް މި ލިބެމުންދާ އާސަންދައާ ސަބްސިޑީތައް ކަނޑާލީ ކަމަށް ބުނެ ބައެއް ފަރާތްތަކުން މި ސޯޝަލް މީޑިއާއާ އަދި އެނޫންވެސް ވަސީލަތްތަކުގަ މި ދެކެވެމުންދާ ވާހަކަތައް. އެހެންނަމަވެސް، އިއްޔެގަ މި ރައީސް މިވަނީ އެކަމަށްވެސް ވަރަށް ބޮޑަށް އަލިއަޅުވާލައްވާ ވާހަކަ ދައްކާފަ. އެގޮތުން އެއްވެސް ރައްޔިތަކަށް ލިބެމުންދާ ސަބްސިޑީއާ އާސަންދަ ކަނޑާ ނުލާނެކަމުގެ ޔަގީންކަން ދެއްވާ ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. މި ރައީސް ވިދާޅުވީ ސަރުކާރު މަސައްކަތް ކުރަމުން ގެންދަވަނީ ދައުލަތުގެ ޚަރަދު ކުޑަ ކުރުމަށް ކަމަށް. މި ސަރުކާރު ވެރިކަމާ ހަވާލުވި އިރުގަ ހަމަ މި ވަރަށް ބޮޑު މި ދަރަންޏެއް އޮތްކަން ހަމަ މީގެ ކުރިން އެކިއެކި ޕޯޑިއަމްތަކުގަ މި ރައީސުލްޖުމްހޫރިއްޔާ އަދި މީގެ އިތުރުން ސަރުކާރުގެ އިސް ވެރިން މި ދެއްކެވި ވާހަކަފުޅުތަކުގަ ވެސް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރައްވާފަ އެބަވޭ. ދެން ރޭގަ މި މަތިވެރީގަ މި ބޭއްވި ޖަލްސާގަ ހަމަ ރައީސް މިވަނީ މި ރައްޔިތުންނަށް ވަރަށް އުފާވެރި ހެން ހަބަރެއް ވެސް ދެއްވާފަ. ކުރިން އަޅުގަނޑު ފާހަގަކުރިހެން، މި އަންނަ ރަމްޟާން މަހު ވެސް މި ކަރަންޓާ އަދި ފެން ބިލުން ޑިސްކައުންޓު ރައްޔިތުންނަށް ލިބޭނެ ކަމުގެ އުފާވެރި ހަބަރު މިވަނީ ދެއްވާފަ. ދެން، އަޅުމެން ބަލާލާއިރު ހަމަ މި ރަމްޟާން މަހަކީ އާއްމުކޮށް ވެސް ކަރަންޓާ ފެން ބިލް ހަމަ އާއްމު މަސް މަހު ބޭނުންކުރާ ވަރާ އިތުރަށް ހަމަ ބޭނުންކުރާ މަހެއް. މިއާއެކީގަ ހަމަ މި ބައެއް ގޭބިސީތަކުގެ ބިލްތައް ވަރަށް ބޮޑަށް ވެސް އިތުރުވެގެން ދާތަން އަޅުމެން ފެނިގެން ދިޔަ. އަދި ބިލްތައް ދެއްކުމަށްޓަކާ ރައްޔިތުންނަށް ކޮންމެސް ވަރަކަށް ތަކްލީފްތައް މި ކުރިމަތިވާތަން ފެނިގެންދޭ. މިދިޔަ އަހަރު ވެސް މި ސަރުކާރުން ވަނީ މި ރަމްޟާން މަހު ފެން ބިލާ އަދި ކަރަންޓު ބިލުން ޑިސްކައުންޓު ދެއްވާފަ. އެގޮތުން ހަމަ މި ރަމްޟާން މަހު ވެސް ހަމަ މިގޮތަށް ޑިސްކައުންޓު ދެއްވާނެ ކަމުގެ ޔަގީންކަން ރައީސް މިވަނީ ދެއްވާފަ. ރޯދަމަހު ބޭނުންކުރާ ފެނާ ކަރަންޓަށް އާއްމު މަސްތަކަށްވުރެ ބިލު ބޮޑު ނުވާނެހެން ބިލަށް ޑިސްކައުންޓު ދިނުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިއަހަރު ނިންމެވި. މިއީ ރަމަޟާން މަހެއްގަ މިގޮތަށް ހުރިހާ ރައްޔިތުންނަށް ބިލުތަކުން ޑިސްކައުންޓު ދިން ފުރަތަމަ ފަހަރު. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، މިދިޔަ ރަމަޟާން މަހާ އެއްގޮތަށް އަންނަ ރަމަޟާން މަހުވެސް ފެނާ ކަރަންޓުން ރައްޔިތުންނަށް ޑިސްކައުންޓު ދެއްވާނެ ކަމަށް. ފެނާ ކަރަންޓު ބިލުން ޑިސްކައުންޓު ދެއްވުމުގެ އިތުރުން ވެސް ރައްޔިތުންނަށް އިތުރު އެހީތެރިކަން ފޯރުކޮށްދެއްވާނެ ކަމަށް ރައީސް ވިދާޅުވި. ރަމަޟާން މަސް އަންނަ މާ ގިނަ ދުވަހެއް ނެތް. ވަރަށް މަދު މަސްތަކެއް މިއޮތީ. ހަމަ މިދިޔަ ފަހަރު ދިންހެން ރާއްޖޭގެ ތާރީހުގަ އަލަށް މި ރޯދަމަހުގެ ޑިސްކައުންޓް އަޅުމެން ބިލްތަކުން ދިނިން ކަރަންޓާ ފެނުން. ހަމަ އެކަން އަނެއްކާސް ހަމަ އެ ޑިސްކައުންޓް ދޭނަން އިރާދަކުރެއްވިއްޔާ. މި އަންނަ އަހަރު ވެސް ހަމަ ރޯދަމަހު. އަދި އޭގެ އިތުރަށް ވެސް އަޅުމެން ހަމަ ވީހާސް ގިނަ އެހީތެރިކަން ދޭނަން. އެހެން އެހީތެރިކަން ވީވަރަކުން ކަންކަމުގަ ޚަރަދުތައް އަތަށް ލުއިކޮށްދީގެން، ޚަރަދުތައް ލުއިކޮށްދީ، އާމްދަނީ އިތުރުކޮށްދެވޭނެ ގޮތް އަޅުމެން ހަދާނެ. މިދިޔަ ރަމަޟާން މަހު ސަރުކާރުން ވަނީ ފެން ބިލާ ކަރަންޓު ބިލުތަކަށް 142 މިލިއަން ރުފިޔާގެ ޑިސްކައުންޓެއް ދެއްވާފަ. ފެނާ ކަރަންޓު ބިލުން އަންނަ ރަމަޟާން މަހު ޑިސްކައުންޓް ދިނުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ނިންމަވާފައިވާއިރު، ކޮންމެ ގޭބިސީއަކަށް ސަރުކާރުން މަސްދަޅު ކޭހެއް ހަދިޔާކުރެއްވުމަށް ވެސް ރައީސް ވަނީ ނިންމަވާފަ. އެގޮތުން މި މަސްދަޅު ކޭސް ދިނުމަށް ވާންޖެހޭ ތައްޔާރީތައް އެސްޓީއޯއިން ވަމުންދާ ކަމަށް މީގެ ކުރިން ރައީސް ވަނީ ވިދާޅުވެފަ. ސަރުކާރުން ވަނީ މިދިޔަ ރޯދަމަހު ރޯދަ ހަދިޔާގެ ގޮތުގަ ކޮންމެ ގޭބިސީއަކަށް ހަނޑޫ އަދި ފުށް ބަސްތާއެއް ވެސް ދީފަ. އެގޮތުން 82,000 ގޭބިސީއަކަށް 1.6 މިލިއަން ކިލޯގެ ކާޑުގެ ބާވަތްތައް ހިލޭ ދިން. އާދެ، ދެން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރޭގަ މި ރައީސުލްޖުމްހޫރިއްޔާ މި ރަމަޟާން މަހުގެ ފެން އަދި ކަރަންޓު ބިލުން ޑިސްކައުންޓް ދިނުމާ ގުޅޭގޮތުން އަޅުމެން ތައްޔާރުކޮށްފައިވާ ހާއްސަ ރިޕޯޓެއް. ދެން އަޅުން ކުރިންވެސް މި ފާހަގަކުރިހެން މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ހަ ރަށަކަށް މި ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. ދެން އިއްޔެގަ ރައީސް މިވަނީ ތިން ރަށަކަށް ވަޑައިގަންނަވާފަ. އެގޮތުން ރައީސް އެންމެ ފުރަތަމަ މި އިއްޔެ ވަޑައިގެންފަ މިވަނީ ތޮއްޑޫއަށް. ދެން ތޮއްޑޫއަށް އަޅުމެން ބަލާލާއިރުގަ ހަމަ ތޮއްޑޫއަކީ މިހާރު ވަރަށް ބޮޑަށް ވެސް މި ރަށު ފަތުރުވެރިކަން ތަރައްގީވެފަވާ ރަށެއް. އެގޮތުން މި ތޮއްޑޫއަށް ރައީސް މި އިއްޔެ މި ކުރެއްވި ޒިޔާރަތުގަ މި ފަތުރުވެރިކަން ތަރައްގީ ކުރުމަށްޓަކާ މި އެރަށުގަ ކޮށްދެއްވާނެ ބައެއް މުހިއްމު ކަންކަމުގެ މައްޗަށް ވެސް މިވަނީ އަލިއަޅުވާލައްވާ ވާހަކަ ދައްކަވާފަ. އެގޮތުން މި ތޮއްޑޫގަ ޑޮލަރު އޭޓީއެމްއެއް ގާއިމް ކޮށްދެއްވާނެ ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. ދެން މި ފަތުރުވެރިކަން ތަރައްގީ ވުމާ އެކީގަ ދެން މި ވަރަށް ގިނަ އަދަދެއްގެ ފަތުރުވެރިން އެރަށަށް މި އައުމާ އެކީގަ މި އެ ރަށުގަ މި ޑޮލަރު ނެގޭނެ ވަސީލަތް ފަހިވެފަ ނެތުމަކީ މި ދަތިކަމެއްގެ ގޮތުގަ މި އޮތުމާ އެކީގަ އެ ރަށުގަ އެކަން ފަހިކޮށްދެއްވާނެ ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. ދެން ރައްޔިތުންނަށް މި ހަމަހަމަ ގޮތެއްގަ ހިދުމަތް ކުރުމުގެ ސިޔާސަތުގެ ތެރެއިން މި ރަށުގަ ތިބެގެން މި ޑޮލަރު ނެގޭނެ ގޮތް ހަމަޖައްސާ އެ ރަށުގަ ޑޮލަރު އޭޓީއެމްއެއް ގާއިމްކޮށްދެއްވާނެ ކަމަށް ރައީސް ވިދާޅުވެފަވާ އިރުގަ، މިހާރު އަޅުމެން ބަލާލާއިރު މާލޭން ބޭރުގަ ޑޮލަރު އޭޓީއެމްއެއް މިހާރު ބަހައްޓާފަ ވަނީ ހަމައެކަނި މާފުށީގަ. ދެން މާފުއްޓަކީ ވެސް ހަމަ ފަތުރުވެރިކަން ވަރަށް ބޮޑަށް ވެސް ކުރިއަރާފަވާ ރަށެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން މީގެ އިތުރުން މި ސަރުކާރުގެ މި ވަރަށް ބޮޑު އަމާޒެއް މި ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ހިދުމަތް ފެއްޓުމަކީ. ދެން މިކަމަށްޓަކާ ހަމަ މި ބީއެމްއެލްއާ އަދި އިސްލާމިކް ބޭންކާ އެކީގަ މި ސަރުކާރުން މިދަނީ މަސައްކަތް ކުރައްވަމުން. އެގޮތުން ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ މި ވަރަށް އަވަހަށް މި އޭޓީއެމް ބެހެއްޓިގެން ދާނެ ކަމަށް ހަމަ ސަރުކާރުން ވިދާޅުވޭ. ދެން މި ރައީސްގެ މި ދަތުރުފުޅަށް އަޅުމެން ބަލާލާ އިރުގަ، މި ކުރިއަށް އޮތް ދެ އަހަރު މި ވެގެން ދާނީ ސަރުކާރުން ރައްޔިތުންނަށްޓަކާ މި ވެވަޑައިގެންފަވާ ވައުދުތައް މި ފުއްދިގެން ދާނެ، ނުވަތަ ފުއްދުމަށް އަމަލީ މަސައްކަތް ފެށިގެން ދާނެ ދެ އަހަރުގެ ގޮތުގަ، ރައީސް މިވަނީ ވިދާޅުވެފަ. ދެން، މި އަހަރު، މި ސަރުކާރުން މި ރައްޔިތުންނަށް ކޮށްދިނުމަށް ކަނޑައަޅާފައިވާ ކަންކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ ދިމާވި އެންމެ ބޮޑު އެއް ގޮންޖެހުމަކީ މި ބަޖެޓް ކަމަށް ހަމަ ރައީސް މިވަނީ ވިދާޅުވެފައި ގޮތުން މި އަހަރުގެ މި ބަޖެޓަކީ ކުރީ ސަރުކާރުން ފާސްކޮށްފައިވާ ބަޖެޓަކަށް ވުމާއެކީގަ، ބަޖެޓްގެ ތެރެއިން މި ސަރުކާރުން ރައްޔިތުންނަށް ފުއްދުމަށް ކަނޑައަޅާފައިވާ ކަންކަން މި ފުއްދުމަށްޓަކާ ގޮންޖެހުންތަކެއް ހުރިކަން ރައީސް ފާހަގަ ކުރައްވާފަ އެބަވޭ. ދެން އެހެން ނަމަވެސް މި އަންނަ އަހަރުގެ ބަޖެޓަކީ މި ސަރުކާރުގެ ފުރިހަމަ މި އިޚްތިޔާރާ އެކީގަ މި ފާސްކޮށްފަވާ ބަޖެޓަކަށް ވުމާ އެކީގަ އަންނަ އަހަރު ވެގެން ދާނީ ހަމަ ރައްޔިތުންނަށް ކޮށްދިނުމަށް ސަރުކާރުން ކަނޑައަޅާފަވާ ކަންކަން މި ފުއްދުމަށް ހަމަ މި ފެށިގެން ދާނެ އަހަރެއްގެ ގޮތުގަ މި ވަނީ ރައީސް ފާހަގަ ކުރައްވާފަ. އެގޮތުން މި ސަރުކާރުން ރައްޔިތުންނަށް ވައުދުތައް ފުއްދުމަށްޓަކާ މި ތަރައްގީގެ ކަންކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ އިސްކަންދޭނެ ތަރުތީބަށް ބަލާލާއިރުގަ، އަންނަ އަހަރު އެންމެ ބޮޑު އިސްކަމެއް ދެއްވާނީ ބޯހިޔާވަހިކަމުގެ މި މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. ދެން މި ސަރުކާރުގެ އަމާޒަކީ މި ކޮންމެ ދިވެހި ރައްޔިތަކަށް ވެސް ބޯހިޔާވަހިކަން ކަށަވަރު ކޮށްދިނުން. އެގޮތުން މި އަންނަ އަހަރުގެ ބަޖެޓްގަ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތަކަށް މި 1.5 މިލިއަން ރުފިޔާގެ މަޝްރޫއުތައް މިވަނީ ހިންގުމަށްޓަކާ ކަނޑައަޅާފަ. ދެން ރައީސްގެ މި ދަތުރުފުޅުގަ މި ރޭގަ އެންމެ ފަހުން މި ޖަލްސާ ބާއްވާފަ އިއްޔެގަ، މި ރައީސް އެންމެ ފަހުން ޒިޔާރަތްކުރައްވާފަ މިވަނީ މަތިވެރިއަށް. ދެން ރޭގަ މަތިވެރީގަ މިވަނީ މި ހާއްސަ ޖަލްސާއެއް ބާއްވާފަ. މި ޖަލްސާގެ ތެރެއިން ހަމަ މި މަތިވެރި ރައްޔިތުންނަށް ވަރަށް އުފާވެރި ޚަބަރެއް މިވަނީ ދެއްވާފަ. އެއީ މަތިވެރީގަ އެއާޕޯޓެއް ތަރައްގީ ކުރުމުގެ މަސައްކަތް އަންނަ އަހަރު ފެށިގެން ދާނެ ކަމަށް ރައީސް މިވަނީ އިއުލާން ކުރައްވާފަ. މީ ހަމަގައިމުވެސް މި އަލިފް އަލިފް އަތޮޅު ވަކިން ހާއްސަކޮށް ހަމަ މަތިވެރީގެ ރައްޔިތުންގެ އުއްމީދާ ވަރަށް ބޮޑަށް ގުޅިފަވާ މަޝްރޫއެއް. އެހެންކަމުން އަންނަ އަހަރު މި މަޝްރޫއުގެ މަސައްކަތް ފެށިގެން ދާނެ ކަމުގެ ޔަގީންކަން ރައީސް މިވަނީ ދެއްވާފަ. މިހާ ހިސާބުން މިކަމާ ގުޅޭގޮތުން ތައްޔާރުކޮށްފަވާ ހާއްސަ ރިޕޯޓަކަށް ބަލާލާނަން. މަތިވެރީގަ ވާހަކަފުޅު ދައްކަވަމުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވީ، އެމަނިކުފާނު އެންމެ އިސްކަމެއް ދެއްވަނީ ރައްޔިތުންނަށް އެންމެ މުހިއްމުވާ ކަންކަން ތާވަލް ކުރެވިގެން ކުރިއަށް ގެންދިއުމަށްކަމަށް. އެ މަގުން މަސައްކަތް ކުރުމަށް މިއަހަރުގެ ބަޖެޓުގަ ދަތިތަކެއް ހުރިނަމަވެސް، އަންނަ އަހަރުން ފެށިގެން ރައްޔިތުންނަށް އެމަނިކުފާނު ވެވަޑައިގަންނަވާފައިވާ ވައުދުތައް ފުއްދުމުގެ މަސައްކަތް ފެށޭނެ ކަމަށް ރައީސް ވިދާޅުވި. ރައީސް ވިދާޅުވީ، ކުރިއަށް އޮތް ދެ އަހަރުގެ ތެރޭގައި ވައުދުތަކުގެ ތެރޭގަ ހިމެނޭ މަޝްރޫއުތައް ފެށި، އަދި ބައެއް މަޝްރޫއުތައް ނިންމާތަން އަމަލީ ގޮތުން ފެންނާނެ ކަމަށް. ރައީސްގެ ވާހަކަފުޅުގަ މަތިވެރީގެ ތަރައްގީއަށް ރާވާފައިވާ މަޝްރޫއުތަކުގެ ތަފްސީލް ހިއްސާކުރެއްވި. އަލިފް އަލިފް އަތޮޅަކީ މިހާތަނަށް އެއާޕޯޓެއް ނެތް މަދު އަތޮޅުތަކުގެ ތެރޭގަ އެއް އަތޮޅަށް ވާއިރު، އަންނަ އަހަރު ފަށާ އާ މަޝްރޫއުތަކުގެ ތެރެއިން މަތިވެރީގެ އެއާޕޯޓެއް ތަރައްގީ ކޮށްދެއްވާނެ ކަމަށް ރައީސް ވިދާޅުވި. ރައީސް ވިދާޅުވީ، މަތިވެރީގެ އެއާޕޯޓެއް ތަރައްގީ ކުރުމަށް ނިންމެވީ އަލިފް އަލިފް އަތޮޅަކީ ގިނަ ރިސޯޓްތަކެއް ހިންގާ އަދި ފަތުރުވެރިކަން ވެސް ފުޅާވެފައިވާ ސަރަހައްދެއް ކަމުގަ ވާތީ ކަމަށް. އެހެންކަމުން އަލިފް އަލިފް އަތޮޅަށް އެއާޕޯޓެއް ކޮންމެހެން މުހިއްމު ކަމަށް ރައީސް ވިދާޅުވި. މަތިވެރީގަ މިވަގުތު 18 ގެސްޓް ހައުސް ހިންގަމުންދާއިރު، ރައީސް ވިދާޅުވީ، މުޅި ރާއްޖެ ދަތުރުފަތުރުން ގުޅާލުމަށް ކުރާ މަސައްކަތުގެ ދަށުން އަލިފް އަލިފް އަތޮޅަކީ އެއާޕޯޓެއް އޮންނަންޖެހޭ ސަރަހައްދެއް ކަމަށް. އަދި އިތުރު ގެސްޓް ހައުސް އިމާރާތްކުރުމުގެ މަސައްކަތް ކުރައްވަމުން އަންނައިރު، އެއާޕޯޓާއެކު މުޅި ސަރަހައްދަށް އިޤްތިޞާދީ ގޮތުން ކުރިއެރުން އަންނާނެ ކަމަށް ރައީސް ވިދާޅުވި. އިޤްތިޞާދީ ގޮތުން ބަލާއިރުގަ މި ރަށަށްވެސް އަދި މި އަތޮޅަށް، މި ދާއިރާޔަށްވެސް، މި ސަރަހައްދަށްވެސް ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އިޤްތިޞާދީ ގޮތުން ދެކޮޅު ޖެހޭ، އިކޮނޮމިކަލީ ވަޔަބަލް ކަމެއް މިތާގަ މި ރަށުގަ އެއާޕޯޓެއް އެޅުމަކީ. އެހެންވީމާ މިއަންނަ އަހަރު އިރާދަކުރެއްވިޔާ އެންމެ އިސްކަމެއް ދީގެން އަލަށް ފަށާ އެއާޕޯޓް މަޝްރޫއުތަކުގެ ތެރޭގަ މި ރަށުގެ އެއާޕޯޓް އެޅުން ކުރިއަށް ގެންދާނެކަން ޔަގީންކަމާއެކީ ތިބޭފުޅުންނަށް ދަންނަވަން. ރައީސްގެ ވާހަކަފުޅުގަ އެއާޕޯޓް އެޅުމުގެ ކޮންސެޕްޓް އަވަސްކޮށް ކުރިއަށް ގެންދިއުމަށް ބޭނުންވާކަން ފާހަގަކުރެއްވި. މަތިވެރީގެ ތަރައްގީގެ އެހެނިހެން މަޝްރޫއުތަކަށް އަލިއަޅުއްވާލައްވަމުން ރައީސް ވިދާޅުވީ، މަތިވެރީގެ ބިން ހިއްކާ ގޮނޑުދޮށް ހިމާޔަތް ކުރައްވާނެ ކަމަށް. އަދި ސިއްހީ މަރުކަޒަށް ޖާގަ އިތުރު ކުރައްވާ ޚިދުމަތްތައް އިތުރަށް ފުޅާ ކުރައްވާނެ ކަމަށްވެސް ރައީސް ވިދާޅުވި. އަދި އަންނަ އަހަރު ބޯހިޔާވަހިކަމަށްވެސް ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދެއްވާނެކަން ފާހަގަ ކުރައްވަމުން ރައީސް ވިދާޅުވީ، މަތިވެރި ހިމެނޭ ސަރަހައްދަށް ބޮޑު ކުރިއެރުމެއް އަންނާނެ ކަމަށް. އާދެ، އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ މި މަތިވެރީގަ އެއާޕޯޓެއް މި އަޅާނެ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވުމާ ގުޅިގެން، އެކަމާ ގުޅިގެން ތައްޔާރުކޮށްފައިވާ ހާއްސަ ރިޕޯޓެއް. ދެން މި ތަރައްގީގެ މަސައްކަތްތައް ކުރިއަށް ގެންދާނީ މި ރާއްޖޭގެ އިޤްތިޞާދު މިހާރު ބިނާކުރި ބިންގަލުގެ މަތީގަ އާރާސްތު ކުރުމަށް ކަމަށް ދެން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ މި އިއްޔެ މި ވިދާޅުވެފަ. މި އެމަނިކުފާނު މިހެން ވިދާޅުވެފަ މި ވަނީ މި އަރިއަތޮޅުގެ މި ރަށްރަށަށް ކުރެއްވި ދަތުރުފުޅުގަ މި ދެއްކެވި ވާހަކަފުޅުގަ. ދެން އިޤްތިޞާދު އާރާސްތު ކުރަމުން ދާއިރު، ރައްޔިތުންގެ ހައްގުތަކާ މިނިވަންކަން މި ޔަގީންކޮށްދީ، ރާއްޖޭގެ މިނިވަންކަން ކަށަވަރުކޮށްދީ، ރާއްޖޭގެ ހާރިޖީ ސިޔާސަތުތަކުގަ އަބަދު، އަދި މިހާ ހިސާބުން އަޅުމެން މި ހަވާލުކޮށްލަނީ އަޅުމެންގެ ޓީމު މުއާޒަށް. ޝުކުރިއްޔާ ޝިފްނާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މާލެ އަތޮޅުގެ ބައެއް ރަށްރަށަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން މިހާރު އެމަނިކުފާނު ވަޑައިގެން މި އުޅުއްވަނީ މާލެ އަތޮޅު ގާފަރުގަ. ރައީސުލްޖުމްހޫރިއްޔާ ގާފަރަށް ވަޑައިގަތުމުން ވަނީ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. އަދި އެއަށްފަހުގަ މީގެ ކުޑައިރުކޮޅެއް ކުރިން ވަނީ ގާފަރު ކައުންސިލާ ބައްދަލުކުރައްވާފަ. އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ ހިމެނޭހެން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ކައުންސިލް ބައްދަލުވުން ކުރިއަށް ގެންދަވާފަ. މިހާރު ތައްޔާރުވެފަ މިވަނީ ގާފަރުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށްޓަކާ. މި ބައްދަލުވުން ކުރިއަށް މި ގެންދަވަނީ ގާފަރު ސްކޫލްގަ. ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ސްކޫލަށް ވަޑައިގަތުމުން މި ރަސްމިއްޔާތު ފެށޭނެ. މި ސަރަހައްދަށް ބަލާލާއިރުގަ މި ރަސްމިއްޔާތަށް މިހާރު ވަނީ ތައްޔާރުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާ ގާފަރަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ގާފަރުގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ، މި ރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ކުރައްވާނެ މަސައްކަތްތަކާ އަދި ސަރުކާރުގެ މުހިއްމު ސިޔާސަތުތައް ހިއްސާ ކުރާނެ ކަމަށް ބެލެވޭ. ސަބަބަކީ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން ކޮންމެ ރަށެއްގަވެސް އެ ރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ބޭނުންވާނެ ކަންކަން މިދަނީ ރައްޔިތުންނާ ހިއްސާ ކުރައްވަމުން. އެއީ އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ އެންމެ މުހިއްމު އެއް ބޭނުން ވެސްމެ. ރަށްރަށަށް ވަޑައިގެން ކައުންސިލްތަކާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކާ މީގެ އިތުރުން ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ، ސަރުކާރުގެ މުހިއްމު ސިޔާސަތުތައް ރައީސުލްޖުމްހޫރިއްޔާ ތަފްސީލު ކޮށްދެއްވަމުން ގެންދަވާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުތަކަށް ބަލާލާއިރުގަ، ޚާއްޞަ ގޮތެއްގަ މި ފެށޭ އަހަރު، އަދި 2025 ވަނަ އަހަރު ފެނިގެން ދާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ރިޔާސީ ވަޢުދުތަކުގެ ތެރޭގަ ހިމެނޭ ވަޢުދުތައް ފުއްދުމުގެ މަސައްކަތް ޢަމަލީ ގޮތުން ކުރިއަށް ދާނެ އަހަރެއް ގޮތުގަ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. މިގޮތުން ޖެނުއަރީ މަހުން ފެށިގެން ގޮސް 2026 ވަނަ އަހަރު މި ދެ އަހަރުގެ ތެރޭގަ، ރަށްރަށުގެ އެކި ކަންކޮޅުތައް، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އުމްރާނީ ގޮތުން މަޝްރޫޢުތައް ކުރިއަށްދާތަން ވަރަށް ބޮޑަށް ފެންނާނެ ކަމަށް. އެއީ އެމަނިކުފާނު ވެވަޑައިގެންފައިވާ ވަޢުދުތައް ފުއްދުމުގެ މަންޒަރުތައް ކަމަށް. އަދި މި ހިނގަމުންދާ އަހަރު އެންމެ ބޮޑަށް ކުރިމަތިވި ގޮންޖެހުމެއް ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެއްވީ ބަޖެޓުގެ ދަތިކަން. ކުރީ ސަރުކާރުން އެކުލަވާލާފައިވާ ބަޖެޓުގެ ތާށިކަމާ އެކުވެސް މި ސަރުކާރުގެ ތެރެއިން މުހިއްމު މަސައްކަތްތަކެއް މިއަހަރުވެސް ކުރެވުނު ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި. އަދި ރައީސް ސިފަކުރައްވާފަ ވަނީ މި ހިނގަމުން މިދާ އަހަރުގެ ބަޖެޓަކީ ތަޅުއެޅިފައިވާ ބަޖެޓެއްގެ ގޮތުގަ. ސަބަބަކީ ކުރީގެ ސަރުކާރުގެ ތެރޭގަ، ކުރީގެ މަޖިލީހުގެ ތެރެއިން ފާސްކުރި ބަޖެޓުގަ އަދުގެ ސަރުކާރުން ކުރިއަށް ގެންދަން ބޭނުންވާ ކަންކަން ހިމެނުމަށްޓަކާ އެދިވަޑައިގަތުމުން ވެސް އެ ފުރުސަތު ނުދެއްވާ ވަރަށް ބޮޑަށް މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ހަނިކުރައްވާފައިވާ ކަމުގަ ވަނީ ވިދާޅުވެފަ. މިގޮތުން ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ޚާއްޞަ ގޮތެއްގަ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެވަޑައިގެންފައިވާ ވަޢުދުތައް ފުއްދުމަށްޓަކާ ބޭނުންވާ މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށް ބަޖެޓުގަ ހިމެނުމަށް ހުށައެޅުމުން ވެސް އެ މަޝްރޫޢުތައް އެ ބަޖެޓުގަ ހިމަނާފަ ނުވާކަން އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. އަދި ބައެއް މަޝްރޫޢުތައް ހިމެނި ކަމުގަ ވީނަމަވެސް އެ މަޝްރޫޢުތަކަށް އެކަށީގެންވާ ފައިސާ ބަޖެޓުގަ ހިމަނާފަ ނެތުން. އުމްރާނީ ބޮޑެތި މަޝްރޫޢުތަކަށް އެތައް މިލިއަން ރުފިޔާއެއް ޚަރަދުވާއިރުގަ އެ މަޝްރޫޢުތައް ކިރިޔާ ފެށޭ ވަރަށްވެސް ފައިސާ ހިމަނާފަ ނުވާކަމާ އަދި ބައެއް މަޝްރޫޢުތައް ފެށުމަށްފަހުގަ މަޑުޖެހޭނެ ގޮތަށް ފައިސާ ހިމަނާފަ އޮތް ގޮތުން އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. އެއީ ސަރުކާރަށް ދަތިކުރުމުގެ ގޮތުން ކުރައްވާފައިވާ ކަމެއްގެ ގޮތުގަ ވެސް ރައީސް ސިފަކުރައްވާފަވޭ. އެހެންނަމަވެސް މި ފެށޭ އަހަރު، 2025 ވަނަ އަހަރަށް އެކުލަވާލާ ބަޖެޓަކީ މުޅިން ތަފާތު ބަޖެޓެއް ކަމަށް އަދުގެ ސަރުކާރުން ބޭނުންވާ ގޮތަށް ތައްޔާރުކޮށްފައިވާ ބަޖެޓެއް ކަމުގަ ވަނީ ވިދާޅުވެފަ. އަދި ރައްޔިތުންގެ މަޖިލީހުގެ އަޣުލަބިއްޔަތު ޕީއެންސީއަށް ރައްޔިތުން ދެއްވި އެއް ސަބަބަކީ ވެސް އެ ރައީސް ވެވަޑައިގެންފައިވާ ވަޢުދުތައް ފުއްދުންކަން ފާހަގަކުރައްވާ ރައީސް ވަނީ އަންނަ އަހަރުގެ ބަޖެޓަކީ ބޯހިޔާވަހިކަމުގެ ރަން ޒަމާނެއްގެ ގޮތުގަ ސިފަކުރައްވާފަ. ސަބަބަކީ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ބޯހިޔާވަހިކަމުގެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދެވުން. މީގެ ކުރިން އެއްވެސް ސަރުކާރަކުން ބޯހިޔާވަހިކަމުގެ މަޝްރޫޢުތައް ކުރިއަށް ގެންގޮސްފަ ނުވާ މިންވަރަށް އަންނަ އަހަރުގެ ބަޖެޓުގަ ވަނީ ފައިސާ ހިމަނާފަ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް. ގާތްގަނޑަކަށް 3 ބިލިއަން ރުފިޔާ ބަޖެޓުގަ ވަނީ ބޯހިޔާވަހިކަމަށް އެކަނިވެސް ކަނޑައަޅުއްވާފަ. އޭގެ ތެރޭގަ ފްލެޓް ނުވަތަ ހައުސިން މަޝްރޫއުތައް، ސަރުކާރުން ކުރިއަށް ގެންދާ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމުގެ އިތުރުން، އަމިއްލަ ފަރާތްތަކުން ބޯހިޔާވަހިކަމަށް ބޭނުންވާ ކަންކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ އެ ގޯތި ގެދޮރު އަމިއްލަ ގޯތީގަ އިމާރާތް ކުރުމާ މަރާމާތު ކުރުން ފަދަ ކަންކަމަށް ބޭނުންވާ ލުއި ލޯން ނުވަތަ ފައިސާގެ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ބޭނުންވާ ފައިސާވެސް ބަޖެޓުގަ ކަނޑައަޅުއްވާފަ އޮތް އޮތުން އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމުން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ބޯހިޔާވަހިކަމުގެ އެތައް މަޝްރޫއެއް މި ފެށޭ އަހަރުގެ ތެރޭގަ ކުރިއަށް ދާނެ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި. މީގެ އިތުރުން ވެސް ރަށްރަށަށް ވެވަޑައިގެންފައިވާ ވައުދުތައް އެއީ، ބަނދަރުތައް ތަރައްގީ ކުރުމާ، ރަށްރަށުގެ މަގުތައް އެންމެ ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމާ އަދި ރަށްރަށުގެ ސްކޫލްތައް އިތުރަށް ޖާގަ ތަނަވަސްކޮށް، ޚާއްޞަ ގޮތެއްގަ ދެ ދަންފަޅިއަށް ކިޔަވާދޭ ސްކޫލްތަކުގެ ކިޔެވުން އެއް ދަންފަޅިއަށް ބަދަލުކުރުމާ އަދި މަލްޓިޕާޕަސް ހޯލް ނެތް ރަށްރަށުގެ ސްކޫލްތަކަށް އެ ޖާގަ ނުވަތަ އެ މަލްޓިޕާޕަސް ހޯލްތައް ތަރައްގީ ކުރުން ފަދަ މަސައްކަތްތައް ކުރިއަށް ދާނެ ކަމަށް. ހަމައެހެންމެ ރާއްޖޭގެ ކަންކޮޅުތަކުގެ ސިއްހީ ނިޒާމަށް ބަލާލާއިރުގަ ސިއްހީ ނިޒާމުވެސް އެންމެ ކުރިއަރައިގެންދާ މިންވަރަށް ކުރިއަރާފަ ނެތުން. ސިއްހީ މަރުކަޒުތައް ހުރި ރަށްރަށުގަ ފެންވަރު ދަށްވެ، އަދި އެތަންތަނުގަ ލެބޯޓްރީ ޓެސްޓް ނުކުރެވުމާ އަދި ޑޮކްޓަރުންނާ އަދި އެނޫންވެސް ބައެއް ވަސީލަތްތަކާ ޚިދުމަތްތަކުގެ ފެންވަރު ދަށްވެފަ އޮތް އޮތުން އެމަނިކުފާނު ފާހަގަކުރެއްވި. އެހެންކަމުން، ސިއްހީ މަރުކަޒުތަކަށް ވެސް ޖާގަ އިތުރު ކުރުމުގެ ވަރަށް ގިނަ މަޝްރޫއުތަކެއް މި ފެށޭ އަހަރު ކުރިއަށް ދާނެ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މި ދަތުރުފުޅުގެ ތެރެއިން ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގަ އެ ޔަގީންކަން ދެއްވާފަ. އެހެންކަމުން ރާއްޖޭގެ އުމްރާނީ ގޮތުން ވަރަށް ބޮޑު ބަދަލެއް ފެންނާނެ އަހަރެއްގެ ގޮތުގަ ރައީސް ފާހަގަކުރެއްވި. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މިގޮތަށް ބިނާރުތައް ނުވަތަ އުމްރާނީ ގޮތުން ބޭނުންވާ އެކި އެކި މަޝްރޫއުތައް ކުރިއަށް ދާނެ ކަމަށް. ހިނގަމުން މިދާ އަހަރުގެ ތެރޭގަ އިޤްތިޞާދީ ގޮތުންނާ މާލީ ގޮތުން ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް ސަރުކާރަށް ކުރިމަތިވެވަޑައިގެންނެވި. ޚާއްޞަ ގޮތެއްގަ ރާއްޖޭގަ މި ފައިސާ ޗާޕުކުރުމުގެ ސަބަބުން ފައިސާގެ އަގު ދަށްވެ، ބޭރު ފައިސާގެ ދަތިކަން އިންތިހާއަށް ވަނީ ކުރިމަތިވެފަ. މިއާއެކީގަ އެ ދަތިކަން ހައްލުކޮށް، ދިވެހި ފައިސާގެ އަގު އުފުލުމަށްޓަކާ ސަރުކާރުން ވަނީ ފިޔަވަޅުތަކެއް އަޅުއްވަން ފައްޓަވާފަ. އެކަމަށްޓަކާ ބޭނުންވާ ބައެއް ގަވާއިދުތައް އެކުލަވާލާ އަދި ގާނޫނަށް ގެންނަން ބޭނުންވާ ބައެއް އިސްލާހުތައް ވެސް ގެނައުމުގެ މަސައްކަތް ސަރުކާރުން ވަނީ ފައްޓަވާފަ. އެއީ މިއަހަރު ބޮޑަށް މި ކުރިއަށް މިދިޔައީ މާލީ ގޮތުން މި އޮތް ދަތިކަން ހައްލު ކުރުމަށްޓަކާ ކަމަށް ވިދާޅުވި. މި ކުރެވުނު މަސައްކަތުގެ ނަތީޖާ ފެނި އިޤްތިޞާދީ ގޮތުން ކުރިއެރުންތަކެއް ލިބެމުންދާ ކަމަށް ބައިނަލްއަގްވާމީ މާލީ ބައެއް އިދާރާތަކުން ވަނީ ފާހަގަކުރައްވާފަ. ފައިސާ ޗާޕުކުރުމާ އަދި ރާއްޖޭގެ ދަރަނި އިތުރުވެފަ އޮތް އޮތުމުގެ ސަބަބުން ރާއްޖެ ބަނގުރޫޓް ވުމާ ހަމަޔަށް ގޮސްފައިވާ ކަމަށް. އެހެންވެސް، ރައީސުލްޖުމްހޫރިއްޔާ އެޅުއްވި ފިޔަވަޅުތަކާ އަދި ޚާއްޞަ ގޮތެއްގަ ފައިސާ ޗާޕުކުރުން އެއްކޮށް ހުއްޓާލާ، އަދި ބޭރުގެ ދަރަނިތައް އަދާކުރުމަށްޓަކާ އަދި މި ގައުމުތަކުންނާ އެކުވެރި ދައުލަތްތަކުން ނަގާފައިވާ ދަރަނިތައް ދެއްކުމުގަ ފަސޭހަ ގޮތްތަކެއް ހޯދާފައިވުމާ އެކީގަ މިހާރު މިވަނީ އަދި ސަރުކާރުގެ ޚަރަދުތައް ކުޑަކުރުމުގެ ސިޔާސަތާ އެކީގަ އެކަންކަމުން ވަރަށް މި އަރާގަނެވިފަ ކަމަށް. އަދި މިއާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ ރޭގަ މަތިވެރީގަ ވެސް ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅަށް ބަލާލާއިރުގަ، ރައްޔިތުންނަށް ދެމުން އަންނަ ސަބްސިޑީއާ އަދި ޕެންޝަނާ އަދި އެނޫންވެސް އެހީތައް ކަނޑާލާ ކަމަށް ބުނެ ބައެއް ފަރާތްތަކުން ދައްކާ ވާހަކަތައް ރައީސް ވަނީ އެކަމަށް ރައްދު ދެއްވާ، އެކަމުގެ ހަގީގަތް އޮޅުން ފިލުއްވާ ދެއްވާފަ. މިގޮތުން އެއްވެސް ރައްޔިތަކަށް ދެމުން އަންނަ ސަބްސިޑީއަށް އަދި ޕެންޝަން ފައިސާއެއް ކަމުގަ ވީނަމަވެސް، އަދި އެނޫންވެސް އެނޫން އެހީއަކަށްވެސް އެއްވެސް ބަދަލެއް ނުގެންނަވާނެ ކަމުގަ ވިދާޅުވި. ރައްޔިތުންނަށް އެ ލިބެމުން އަންނަ އެހީ، ސަބްސިޑީވެސް އަދި އާސަންދަވެސް އަދި ޕެންޝަން ސްކީމްގެ ފައިސާވެސް އެ ލިބޭ ގޮތަށް ލިބޭނެ ކަމުގެ ޔަގީންކަން ދެއްވި. ހަމައެކަނި ގެންނަވާ ބަދަލަކީ މި ނިޒާމުގެ ތެރޭގަ ހުރި އިސްރާފްތައް ހުއްޓުވުން ކަމަށް. މިގޮތުން ބޭސްފަރުވާގެ ނިޒާމަށް ބަލާއިރުގަ، އެންމެ ބޮޑު ހޭދައެއް އާސަންދައިން މި ކުރަނީ ބޭސް ގަތުމަށް. އެހެންކަމުން، ޚާއްޞަ ގޮތެއްގަ އަމިއްލަ ފަރާތްތަކުން ބޭސް ފިހާރަ ނުވަތަ ބޭސް ވިއްކުމުގެ ވިޔަފާރީގެ ތެރޭގަ އެތައް ގުނައެއް އަގު ބޮޑުކޮށް ބޭސް ވިއްކާކަން ފާހަގަކުރެއްވި. ބައެއް ބޭހުގެ ޕްރޮފިޓް ނުވަތަ ފައިދާ 1000 އިންސައްތައަށްވުރެ މަތީގަ ހުރިކަން ވެސް ފާހަގަކުރެއްވި. މިގޮތުން އާއްމު ގޮތެއްގަ ރައްޔިތުންނަށް މި ބޭނުންވާ 250އެއްހާ ބޭސް އޭގެ ވެސް ވަރަށް ބޮޑު އިންސައްތައެއް ފައިދާއެއް ގޮތުގަ ލައިގެން ރައްޔިތުންނަށް ވިއްކަމުން އަންނަ ކަމަށް. އެކަން ހުއްޓުވާ އެސްޓީއޯ ރޭޓަށް ނުވަތަ ސަރުކާރުން މި ކަނޑައަޅުއްވާފައިވާ ހަމަ އަގަށް އަމިއްލަ ފަރާތްތަކުން ވެސް މި ވިއްކާ ބޭހުގެ އަގު ދަށްކުރުމުގެ މަސައްކަތް ކުރައްވާ، އޭގެ ތެރެއިން ކުރާ އިސްރާފުތައް ހުއްޓުވުމުގެ މަސައްކަތް ކުރައްވާ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. މި ގެންނަ ބަދަލުގެ ގޮތުގަ އެމަނިކުފާނު ފާހަގަކުރެއްވި. ހަމަ މިއާއެކީގަ ބަލްކް ޕްރޮކިއުމަންޓް ނިޒާމެއްގެ ތެރެއިން ބޭސް ރާއްޖެ އެތެރެކުރެވި، ޚާއްޞަ ގޮތެއްގަ ކޮލިޓީ ބޭސް ގެނައުމުގެ މަސައްކަތް ކުރާ ކަމަށް، މިއާ އެކީގަ މިދެންނެވި މި ކަންކަން ތަންފީޒުވެގެން ދާއިރުގަ މި ހުރި ދަތިތަކަށް ވަރަށް ބޮޑު ހައްލެއް ލިބި، އަދި ރައްޔިތުންނަށް މިހާ މި ލިބެމުން އަންނަ ސަބްސިޑީ އިތުރުވެގެން ދާނެ ކަމުގަ ވެސް ވިދާޅުވި. އަދި ސަބްސިޑީ އިތުރުވެގެން މި ދަނީ ހަގީގަތުގަ އޭގެ އެންމެ ބޭނުން ޖެހިފައިވާ މީހުންނަށް ގިނަ އިތުރަށް ލިބޭނެ ފަދަ ނިޒާމަކާ ހަމަޔަށް. އެއީ މިހާރު ދައުލަތުގެ ސަބްސިޑީ ނިޒާމަށް ބަލާއިރުގަ މި ހަމަޖެހިފަ މިއޮތީ އޭގެ ހައްގު ނޫން ފަރާތްތަކަށް ވެސް ލިބުން. އެންމެ މުއްސަނދިންނަށް ވެސް ހަމަ އާއްމު މި އެންމެ ދަށް ފަންތީގެ ރައްޔިތުންނާ ވެސް އެއް ލެވެލްއެއްގެ އެއް ހަމައެއްގަ އާސަންދަޔާ އަދި އެނޫން ވެސް ސަބްސިޑީގެ ކަންކަން ލިބޭ ގޮތަށް އޮތް އޮތުން ނިމުމަކަށް ގެނެސް، މުއްސަނދިންނަށް ލިބޭ ބައި ކުޑަކޮށް، މުއްސަނދިންގެ އަތުން ނެގޭ ބައިން ރައްޔިތުންނަށް ދެވޭނެ ނިޒާމެއް މި ގާއިމް ކުރެވެނީ. އަދި މި އާސަންދަޔާ އަދި ސަބްސިޑީއާ މިނޫން ވެސް ހުރިހާ މި ކަންކަމުގަ ރައްޔިތުންނަށް މި ދޭ އެހީގެ ތެރޭގަ ހަމަހަމަ ނިޒާމެއް އެކުލަވާލުމުގެ މަސައްކަތް ކުރަމުން އަންނަ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އަދި މީގެ ކުރިން އަޅުގަނޑުމެން ބަޖެޓު ރިޕޯޓްތަކަށް ބަލާލާއިރު ވެސް ވަރަށް ބޮޑަށް އާސަންދަ ފަދަ ނިޒާމްތައް ރިފޯމް ކުރުމުގެ މަސައްކަތުގެ ވާހަކަ ހިމަނާފައިވޭ. ބައިނަލްއަގުވާމީ މާލީ އިދާރާތަކުން ވެސް އާސަންދަޔަށް ކުރާ ޚަރަދާ އަދި ސަބްސިޑީގެ ގޮތުގަ ސަރުކާރުން މިދޭ ކަންކަމަކީ ދެމެހެއްޓެނިވި ނިޒާމެއް ނޫން ކަމުގަ ވަނީ ވިދާޅުވެފަ. އެކަމުގެ ސަބަބުން ޤައުމުގެ ދަރަނި އިތުރުވެ، މިކަންކަމުގެ ދައުލަތުން އުފުލަން ޖެހޭ ބުރަ ބޮޑުވާނެ ކަމުގަ ބައިނަލްއަގުވާމީ މާލީ އިދާރާތަކުން ވެސް ފާހަގަކުރައްވާފަވޭ. އެއާ ޚިލާފަށް އެކަންކަން ބައިނަލްއަގުވާމީ މާލީ އިދާރާތަކުން އެ އިންޒާރު ދެމުން ދިޔަނަމަވެސް، އެއްވެސް ސަރުކާރަކުން އެކަމަށް މާ ބޮޑު އަޅާލުމެއް ލަފެއް ނުވޭ. ބަޖެޓު ރިޕޯޓްތަކުގަޔާ އަދި ސަރުކާރުން އެކުލަވާލާ ބައިނަލްއަގުވާމީ މާލީ ތަންތަނަށް ފޮނުވާ ރިޕޯޓްތަކުގަސް މިދެންނެވި ވާހަކަ ބަދަލު ގެންނަން ޖެހޭ ވާހަކަ ހިމަނާފަ އޮތްނަމަވެސް، އެއްވެސް ސަރުކާރަކަށް އެކަން ކުރަން ކެރިވަޑައި ނުގެންނެވި ކަމަށް. މިއާއެކީގަ، އަދުގެ ސަރުކާރުން، ސަރުކާރުގެ އެންމެ ކުރީކޮޅު މިވަނީ މި ނިޒާމަށް ގެންނަން ޖެހޭ ހެޔޮ ބަދަލުތައް ގެނައުމުގެ މަސައްކަތް ފައްޓަވާފަ. އެކި އެކި ދާއިރާތަކުން ކުރެވޭ ބޭކާރު ޚަރަދުތައް ކުޑަކުރުމުގެ މަސައްކަތް މިވަނީ ފައްޓަވާފަ. އޭގެ ފައިދާ ލިބޭނީ ރައްޔިތުންނަށް ކަމުގަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި. އަދި ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ރަށްރަށުގަ ކުރުމަށް ކަނޑައަޅުއްވާފައިވާ ބައެއް މަޝްރޫޢުތައް ވެސް ދަނީ އިޢުލާން ކުރައްވަމުން، އޭގެ ތަފްސީލުތައް ހިއްސާ ކުރައްވަމުން. މިގޮތުން ދަތުރުފަތުރުގެ ނިޒާމަކުން މުޅި ރާއްޖެ ގުޅުވާލުމުގެ މަސައްކަތުގެ ތެރެއިން ބައެއް ސަރަހައްދުތަކަށް އެއާޕޯޓް އިތުރަށް ތަރައްގީވުމަށް ބޭނުންވާ ކަމަށް ވިދާޅުވި. މިގޮތުން އަލިފް އަލިފް އަތޮޅަކީ ރާއްޖޭގަ އެއާޕޯޓެއް ނެތް މަދު އަތޮޅުތަކުގެ ތެރޭގަ ހިމެނޭ އެއް އަތޮޅު. އެހެން އެ ސަރަހައްދަށް އެއާޕޯޓެއް އަންނާނެ ކަމުގަ ވިދާޅުވި. ހަމަ މިއާއެކީ މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ މާލެ އަތޮޅުގެ ބައެއް ރަށަށް ވަޑައިގެންފައިވާއިރުގަ މި ރަށަށްވެސް ވަޑައިގެން ސަރުކާރުގެ މިދެންނެވި އުމްރާނީ ތަރައްގީގެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދަވާނެ ގޮތުގެ ތަފްސީލުތައް ހިއްސާ ކުރައްވާނެ ކަމަށް ވަރަށް ބޮޑަށް ބެލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ބައެއް ދައުލަތުގެ ބައެއް ވަޒީރުން ވެސް ބައިވެރިވެވަޑައިގަންނަވާ. މިގޮތުން ރަށްރަށުގަ މިވަގުތު ކުރިއަށް ގެންދިއުމަށް ކަނޑައަޅުއްވާފައި ހުރި މަޝްރޫޢުތައް މި ހިނގަމުންދާ އަހަރުގެ ތެރޭގަ އެންމެ އެދެވޭ ބާރުމިނުގަ ކުރިއަށް ނުދެވުނު ސަބަބުތަކާ އަދި އެކަންކަން އިތުރަށް ރައްޔިތުން ބޭނުންވާ ބާރުމިނުގަ ރައްޔިތުން އެދޭ ގޮތަށް ގެންނަ ބަދަލާ އެކީ ކުރިއަށް ގެންދެވާނެ ގޮތުގެ ތަފްސީލުތައް ވަޒީރުން މެދުވެރިކޮށްވެސް ރައީސުލްޖުމްހޫރިއްޔާ ކައުންސިލްތަކާ ހިއްސާ ކުރައްވަމުން ގެންދަވާ. މިހާތަނަށް އައިރުގަ 180އާ ގާތްކުރާ އަދަދަކަށް މިވަނީ ކައުންސިލްތަކާ ބައްދަލު ކުރައްވާފަ. މީގެ ކުރިން ކައުންސިލްތަކާ ބާއްވާ ބައްދަލު ކުރެއްވުންތަކަކީ، ކައުންސިލްތަކުން މައި ސަރުކާރަށް ދެންނެވުމަށްޓަކާ މާލެ ދަތުރު ހަދައިގެން ގޮސް، ރައީސުލްޖުމްހޫރިއްޔާ އެޕޮއިންޓްމަންޓް ހައްދައިގެން، ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރެއްވުމުގެ ނިޒާމެއް މީގެ ކުރިން ރާއްޖޭގަ އޮތީ. އެހެންނަމަވެސް މިހާރު މިވަނީ އެކަމަށްވެސް ބަދަލު އައިސްފަ. ސީދާ ރައްޔިތުންނާ ގާތަށް ނުވަތަ ރަށްރަށަށް ވަޑައިގެން ކައުންސިލްތަކާ ބައްދަލު ކުރައްވާ ގޮތަށް. މިވަގުތު މިހާތަނަށް 170އަށްވުރެން ގިނަ ކައުންސިލް، 180 ގާތްކުރާ އަދަދަކަށް ވަނީ ކައުންސިލްތަކާ ބައްދަލު ކުރައްވާފަ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ކައުންސިލްތަކާ މިދެންނެވި ގޮތަށް ބައްދަލުކުރުމަށްޓަކާ އިސްކަން ދެއްވަނީ ރަށްރަށުގެ ކުރިއެރުމަށް ކުރަން ހުރި މަސައްކަތްތަކުގެ ތަފްސީލްތައް ހިއްސާ ކޮށްލުމަށް ޓަކާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ގާފަރުގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާނެ. މި ބައްދަލު ކުރެއްވުން ކުރިއަށް ދާނީ ގާފަރު ސްކޫލުގަ. މިހާރު މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ގާފަރު ސްކޫލަށް ވަޑައިގެންފަ. މިވަގުތު ރައީސުލްޖުމްހޫރިއްޔާ ސްކޫލަށް ވަޑައިގަތުމުން ސްކޫލުގެ މުވައްޒަފުންނާ ސްކޫލް ދަރިވަރުންގެ ފަރާތުން މިދަނީ އެމަނިކުފާނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަމުން. ރައީސުލްޖުމްހޫރިއްޔާ ރަށްރަށަށް މި ކުރައްވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން މި ލިބޭ ކޮންމެ ފުރުސަތެއްގެ ތެރެއިން ވެސް ސްކޫލްތަކާ، ސިއްހީ މަރުކަޒުތަކާ އަދި އެނޫން ވެސް ދައުލަތުން ފޯރުކޮށްދޭ އެކި އެކި ޚިދުމަތްތައް ފޯރުކޮށްދޭ މަރުކަޒުތަކަށް ވަޑައިގެން އެތަންތަނުގެ ހާލަތު ވެސް ބައްލަވާ ލައްވަމުން ގެންދަވާ. މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު ގާފަރަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ގާފަރުގެ ރައްޔިތުންނާ ބައްދަލު ކުރުމަށްޓަކާ އެމަނިކުފާނު ބާއްވާ ބައްދަލު ކުރުމަށް މިވަނީ ސްކޫލަށް ވަޑައިގެންފަ. އޭގެ ކުރިން ރައީސުލްޖުމްހޫރިއްޔާ ސްކޫލަށް ވަޑައިގަތުމުން މިވަނީ ސްކޫލްގެ ފަރާތުން ހޫނު މަރުޙަބާއެއް ދަންނަވަމުން. އެގޮތުން ވަރަށް ގިނަ އަދަދެއްގެ ދަރިވަރުންނާ ސްކޫލްގެ މުވައްޒަފުން ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމުގަ މިދަނީ ބައިވެރިވަމުން. ސަރުކާރުގެ ތައުލީމީ ސިޔާސަތަށް ބަލާއިރުގަ، ތައުލީމީ ސިޔާސަތަކީ އެއްވެސް ކުއްޖަކު ބާކީ ނުކޮށް، ވަށާޖެހޭ ނިޒާމެއްގެ ތެރެއިން ތައުލީމް ފޯރުކޮށްދިނުން. އަދި މިގޮތުން ތައުލީމީ ނިޒާމަށް ބަލާއިރު، މީގެ ކުރިން ތައުލީމީ ނިޒާމުގެ ތެރޭގަ ބޮޑަށް މި ފާހަގަކުރެވެނީ، އަޅާލެވެނީ ބޮޑަށް މަތީ ތައުލީމުގެ ދާއިރާ، މަތީ ސާނަވީ މަރުހަލާއަށް. އެކަމުގެ ސަބަބުން ޕްރައިމަރީ މަރުހަލާއަށް އަޅާ ނުލެވުމަކީ، ތައުލީމީ ނިޒާމުގެ ތެރެއިން ދަރިވަރުންގެ ނަތީޖާ ދަށްވާ ސަބަބެއްގެ ގޮތުގަ ސަރުކާރުން ވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމުން އަދުގެ ސަރުކާރުން ތައުލީމީ ނިޒާމަށް މި ގެންނަ ބަދަލުގެ ތެރޭގަ އެންމެ ފުރަތަމަ ޕްރައިމަރީ މަރުހަލާއަށް ޚާއްޞަ އިސްކަމެއް ދެއްވުން ހިމެނޭ. ޕްރައިމަރީ މަރުހަލާއަށް މި އިސްކަން ދީފި ނަމަ، އަދި ޕްރައިމަރީގެ ނަތީޖާ ރަނގަޅު ކުރެވިއްޖެ ނަމަ، މަތީ ސާނަވީ މަރުހަލާއަށް ދަރިވަރުން ދާއިރު، ނަތީޖާ އޯލެވެލް ސާނަވީ އިމްތިހާނުގަ އަދި މަތީ ސާނަވީ އިމްތިހާނުގެ ވެސް ނަތީޖާ ވަރަށް ބޮޑަށް ރަނގަޅު ކުރެވޭނެ ކަމުގަ ސަރުކާރުން ވަނީ ވިދާޅުވެފަ. ހަމަ މިއާއެކީގަ ތައުލީމީ ނިޒާމުގެ ތެރެއިން މުދައްރިސުންގެ ދަތިކަމަކީ ވެސް ވަރަށް ބޮޑަށް ކުރިމަތިވެފައި އޮތް މައްސަލައެއް. މިގޮތުން ސްކޫލްތަކަށް ދިވެހި މުދައްރިސުންގެ ދަތިކަން އޮތުމުން ބައެއް ސްކޫލްތަކުގަ ވަރަށް ގިނަ އަދަދަކަށް ބިދޭސީ މުވައްޒަފުން ނުވަތަ ބިދޭސީ މުދައްރިސުން ކިޔަވާދިނުމުގަ ބައިވެރިވޭ. މިކަމަށް ހައްލެއް ގެނައުމަށްޓަކާ މުދައްރިސުން ތަމްރީނު ކުރުމަށް ޚާއްޞަ މަސައްކަތްތަކެއް ސަރުކާރުން ވަނީ ފައްޓަވާފަ. ފަހަކަށް އައިސް ތައުލީމީ ދާއިރާއާ ގުޅޭ ދިވެހި މުދައްރިސުން ނުވަތަ މަތީ ތައުލީމުގެ ދާއިރާއަށް މުދައްރިސުކަން ކިޔަވާ ދަރިވަރުންގެ އަދަދު ވަރަށް ބޮޑަށް މަދުވެގެން ދިޔަ. މިކަމުގެ ސަބަބުން ތައުލީމީ މަރުހަލާއަށް ނުކުންނަ ދިވެހި މުދައްރިސުންގެ އަދަދު ދިޔައީ މަދުވަމުން. މި ދުރު މުސްތަގުބަލަކަށް ބަލާއިރުގަވެސް ވަރަށް ބޮޑަށް ތައުލީމީ ނިޒާމަށް އޮތް ގޮންޖެހުމެއްގެ ގޮތުގަ ސަރުކާރުން ފާހަގަކުރައްވާ. އެހެންކަމުން ތައުލީމީ ނިޒާމު ހަރުދަނާ ހަރުދަނާކޮށް ކުރިއަރުވާ، ތައުލީމީ ނިޒާމަށް ދިވެހި މުދައްރިސުން ބިނާކުރުމަށްޓަކާ ކުރައްވާ މަސައްކަތުގެ ތެރެއިން ސަރުކާރުން ވަނީ އެ ފުރުސަތުތައް ފަހިކޮށްދެއްވާފަ. މިވަގުތުވެސް 600އަށްވުރެން ގިނަ މިއަހަރު އެކަނިވެސް މި ދާއިރާއިން މަތީ ތައުލީމު ހާސިލު ކުރުމުގެ، މަތީ ތައުލީމުގެ މާ ގުޅުނުކަން ސަރުކާރުން ވަނީ ފާހަގަ ކުރައްވާފަ. އަދި ދޭސީ ޓީޗަރުން ނުވަތަ މުދައްރިސުންގެ ބަދަލުގަ ހަމައެކަނި، ބިދޭސީ ޓީޗަރުންގެ ބަދަލުގަ ހަމައެކަނި ދޭސީ ނުވަތަ ދިވެހި މުދައްރިސުން ތައުލީމީ ދާއިރާއަށް ބިނާކުރުމަށް އަހައްމިޔަތުކަން ދެނީ، ދިވެހި ރާއްޖޭގެ ތައުލީމީ މަންހަޖުގަ މިކަމަށް ޚާއްޞަ އިސްކަން ދިނުމުގެ ގޮތުން، އަދި ޤައުމިއްޔަތަށް އިސްކަން ދިނުމުގެ ވަރަށް ޚާއްޞަ އިސްކަމެއް ދޭ ގޮތަށް ތައުލީމީ މަންހަޖު މިހާރު މިދަނީ ބައްޓަން ކުރަމުން، ޤައުމިއްޔަތު ވަކި މާއްދާއެއްގެ ގޮތުގަ ކިޔަވާދެމުން މިދަނީ. އެއީ ސަބަބަކީ އަމިންގެ މި ބޮޑުވަމުން އަންނަ ކުދިންނަށް، ދަރިވަރުންނަށް ދިވެހިރާއްޖެއާ، ދިވެހިރާއްޖޭގެ ޤައުމިއްޔަތާ މިނިވަންކަމާ އިސްތިޤުލާލާ ދިވެހި ޖުމްހޫރިއްޔާގެ ރިވެތި ސިފަތައް ކިޔާދީ، ޤައުމުގެ ދިފާޢުގަ އަދި ޤައުމިއްޔަތުގެ ދިފާޢުގަ ޤައުމިއްޔަތު ނެގެހެއްޓުމުގަ އެ ދަރިވަރުންގެ ހިތުގަ ލޯބި އަށަގެންނެވުމަކީ ވަރަށް ޚާއްޞަ އިސްކަމެއް ދޭ ކަމެއް. އެހެންކަމުން މިކަމަށް ފުރުސަތު ދިނުމުގެ ގޮތުން މިވަނީ ތައުލީމީ މަންހަޖަށްވެސް ބަދަލުތަކެއް މިދަނީ ގެންނަމުން. އެހެންކަމުން މިވަނީ ޤައުމިއްޔަތު ވަކި މާއްދާއެއްގެ ގޮތުގަ ކިޔަވާދިނުމުގެ މަސައްކަތް މިހާރު ވަނީ ފައްޓަވާފަ. ހަމަ ކުރިން އިޝާރާތް ކުރި ގޮތަށް އެއްވެސް ކުއްޖަކު ބާކީ ނުކުރުމުގެ ސިޔާސަތުގެ ތެރެއިން ތަޢުލީމީ ދާއިރާއަށް ގެންނަ ބަދަލުގެ ތެރޭގަ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށާ އަދި އެނޫން ވެސް ހާއްސަ އެހީތެރިކަން ބޭނުންވާ ކުދިންނަށް ވެސް ހަމަ އެހެނިހެން ކުދިންނެކޭ ވެސް އެއްގޮތަށް ތަޢުލީމީ ދާއިރާގަ ތަޢުލީމު އުނގެނެވޭނެ ގޮތަށް ކަންކަން ދަނީ ބައްޓަން ކުރަމުން. ހަމަ މަތީ ތަޢުލީމުގެ ފުރުޞަތުތަކާ ސްކޯލަރޝިޕްގެ ފުރުޞަތުތައް ވެސް އެކުދިންނަށް ވެސް ލިބޭނެ ގޮތަށް ތަޢުލީމީ ދާއިރާގެ ނިޒާމު މިދަނީ ބަދަލުވަމުން. އަދި މި ގެންނަ ބަދަލުތަކާ އެކީގަ މުސްތަގުބަލުގަ ރާއްޖޭގެ ތަޢުލީމީ ނިޒާމު ވެގެން ދާނީ ވަރަށް ކާމިޔާބު އަދި ވަރަށް ރަނގަޅު ނަތީޖާތަކާ އެކީގަ ކުދިން ނިންމާ ތަޢުލީމީ މަރުހަލާގެ ތަޢުލީމީ ގޮތުން ރާއްޖެ މި ހޯދަމުން އަންނަ ކުރިއެރުންތަކަށް އިތުރު ކުރިއެރުންތަކެއް ލިބޭނެ އަހަރުތަކެއް ގޮތުގަ ވަނީ ފާހަގަ ކުރައްވާފަ. އަދި އެހެންކަމުން ތަޢުލީމީ ދާއިރާއަކީ ސަރުކާރުން ވަރަށް ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދީގެން ތަރައްގީ ކުރަމުން އަންނަ އެއް ދާއިރާ. އަދި ތަޢުލީމީ ދާއިރާއަށް މިދޭ އިސްކަމުގެ ނަތީޖާ ކުރިން އިޝާރާތް ކުރި ގޮތަށް ވާނީ ތަޢުލީމީ ނިޒާމު އިތުރަށް ކުރިއަރާ ތަރައްގީ ވުމަށް ލިބޭ ފުރުޞަތަކަށް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ގާފަރުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފެށޭނެ. ރައީސުލްޖުމްހޫރިއްޔާ ގާފަރު ސްކޫލަށް ވަޑައިގަތުމުން މިވަނީ ސްކޫލް ދަރިވަރުންނާ އަދި މުދައްރިސުންނާ އަދި މުވައްޒަފުންގެ ފަރާތުން ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. އަދި މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމައަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ގާފަރުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ބައްދަލުކުރެއްވުން ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول، وأطيعوا الرسول وأولي الأمر منكم. فإن تنازعتم في شيء فردوه إلى الله، فردوه إلى الله والرسول إن كنتم تؤمنون بالله، إن كنتم تؤمنون بالله واليوم الآخر، ذلك خير وأحسن تأويلا. ألم تر إلى الذين يزعمون أنهم آمنوا بما أنزل إليك، بما أنزل إليك وما أنزل من قبلك، من قبلك يريدون أن يتحاكموا إلى الطاغوت وقد أمروا، وقد أمروا أن يكفروا به، ويريد الشيطان أن يضلهم ضلالا بعيدا. وإذا قيل لهم تعالوا إلى ما أنزل الله وإلى الرسول، وإلى الرسول رأيت المنافقين يصدون عنك صدودا. فكيف إذا أصابتهم مصيبة بما قدمت أيديهم، بما قدمت أيديهم ثم جاءوك يحلفون بالله، ثم جاءوك يحلفون بالله إن أردنا إلا إحسانا وتوفيقا. أولئك الذين يعلم الله ما في قلوبهم، ما في قلوبهم فأعرض عنهم وعظهم وقل لهم في أنفسهم، وقل لهم في أنفسهم قولا بليغا. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ވިސްނުމާ ބުއްދީގެ ބޭނުންކޮށްގެން ހެޔޮގޮތުގަ ދުނިޔެ އާރާސްތުކުރުމުގެ ޙިކްމަތާ ހިތްވަރު އިންސާނާ މިންވަރުކޮށްދެއްވި ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާ ޝުކުރު ކުރަން. ތަރައްގީއާ ތަހުޒީބުގެ މަގަށް މި އުއްމަތަށް މަގުދެއްކެވި އަޅަމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާކުރަން. މި ދުޢާގަ އެ މާތް ނަބިއްޔާގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ އިއްޒަތްތެރި ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ ކާށިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުންތަޒިމް އިބްރާހިމް، ގާފަރު ކައުންސިލްގެ ރައީސް މުބައްޝިރު ޖަލީލް، މިރަށުގަ ހުރި ސަރުކާރުގެ މުއައްސަސާތަކުގެ އިސްވެރިން، ގާފަރުގެ ލޮބުވެތި ރައްޔިތުން، ޖަލްސާގެ އެންމެހާ ޙާޟިރީން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ހާއްސަ އަދި އެހާމެ އުފާވެރި ދުވަހެއް. ދިވެހިރާއްޖޭގެ ވެރިކަމުގެ އެންމެ މަތީ ވެރިޔާ، ދިވެހިރާއްޖޭގެ ވަލިއްޔުލް އަމްރު މިރަށަށް ވަޑައިގެން އަޅުގަނޑުމެންގެ ހާލަތު ގާތުން ބައްލަވާލެއްވުމަކީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. އެހެންކަމުން މި ފުރުސަތުގަ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް މިރަށުގެ ވެރިންނާ އެންމެހާ ރައްޔިތުންގެ ނަމުގަ ވަރަށް ހާއްސަ މަރުޙަބާއަކާ ޝުކުރެއް ދަންނަވަން. އަދި ދައުލަތުގެ އިއްޒަތްތެރި ވަޒީރުންނާ މި ވަފްދުގަ ހިމެނިވަޑައިގަންނަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މި ބައްދަލުވުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ގާފަރަށް މި ކުރައްވާ ދަތުރުފުޅުގަ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށް ބޭއްވިގެންދާ ހާއްސަ ބައްދަލުވުމެއް. މިއަދުގެ މި އުފާވެރި ޖަލްސާ ފެށިގެން އެދިޔައީ ގާފަރު ސްކޫލްގެ ގްރޭޑް 9ގެ ދަރިވަރު އިމްނާ ޝަރީފްގެ ކީރިތި ޤުރުއާން ކިޔެވުމުން. ޖަލްސާގަ ކުރިއަށް ދެން އޮންނާނީ މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން ގާފަރު ކައުންސިލްގެ ރައީސް މުބައްޝިރު ޖަލީލް ވާހަކަފުޅު ދެއްކެވުން. ކައުންސިލްގެ ރައީސް މުބައްޝިރު ޖަލީލް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އަޅަމެންގެ މާތް ސާހިބާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ދުޢާގަ އެކަލޭގެފާނު އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ކާށިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުންތަޒިމް އިބްރާހިމް، އެންމެހާ އިއްޒަތްތެރިން، ގާފަރުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އިއްޒަތްތެރި ރައީސް، މަނިކުފާނުގެ ބިޒީ ޝެޑިއުލުން ވަގުތުކޮޅެއް ހޯއްދައްވާ އަޅުގަނޑުމެންގެ ރަށަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ މަނިކުފާނަށް ގާފަރު ރައްޔިތުންގެ ނަމުގަ މަރުޙަބާ ދަންނަވާ ޝުކުރު އަރިސްކުރަން. ހަމަ މިއާއެކު އަރިހުގަ ވަޑައިގެން ދެއްވި ދައުލަތުގެ ވަޒީރުންނާ އެންމެހާ އިއްޒަތްތެރިންނަށްވެސް ހިތުގެ އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، މިއަދަކީ މިރަށަށް، އާދެ، ގާފަރަށް ތާރީހީ ދުވަހެއް. ދިވެހި ޖުމްހޫރިއްޔާގެ އަށްވަނަ ރައީސް ރަސްމީ ހައިސިއްޔަތުން ފުރަތަމަ ފަހަރަށް ގާފަރަށް ޒިޔާރަތްކުރެއްވި ދުވަސް. ވުމާއެކު އަޅުގަނޑުމެންނަށް މަނިކުފާނުގެ މި ދަތުރުފުޅު ވަރަށް ހާއްސަ. ހަމަ އެއާއެކު ދައުރުގެ އެންމެ ކުރީކޮޅުގަ މިރަށަށް ވަޑައިގެން، މިރަށަށް ދަތުރުފުޅެއް ކުރެއްވުމަށް ނިންމެވުމަކީ މިރަށު ތަރައްގީއަށް އަދި މުޅި ރާއްޖޭގެ ތަރައްގީއަށް މަނިކުފާނާ އަދި މަނިކުފާނުގެ ސަރުކާރުން ގެންގުޅުއްވާ ވިސްނުންފުޅު ހާމަވެގެންދާ ކަމެއް. އިއްޒަތްތެރި ރައީސް، މަނިކުފާނު ކުރު މުއްދަތެއްގަ އެންމެ ގިނަ ކައުންސިލްތަކާ ބައްދަލުކުރައްވާ، އެ ކައުންސިލްތަކުގެ އަޑު އެންމެ ގާތުން އެއްސެވި ރައީސަކީ ތިޔައީ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިއީ މަނިކުފާނު ކައުންސިލްތަކަށް ދެއްވާ އިސްކަން ސާފުކޮށް ދައްކުވައިދޭ އަލިގަދަ ދަލީލެއް. ހަމަ އެހެންމެ ކައުންސިލްތަކުން ހުށައެޅި ކަންތައްތަކަށް އުއްމީދީ ހުޅުކޮޅެއް ދިއްލުވައިދިން ފުރުސަތެއް. ގާފަރަށްވެސް މިއަދަކީ އެފަދަ އުއްމީދީ ހުޅުކޮޅުތަކެއް ދިއްލުވައިދިން ދުވަހެއް. ލޮބުވެތި ރައްޔިތުން، މި ޖަލްސާއަށް އަޅުގަނޑުމެން މިއައީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެމަނިކުފާނުގެ މަގާމުގެ ހައިސިއްޔަތުން ރަސްމީކޮށް ގާފަރު ކައުންސިލްއާއެކު ބޭއްވި ބައްދަލުވުން ނިންމާލުމަށްފަހު. މި ބައްދަލުވުމުގަ ތިޔަ ލޮބުވެތި ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑުމެން ކައުންސިލްގެ ފަރާތުން ވާނީ ރައްޔިތުންނާ ކައުންސިލްގެ ކަންބޮޑުވުންތައް އިއްޒަތްތެރި ރައީސަށް ހުށަހަޅާފަ. އެ ހުރިހާ ކަމެއް މި ޖަލްސާގަ ކިޔާދޭން ވަރަށް ގިނަ ވަގުތު ބޭނުންވޭ. އެހެންކަމުން މި ޖަލްސާގަ އަޅުގަނޑު ދަންނަވާލާނީ އެކަންކަމުގެ ތެރެއިން ބައެއް މުހިއްމު ކަންކަން. ނަމަވެސް އެ ބައްދަލުވުމުގަ ރައީސަށް ހުށަހެޅި ކަންތައްތަކާ އެކަންކަމަށް ރައީސް ދެއްވި ޖަވާބުތައް ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް ލިޔުމުން ކައުންސިލުގެ ފަރާތުން އާއްމު ކުރާނެ ވާހަކަ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މިރަށަކީ ޒަމާނުންސުރެ މަސްވެރިކަމުން އާމްދަނީ ހޯދާ، އޭގެ މައްޗަށް ދިރިއުޅުން ބިނާކުރަމުން އަންނަ ރައްޔިތަކު ދިރިއުޅޭ ރަށެއް. ރަށަށް ވަންނަ އާމްދަނީގެ ބޮޑު ބައެއް ހިއްސާކުރަނީ މަސްވެރިކަމަށް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މަސްވެރިންނަކީ މިއަދު ބާނާ މަސް މިއަދު ވިއްކާލައިގެން އެޔަށް ލިބޭ ފައިސާއިން ގޭގެ ހަރަދުތައް ހަމަޖައްސަމުން ގެންދާ ބައެއް. ވޭތުވެދިޔަ ސަރުކާރު ނިމުނުއިރު، ރާއްޖޭގެ މަސްވެރިންނަށް ނުދެވި 200 އެތައް މިލިއަން ރުފިޔާއެއް އޮތް. ވިސްނަވާ، އެންމެ ދުވަހަކުވެސް އެ ފައިސާ ނުލިބިއްޖެނަމަ، މަސްވެރިންގެ ދިރިއުޅުމުގަ އުފުލަންޖެހޭނެ ތަކުލީފު. އެކަން ރައީސް ވިސްނާވަޑައިގެން، ރާއްޖޭގެ އިޤްތިޞާދު އަނދަވަޅެއްގަ އޮތްއިރުވެސް ފައިސާގެ އެއޮތް ބޮޑު އަދަދު ވަނީ އޭގެ ހައްގުވެރިންނަށް އަދާކޮށް ނިންމަވާ ދެއްވާފަ. އެކަމަށްޓަކާ މަނިކުފާނަށް ނިހާޔަތަށް ޝުކުރު ދަންނަވަން. ނަމަވެސް، އަދިވެސް މިހާރުވެސް މިރަށުގަ 2 ލައްކަ 3 ލައްކައިން ފައިސާ ލިބެންވެފަ ނުލިބި އެބަހުރިކަން އެ މަސްވެރިންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ވަނީ މައުލޫމާތު ލިބިފަ. މި ހާލަތުގަ ކަން އޮތްއިރު، އައިސް ގަތުމަށް މިފްކޯއަށް ދިޔާމަ އައިސް ވިއްކަނީ ވަގުތުން ފައިސާ ދެއްކުމުން ކަމުގަ މަސްވެރިން މައުލޫމާތު ދެއްވާ. އޭގެ އިތުރުން އައިސް ގަންނަން ދާ ދުވަސްތައް ހުކުރު ދުވަހަކީ ބަންދު ދުވަހެއްކަމުގަ ކަނޑައަޅައްވާފައިވާތީ، އެކަމުގެ ޝަކުވާވެސް މަސްވެރިންގެ ފަރާތުން ވަނީ ލިބިފަ. އެހެންކަމުން އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުގެ އާދޭހަކީ، ރައީސްގެ ވައުދާ އެއްގޮތަށް 48 ގަޑިއިރުގެ ތެރޭގަ މަސްވެރިން ކިރުވާ މަހަށް ފައިސާ ލިބޭނެ ގޮތް ހަމަޖައްސަވާ ދެއްވުން. ރަނގަޅު ދަތުރުފަތުރުގެ ނިޒާމަކާ ލަފާފުރޭނެ އެކަށީގެންވާ ބަނދަރަކަށް ކުރާ އުއްމީދުވެސް އެބައޮތް. މަސްވެރި ރަށަކަށް ވުމާއެކު ފަތުރުވެރިކަން ފުޅާވަމުން އައުމާއެކު ބަނދަރުގެ ބޭނުންކުރާ އުޅަނދުފަހަރު ދުވަހެއް ދުވަހަށް ދަނީ ގިނަވަމުން. ވުމާއެކު ޖާގަ ތަނަވަސް ބަނދަރެއް ބޭނުންވޭ. އަދި ޖެޓީގެ އެކި ދިމަދިމާއިން ބަނދަރުތެރެއަށް ވެލި ފައިބާ ދިއުމާ ގުޅިގެން ފަސްގަނޑު ގަނބާ އެއްގަމުގެ ތޮއްޓާ ޕޭމަންޓަށް ލިބިފާ ގެއްލުންތަކަށް ވެސް ހައްލެއް ބޭނުން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް އެންމެ އަސާސީ ސިއްހީ ފަރުވާ ލިބޭނެ ގޮތެއް ބޭނުން. ލެބޯޓްރީއަކާއެކު އެންމެ އަސާސީ ސިއްހީ ފަރުވާގެ ހިދުމަތްތައް ލިބޭނެ ޖާގަ ތަނަވަސް ޒަމާނީ އިމާރާތެއް އަޅުގަނޑުމެންނަށް ބޭނުން. އާދައިގެ ކުދި ކުދި ޓެސްޓުތައް ހެދުމަށް އާއްމު މީހާ މާލެ ދަތުރުގަ ކުރަންޖެހޭ ބޮޑު ހޭދައާ ތަކުލީފަށް ވެސް ލުޔެއް ބޭނުން. މިރަށު ސްކޫލަށް ދިމާވެފައިވާ ޖާގައިގެ މައްސަލައަށް ހައްލެއް ގެނެސް، އިމާރާތާ ވަސީލަތުގެ ގޮތުން ރަނގަޅު ތައުލީމު ދެވޭނެ މާހައުލެއް ބޭނުން. މުޖުތަމަޢަށް ހިދުމަތްކުރަން ތިބި މާދަމާގެ ޒުވާނުންނަކީ ތައުލީމީ މަސައްކަތްތެރި ބަޔަކަށް ހެދުމަށްޓަކާ، ހެޔޮލަފާ ކިޔަމަންތެރި ޖީލެއް ބިނާކުރުމަށްޓަކާ. ހަމަ މިއާއެކު އަޅުގަނޑުމެން ބިން ބޭނުން އެހެން ރަށްރަށުގައިވެސް ހިއްކާތީ މިރަށުގަ ހިއްކަން ޖެހޭނެ ކަމަށް ގަބޫލުކުރާތީއެއް ނޫން. ކުރިއަރަމުން އަންނަ ގެސްޓް ހައުސް ވިޔަފާރިތަކާ، އާއްމު ވިޔަފާރި ބޭނުންތަކަށާ މަސްވެރިކަމަށް އަދި މަސްވެރިކަމާ އަދިވެސް އިޤްތިޞާދީ ގުޅުން ހުރި ކަންކަމަށް ދޫކުރާނެ ނުވަތަ ބޭނުންކުރާނެ ބިން މިރަށުގަ ނެތީމަ. އަޅުގަނޑުމެން ޒުވާން އާއިލާތަކާ އަލަށް ދިރިއުޅުމެއް ފަށަން ގަސްތުކުރާ ޒުވާނުންނަށް ދިރިއުޅޭނެ އަމިއްލަ ބޯހިޔާވަހިކަން ހޯދޭނެ ގޮތެއް ނެތީމަ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުގެ ވާހަކައިގަ މި ހިއްސާކުރީ މިރަށު ރައްޔިތުންގެ ވިންދާ އިހުސާސް. މި ވާހަކަތަކުން އިއްޒަތްތެރި ރައީސްގެ އިސްތަށިފުޅަށް ބުރަކަމެއް ގެނައުމަކީ އަޅުގަނޑުގެ މަޤްޞަދެއް ނޫން. އެހެނަސް މަނިކުފާނަށް ކަންކަން އޮޅުވާ ނުލާ ސާފުކޮށް ދެންނެވުން. އަޅުގަނޑުމެން މިތިބީ ދިވެހީންގެ ދިވެހިރާއްޖެއަށް އިއްޒަތްތެރި ރައީސް ތިކުރައްވާ ދަތުރުގަ ގާފަރަށް ތަރައްގީ ގެނައުމަށް ފިސާރި ސާބިތުކަމާ އިހުލާސްތެރިކަމާއެކު ގުޅިގެން މަސައްކަތް ކުރުމަށް ކަމުގަ ޔަގީންކަން އަރުވަން. އަޅުގަނޑުމެންގެ ވާހަކަތައް އެއްސެވުމުގަ ފޫހިކަމެއް ނެތި ތިޔަ ހޭދަކުރެއްވި ވަގުތަށްޓަކާ އަދިވެސް އެއްފަހަރު އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަދި އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ ވަޒީރު އާދަމް ޝަރީފް ޢުމަރު އަޅުގަނޑުމެންނާ ބަހައްޓަވާ ގާތްކަމާ ދެއްވާ އެހީތެރިކަމަށްޓަކާ ވަޒީރު އާދަމް ޝަރީފަށް ވެސް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ މަނިކުފާނުގެ ޒަޢާމަތުގަ މިރަށާ މުޅި ރާއްޖެއަށް ކުރިއެރުމާ އުފާ ފާގަތިކަން މިންވަރު ކުރެއްވުން. ތަރައްގީގެ އާ އުސްމިންތަކަށް ވާސިލުވުމަށް މަނިކުފާނު ތިޔަ ކުރައްވާ ބުރަ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލެއްވުން. މަނިކުފާނާ މަނިކުފާނުގެ ސަރުކާރުން ރައްޔިތުންގެ ލާބަޔާ މަންފާއަށް ތިޔަ ކުރައްވަމުން ގެންދަވާ ބުރަ މަސައްކަތުގަ ކާމިޔާބު މިންވަރު ކުރެއްވުން. އަޅަމެން އެންމެން މިކުރާ އިހުލާސްތެރި މަސައްކަތުގަ ސާބިތުކަން މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. މި ޖަލްސާގަ ކުރިއަށް ދެން މިއޮތް ނަންބަރަކީ ކާށިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުންތަޒިމް އިބްރާހިމްގެ ވާހަކަފުޅު ދެއްކެވުން. ކާށިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުންތަޒިމް އިބްރާހިމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف المرسلين، سيدنا محمد وآله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ސަރުކާރުގެ ކުންފުނިތަކުގެ އިސްވެރިން، ކައުންސިލްތަކުގެ މެމްބަރުންނާ އަންހެނުން ކޮމިޓީތަކުގެ މެމްބަރުން، ދާއިރާގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އަދި މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މިއަދަކީ މި ދާއިރާގެ ރައްޔިތުންނަށް ވަކިން ޚާއްޞަކޮށް، މިރަށުގެ ރައްޔިތުންނަށް އެތައް އުންމީދުތަކެއް އާވެގެން ދިޔަ ދުވަހެއް. މިއަދަކީ ހެޔޮ ފާގަތި ދުވަސްތަކަކަށް އުންމީދު ކުރަމުން އައި ރައްޔިތުންތަކަކަށް އުންމީދުތަކެއް އާކޮށްދިން ދުވަހެއް. އަދި މިއަދަކީ ތަރައްގީއަށް ބޭނުންވެފަ ތިބި ވަރަށް އެކުވެރި ރައްޔިތުންތަކެއްގެ ހިތްތަކުގަ އުންމީދުގެ ހުޅުކޮޅު ދިއްލިގެން ދިޔަ ދުވަހެއް. އާދެ، މި ހުރިހާ އުންމީދަކާވެސް ގުޅިފާ މިވަނީ އަޅުގަނޑުމެންގެ އުންމީދުތަކުގަ ކުލަޖައްސަވާ ދެއްވާނެ ކަމުގެ ޔަގީންކަމާއެކު، އަދުގެ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ މި ދާއިރާއަށް ވަޑައިގަތުން. އެހެންކަމުން ވަރަށް ބުރަކޮށް އުޅުއްވަމުން ވެސް އަޅުގަނޑު ތަމްސީލް ކުރަމުން މިދާ ދާއިރާ ވަޑައިގެންނެވީތީ މި ދާއިރާގެ ކައުންސިލް މެމްބަރުންގެ ނަމުގަޔާ، މި ދާއިރާގެ ހުރިހާ ރައްޔިތުންގެ ނަމުގަ އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ވަރަށް ހާއްސަ ޝުކުރެއް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހަށް ބަރުތީލަ ކުރަން. އާދެ، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަކީ އެމަނިކުފާނަށް ކިރިޔާވެސް ވަގުތެއް ލިބިވަޑައިގެންފިނަމަ، ސީދާ ރައްޔިތުންގެ އަރިހަށް ވަޑައިގެން ރައްޔިތުންގެ ހާލު ވަރަށް ގާތުން ބައްލަވާ ރައީސެއް. އެކަން އަޅުގަނޑަށް އެނގެން ދަނީ އެމަނިކުފާނު ރަށްރަށަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުތަކުން. އެހެންކަމުން މިއަދު މި ދާއިރާގެ ރައްޔިތުންގެ އަޑުއެއްސެވުމަށް އެމަނިކުފާނު ވަޑައިގަތުން އެއީ ހަގީގަތުގަ ވެސް އަޅުގަނޑު ހިތުގަ އެމަނިކުފާނަށް އޮތް ލޯބި އިތުރުވެގެން ދިޔަ ކަމެއް. އާދެ، އަޅުގަނޑު މިއަދު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމަކީ، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާއަކީ އެމަނިކުފާނު ރަށްރަށަށް ކޮށްދެއްވާނެ ކަމަށް ވިދާޅުވި ކަންތައްތައް ފޮތެއްގަ ލިޔުއްވާ، އެންމެންނަށް ފެންނަ ގޮތަށް ހެއްދެވި ހަމައެކަނި ރައީސެއް. މިހެންވެ އަޅުގަނޑުމެންނަށް އެމަނިކުފާނާ މެދު އޮންނަ ޔަގީންކަން ބޮޑުވަނީ. އެމަނިކުފާނަށް ކުރެވޭ އިތުބާރު ބޮޑުވަނީ. ތަރައްގީއަށް ގުޅިފައިވާ އުންމީދުތައް ހާސިލްވާނެ ކަމުގެ ޔަގީންކަން ބޮޑުވަނީ. އާދެ، އަޅުގަނޑު ދާއިރާގަ ހިމެނޭ މިރަށަކީ، އާދެ، ގާފަރަކީ ވަރަށް ހީވާގި ރައްޔިތެއް އުޅޭ ވަރަށް މަސްވެރި ރަށެއް. މިރަށަށް ވެސް ކޮށްދެއްވާނެ ކަންތައްތަކެއް އެމަނިކުފާނު ވަނީ މީގެ ކުރިން ހާމަކޮށްދެއްވާފަ. އަޅުގަނޑު ފަހަރެއްގަވެސް މިއަދު އެކަންތައްތައް މި އާކޮށްލަނީ، އެކަންތައްތައް ނުކޮށްދެއްވާނެތީކީ ނޫން. އެމަނިކުފާނު ދުރު ވިސްނުންފުޅުގަ ރަށްތަކުގެ ތަރައްގީއަށް ގެންގުޅުއްވާ ތަސައްވަރުގެ މުހިއްމުކަން ހާމަކޮށްދިނުމުގެ ގޮތުން. އެމަނިކުފާނުގެ ދެފުށް ފެންނަ ދުރު ވިސްނުންފުޅު އެކުލެވޭ އަމާޒުގެ ލަނޑުދަނޑިތައް މާތް ﷲ ގެ އިރާދަފުޅާއެކު ދިވެހި ރައްޔިތުންގެ އާއްމު ދިރިއުޅުމުގެ ތެރެއިން ހާސިލްވާނެ ކަމުގެ ޔަގީންކަން ހާމަކޮށްދިނުމަށްޓަކާ. އާދެ، މިރަށުގެ ބިން ހިއްކާ، މިރަށުގެ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ފަސޭހަކަމާއެކު ލިބިގެން ދާނެ ކަމުގެ އުއްމީދު މިއަދުވެސް އަޅުގަނޑުމެންގެ ލޮބުވެތި ގާފަރު ރައްޔިތުން އެބަ ކުރޭ. އެމަނިކުފާނުގެ ވައުދުފުޅުގަ ހިމެނޭ މިކަން ވީހާވެސް އަވަހަށް ފުދިގެން ދިޔުން އެއީ ރައްޔިތުން ވަރަށް ބޮޑު އުއްމީދެއް. މިރަށަކީ މަސްވެރި ރަށަކަށް ވުމާއެކު، މަސްވެރިންނަށް މިވަގުތަށް އެންމެ ބޭނުން އެއްތަނަކީ އައިސް ޕްލާންޓުގެ ހިދުމަތް. އެ ހިދުމަތް ވީހާވެސް ފުޅާވެގެން ދިޔުމަށް ރައްޔިތުން ބޭނުންވޭ. އެހެންކަމުން މި ފުރުސަތުގަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، މިހާރު ހުރި އައިސް ޕްލާންޓް ދެގުނަ ބޮޑުކުރެއްވުމަށް މަނިކުފާނު ގެންގުޅުއްވާ ތަސައްވަރު ފުރިހަމަވެގެން ދިޔުމުން ދުވަސް ދެކޭ ހިތުން އަޅުގަނޑުމެން ރައްޔިތުން ވެސް ތިބި ވާހަކަ. އާދެ، މިރަށަކީ ހަމައެކަނި މަސްވެރި ރަށެއް ނޫން. މިރަށަކީ ގައުމަށް ރީތި ނަން ހޯދާދޭ ކުޅަދާނަ ދިވެހި ދަރިންތަކެއް ވެސް އުފައްދާފައިވާ ރަށެއް. އަޅުގަނޑު ހަމަ ފަހުރުވެރިކަމާއެކު މިއަދު ފާހަގަކޮށްލަން ބޭނުން، މިރަށަކީ ރާއްޖޭގެ މަޝްހޫރު ދުވުންތެރިޔާ ސާއިދުގެ ވެސް ރަށް، އަދި މި ފަހުން މަޝްހޫރުވެގެން ދިޔަ ފުޓްސަލްގެ އެތައް ކުޅުންތެރިންނެއްގެ ވެސް ރަށް. އެހެންކަމުން މިރަށަކީ ހުނަރުވެރިން އުފެއްދޭނެ ރަށެއްކަން، ގައުމަށް ރީތި ނަން ހޯދާދޭނެ ދަރިންތަކެއް އުފެއްދޭނެ ރަށެއްކަން މިދަނީ ސާބިތުކޮށްދެމުން. އާދެ، އެފަދަ ކޮންމެ ފުރުސަތަކަށް ރައްޔިތުން އެތިބެނީ އެދިއެދި، އެ ފުރުސަތަކީ ކޮބާތޯ އަޅުގަނޑުމެން ބަލާލަން އެބަޖެހޭ. އާދެ، މިރަށުގެ ޒުވާނުން އެދުމަކީ، އެ ޒުވާނުންނަށް ލިބިފައިވާ ހުނަރު އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ، މިރަށުގަ ޔޫތު ސެންޓަރެއްގެ ހިދުމަތް ލިބުން. އެހެންކަމުން، ޒުވާނުންގެ މި ހުށައެޅުން މި ފުރުސަތުގަ ހަމަ އިއްޒަތްތެރި ރައީސަށް ހިއްސާކޮށްލަން ބޭނުންވާތީ އަޅުގަނޑު ދަންނަވާލީ. އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ މަނިކުފާނަކީ ވިޝަނަރީ ލީޑަރެއް. އެހެންކަމުން ޒުވާނުންގެ މިފަދަ ކަންތައްތަކަކީ މަނިކުފާނު ތަސައްވަރުގަ ޔަގީނުން ވެސް އޮންނާނެ ކަންތައްތައް. އާދެ، ސިއްހީ ހިދުމަތަކީ ކޮންމެ ރައްޔިތަކަށް ވެސް އެންމެ ގާތުން ލިބެން ބޭނުންވާނެ އެއް ހިދުމަތް. މިރަށުގެ ސިއްހީ މަރުކަޒުގެ އިމާރާތް ވަނީ ވަރަށް ބޮޑަށް ބާވެ ހަސްފަސް ނެތޭ ހިސާބަށް ކަންތައް ގޮސްފަ. އެމްޑީޕީގެ ސަރުކާރުން ވަމުން ދިޔަ ހުސް ވައުދުތަކުގެ ތެރެއިން ވައުދެއްގެ ގޮތުގަ އޮތް ކަމެއް. އެހެނަސް އަދިވެސް ހުސްކޮށް އޮތް ވައުދެއް އެއީ. އާ އިމާރާތެއް އަޅަން ސޮއިވެސް ކުރި ނަމަވެސް ސޮއިކުރުން ފިޔަވާ އިތުރު ކަމެއް ހިނގާފައެއް ނުވޭ. އެހެންކަމުން އަޅުގަނޑުމެން ދާއިރާގެ ރައްޔިތުންގެ އުއްމީދަކީ މި އާ އިމާރާތް ހަގީގީ ސިފައިގަ މިރަށުގެ ރައްޔިތުންނަށް ފެނިގެން ދިޔުން. އަދި އެތަނުގެ ހިދުމަތްތައް މަނިކުފާނު މި ދައުރުގަ ރައްޔިތުންނަށް ލިބިގެން ދިޔުން. އެހެންކަމުން މަނިކުފާނުގެ ޒައާމަތުގަ އެކަން ފުރިހަމަވެގެން ދާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ﷲ ގެ އިރާދަފުޅާއެކު މިރަށުގެ ރައްޔިތުންނަށް އެބައޮތް ވާހަކަ ދަންނަވާލަން. އާދެ، މިރަށަކީ ވަރަށް ރީތި، ގުދުރަތީ ރީތި ރަށެއްވެސްމެ. ވަކިން ހާއްސަކޮށް ވަރަށް ރީތި ފަޅެއް ލިބިފައިވާ ރަށެއް. އެހެންކަމުން މިރަށަކީ ފަތުރުވެރިކަމަށް، ވަކިން ހާއްސަކޮށް ގެސްޓް ހައުސްގެ ވިޔަފާރިއަށް ވަރަށް ފަހި ފުރުސަތެއް އޮތް ރަށެއް. އެހެންކަމުން މިރަށުގަ ގެސްޓް ހައުސްގެ ވިޔަފާރި ތަރައްގީވެގެން އައުން އެއީ މިރަށުގެ ރައްޔިތުން އެދިއެދި ތިބި ކަމެއް. އޭރުން ރަށުގަ ތިބި އެތައް ބަޔަކަށް ވަޒީފާގެ ފުރުސަތުތައް ތަނަވަސްވެގެން ދާނެ. އެހެންކަމުން ތަރައްގީއާ ދިމާ މިސްރާބު ޖެހުމަށްޓަކާ މިހިނދަށް ވަރަށް ބޭނުން ކަމެއްގެ ގޮތުގަ ހަމަ އަޅުގަނޑު ރައްޔިތުންގެ ފަރާތުން ފާހަގަކޮށްލަން ބޭނުންވާ އަނެއްކަމަކީ މިރަށުގެ ބަނދަރު މަރާމާތުކޮށް ބޮޑުކޮށްދިނުން. މިރަށަކީ މާލެއިން އުތުރުން އަދި އުތުރުން މާލެއަށް ދަތުރުކުރާ މަގުގާ އޮތް ވަރަށް މުހިއްމު ރަށެއް. މާކަނޑު އަނގަމަތީގާ އޮތް ރަށެއް. އެހެންކަމުން ވަރަށް ގިނަ ފަހަރު މިރަށަށް އުޅަނދުފަހަރު މަޑުކުރޭ. އެހެންކަމުން މިރަށުގެ ބަނދަރު ބޮޑުވުމުން އެކަމުގެ ފައިދާ އެތައް ބަޔަކަށް ލިބިގެންދާނެ. އާދެ، އަޅުގަނޑު ނިސްބަތްވާ ދާއިރާގެ އަނެއް ރަށަކީ ކާށިދޫ. ދަނޑުވެރިކަމުގާ މުޅި ދިވެހިރާއްޖެއަށްވެސް ނަމޫނާ ރަށެއް. އުފެއްދުންތެރި ހީވާގި ރައްޔިތުން އުޅޭ ރަށެއް. ކާށިދޫގެ ރައްޔިތުންނަކީ ވެސް ތަރައްގީގެ ވިސްނުން އަބަދުވެސް ގެންގުޅެމުން އަންނަ ބައެއް. ނަމަވެސް ވޭތުވެދިޔަ ތަނުގާ ތަރައްގީގެ ކަންތައްތައް އެންމެ ރަނގަޅު އެރަށުގާ ގެންދެވިފާ ނުވޭ. ކާށިދުއަކީ ބިމުގެ ގޮތުން ވެސް ބޮޑު ތަރައްގީގެ އެތައް ފުރުސަތުތަކެއް އޮތް ރަށެއްކަން ވިޔަސް، އެފަދަ ފުރުސަތެއް އެރަށުގެ ރައްޔިތުންނަށް މީގެ ކުރިން ފަހިކޮށްދީފައެއް ނުވޭ. އާދެ، ކާށިދުއަކީ މިވަގުތަށް ބޭނުންވާ މުހިއްމު ކަންތައްތަކުގެ ތެރެއިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމަކީ، ރަށުގެ މަގުތައް ރަނގަޅު ފެންވަރަކަށް ހެދުން. ކާށިދުއަކީ ބޮޑު ރަށަކަށް ވުމާއެކު، މަސައްކަތްތަކުގަ އެއްތަނުން އަނެއްތަނަށް ދިޔުމުގެ ދުއްވާ އެއްޗެހި ބޭނުން ކުރަން ޖެހޭ. ނަމަވެސް، މަގުތައް އަޑިގުޑަން ވެފާވުމުގެ ސަބަބުންނާ ވާރޭ ވެހޭ ދުވަސްތައް ފެންހެދި ޗަކަވުމުގެ ސަބަބުން ރައްޔިތުން ވަރަށް ތަކުލީފު އުފުލަން ޖެހޭ. އެހެންކަމުން މިރަށުގެ މަގު ހެދިގެން ދާނެ ދުވަހެއް ފެނުމަކީ ކާށިދޫގެ ރައްޔިތުން ވަރަށް ދެކެން ބޭނުންވާ ދުވަހެއް ކަމުގަ ދަންނަވަން. ކާށިދޫގެ ބަނދަރުވެސް ވަނީ ވަރަށް ބޮޑަށް ހަލާކުވެފަ، ވަރަށް ބޮޑަށް މަރާމާތު ކުރަން ޖެހިފަ. ބަނދަރުގެ މަރާމާތުގެ މަސައްކަތެއް މީގެ ކުރިން ކުރެވިފައެއް ނެތް. މަނިކުފާނުގެ ރައްޔިތުން މިފަދަ ދަތިތައް ހައްލުކޮށްދެއްވާނެ ރައީސް ކަމާމެދު ކާށިދޫ ރައްޔިތުން ޝައްކެއް ނުކުރޭ. އާދެ، ދެން އޮތީ ތަންކޮޅެއް ހިތާމަވެރި ވާހަކައެއް. ރައްޔިތުން އެކަމަކުން އަރާގަންނަން ބޭނުންވާ ކަމެއްގެ ވާހަކަ. ކާށިދޫގެ ބައެއް ޒުވާނުން ވަނީ މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިފަ. އެ ޒުވާނުން މުޖްތަމަޢުން އަނބުރާ ގެނައުމަކީ މިރަށުގެ ހަމަ ކޮންމެ ރައްޔިތެއްގެ ވެސް އުއްމީދު. މަނިކުފާނުގެ ހަރުދަނާ ވިސްނުންފުޅާ ސިޔާސަތުގެ ތެރެއިން ރާއްޖެއިން މަސްތުވާތަކެތި ވަބާ ނައްތާލުމަށް ކުރައްވަމުން ގެންދަވާ ހަރުދަނާ މަސައްކަތްތަކުގެ އަޑު ދާއިރާގެ ރައްޔިތުން ވެސް އަންނަނީ އަހަމުން. އެހެންކަމުން ކާށިދޫގަ ރީހެބެއް ގާއިމްކުރެވި، އެތަނުގެ ހިދުމަތް މިރަށު ރައްޔިތުންނަށާ އެނޫން ވެސް އެފަދަ ފަރާތްތަކަށް ލިބިގެން ދިޔުމަކީ، މިރަށުގެ އެފަދަ ދަރިންގެ މައިންބަފައިންގެ ހިތްތަކަށް ހަމަ ގައިމުވެސް ތަސައްލީއެއް ލިބިގެންދާނެ ދުވަހެއް. އެހެންކަމުން ކާށިދޫގަ ރީހެބްގެ ހިދުމަތް ފެށޭނެ ދުވަހަކަށް ރައްޔިތުން އިންތިޒާރު ކުރާ ވާހަކަ ވެސް އިއްޒަތްތެރި ރައީސް އަރިހު މި ފުރުސަތުގަ ހަމަ ދަންނަވާލަން. ހަމައެހެންމެ ކާށިދޫގަ އާދަޔާ ހިލާފް ބައްޔެއް ތަހައްމަލް ކުރަމުންދާ އާއިލާތަކެއް ވެސް އެބައުޅޭ. ނާރުތަކުގެ ބާރު ޅައުމުރުގަ ގޮސް އެނދުމަތިވާ ބައްޔެއް މިއީ. މިކަމުން އަރާގަނެވޭނެ ގޮތެއްވުން އެއީ އެ އާއިލާތަކުގެ ވަރަށް ބޮޑު އުއްމީދެއް، އެދުމެއް. އެހެންކަމުން އެ ފަރާތްތަކަށް އެންމެ އެކަށޭނަ ފަރުވާ ލިބޭނެ ގޮތްވުމާއި، އެފަދަ ފަރާތްތަކަށް ބޭނުންވާ ފިޒިއޮތެރަޕީގެ ފަރުވާތައް ހޯދުމަށް ބޭނުންވާނެ ފިޒިއޮތެރަޕީ ސެންޓަރެއް އެޅުމަށް ސަރުކާރުން ނިންމާފައިވޭ. އެހެންވީމަ، އެކަން ވީހާވެސް އަވަހަށް ފުރިހަމަވެގެން ދިޔުން އެއީ ހަމަ ކޮންމެ ރައްޔިތެއްވެސް އުއްމީދެއްކަމުގަ ދަންނަވާލަން. އާދެ، ކާށިދުއަކީ ދިވެހިރާއްޖޭގައި އޮތް ވަރަށް ތަފާތު ރަށެއް. ކާރީގަ އިތުރު ހިކި ފަސްތަނެއް ނެތް ރަށެއް. މިސަބާ ހުރެ އާއިލާ ކާރީގަ ތިބިގެން ވަޒީފާ އަދާކުރުން މިރަށުގެ ޒުވާނުން ވަނީ ދަތިކަމަކަށް ވެފަ. މިރަށަކީ ގުދުރަތީ ގޮތުން މުޅިން ވަކިން އޮތް ވަކި އަތޮޅެއް. ފަޅު ބޮޑު ރަށެއް. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިރަށުގެ ފަޅަކީ މިރަށަށް ލިބިފައި އޮތް ވަރަށް ބޮޑު އެސެޓެއް. އެހެންކަމުން އެ ފަޅުގެ ބޭނުންކޮށްގެން މިރަށުގަ ވަޒީފާގެ ފުރުސަތުތައް ފަހިވެގެން ދިޔުން އެއީ ޒުވާނުން ކުރަމުން އަންނަ ވަރަށް ބޮޑު އުއްމީދެއް. އެއީ ސަރުކާރުތަކުން ތަފާތު ކަންތައްތައް ކާށިދުއަށް ކޮށްދެއްވާނެ ކަމަށް މީގެ ކުރިން ވެސް ހާމަކޮށްފައިވޭ. ނަމަވެސް އަދި އެކަންކަން ވެފައެއް ނެތް. ނަމަވެސް ކާށިދޫގެ ރައްޔިތުން މިހާރު ތިބީ އުއްމީދާއެކު ކޮން ކަމަކަށްތޯ، އާދެ، އެރަށުގެ ފަޅުގަ ރިސޯޓެއް ތަރައްގީވެގެން އަންނާނެ ދުވަހެއްގެ އުއްމީދުގަ. ޒުވާނުންނަށް ވަޒީފާ ލިބުމުގެ އިތުރުން އެއީ މިރަށުގެ ދަނޑުވެރިންނަށް ވެސް އެމީހުން އުފައްދާ ތަކެތި މާކެޓް ކުރުމަށް ލިބިގެންދާނެ ވަރަށް ފަހި ފުރުސަތެއް. މި ސަރުކާރަކީ ތަރައްގީއާ ސީދާ ރައްޔިތުންނާ ގުޅުވާދޭ ސަރުކާރެއްކަމަށް ކާށިދޫ ރައްޔިތުން ވަރަށް ފުރިހަމަ ގަބޫލުކުރޭ. އެހެންކަމުން އެ ރައްޔިތުންގެ މި އުއްމީދު ފުރިހަމަވެގެން އަންނަތަން ދުށުމަކީ ދާއިރާގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުވެސް ވަރަށް ދެކެން ބޭނުންވާ ދުވަހެއް. އާދެ، ކުރިން ވެސް އަޅުގަނޑު ދެންނެވިހެން، މި ދާއިރާއަކީ ވަރަށް އެކުވެރި ރައްޔިތުންތަކެއް އުޅެމުންދާ ދާއިރާއެއް. ތަރައްގީގެ ވިސްނުން އަބަދުވެސް ގެންގުޅެމުން އަންނަ ރައްޔިތުންތަކެއް ތިބި ދާއިރާއެއް. ސަރުކާރާ ގުޅިގެން މަސައްކަތްކުރަން ތައްޔާރަށް ތިބި ރައްޔިތުންތަކެއް ތިބި ދާއިރާއެއް. ހީވާގި ހުނަރުވެރި ޒުވާނުންތަކެއް ތިބި ދާއިރާއެއް. ހަމަ އެހެންމެ ދާއިރާގެ ރައްޔިތުންނާ އިސް ރަށްވެހިންނަކީ ވެސް މި ދާއިރާ ތަރައްގީއަށް ކުރެވޭ ކޮންމެ ކަމެއްގައި ވެސް ވަރަށް ހަރުދަނާ ވިސްނުމެއް ގެންގުޅޭ ބައެއް. އެހެންކަމުން އެ ރައްޔިތުންގެ މުސްތަގުބަލުގެ އުއްމީދުގަ ކުލަޖެހިގެން ދާތަން އެއީ އަޅުގަނޑު ވެސް ދާއިރާގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން ވަރަށް ދެކެން ބޭނުންވާ ދުވަހެއް. އެ ދުވަސް މާތް ﷲގެ އިރާދަފުޅާއެކު މަނިކުފާނުގެ ޒަޢާމަތުގަ ފެނިގެން ދިޔުން އެއީ އަޅުގަނޑުމެން އެންމެންގެ ވެސް އުއްމީދު. އަޅުގަނޑުމެން ހުރިހާ ރައްޔިތުންގެ ވެސް ދުޢާ. އަދިވެސް އެއްފަހަރު އަޅުގަނޑު މި ފިޔަވަޅު މަތިން ވަކިވުމުގެ ކުރިން މަނިކުފާނު މިރަށަށް ވަޑައިގެންނެވީތީ، ދެރަށުގެ ކައުންސިލާ ދާއިރާގެ އެންމެހާ ރައްޔިތުންގެ ނަމުގަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ، އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މި ކުރަމުންދާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރަމުން، މިރަށަށް ޖުމްލަކޮށް މުޅި ރާއްޖެއަށް މަނިކުފާނުގެ ޒަޢާމަތުގެ ދަށުން ތަރައްގީއާ ތަހުޒީބާ އުފާ ފާގަތިކަން މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އެމްޕީ. އާދެ، މި ޖަލްސާގަ ކުރިއަށް ދެން އޮންނާނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ގާފަރު ކައުންސިލްގެ ރައީސާ، ކައުންސިލަރުންނާ، ޑަބްލިއުޑީސީ މެމްބަރުންނާ، ރަށުގެ މުއައްސަސާތަކުގެ ވެރިން، ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ވަޑައިގެން ތިއްބެވި މިރަށުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ވަޒީރުން، ކުންފުނިތަކުގެ ވެރިން، އެންމެހާ ހާޒިރީން، އަދި މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވާ ހުރިހާ ލޮބުވެތި، އަދި އަޑުއައްސަވާ ހުރިހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ވަރަށް ހޫނުގަދަ ވަގުތެއްގަ ވެސް މިރަށަށް އާދެވުމުން ތިބޭފުޅުން ވަޑައިގެން ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔުއްވި ކަމަށްޓަކާ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ވަރަށް އުފާކުރަން މިރަށަށް އަނެއްކާވެސް އާދެވުމުން. އާދެ، ކުރިން ވެސް އެކި ފަހަރު މަތިން އާދެވުނު ރިޔާސީ އިންތިޚާބުގަ ވެސް އަދި އޭގެ ފަހުން ވެސް. އެހެންނަމަވެސް، އަޅުގަނޑު މަގާމާ ހަވާލުވެގެން ކުރިން އިންތިޚާބު ތެރޭގަ ވީ ވައުދުތައް ފުއްދުމުގަ މިދިޔަ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެން މި ތަންފީޒު ކުރަން ލިބިފަ އޮތް ކުރީ ސަރުކާރުން ފާސްކޮށްފައި ބަޖެޓުގެ ތެރޭގަ ޖާގަ ނެތުމުގެ ސަބަބުން މިރަށުގަ ވެސް ގިނަ ކަންތައްތައް އަޅުގަނޑު ބޭނުންވާ ސްޕީޑުގަ ނެތް ގެންދެވިފައި. އެހެންނަމަވެސް އަޅުގަނޑު ދޭ ޔަގީންކަމަކީ މިހާރު އަޅުގަނޑުމެންގެ މަޖިލީހުން، އާދެ، އަޅުގަނޑުމެންގެ މިއަންނަ އަހަރަށް ފާސްކޮށްފަ މި ބަޖެޓު އިރާދަކުރެއްވިއްޔާ ބައްޓަންކޮށްފަ މިއޮތީ. މިރަށުގަ ވެސް ކުރިއަށް ގެންދަން ހުރި ތަރައްގީގެ މަޝްރޫއުތައް އަޅުގަނޑު ވައުދު ވެފަ ހުރި ތަރައްގީގެ މަޝްރޫއުތައް ގެންދެވޭ ގޮތަށް. އާދެ، އިރާދަކުރެއްވިއްޔާ އެގޮތުން ހަމަ ކައުންސިލްގެ ބައްދަލުވުމުގަސް ފާހަގަކުރެވި އަދި އިއްޒަތްތެރި މެމްބަރުވެސް ފާހަގަކުރެއްވި ކަންތައްތައް އަދި އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަވެސް ކެމްޕޭންގަ ފާހަގަކުރި ކަންތައް، ވައުދު ވެފަ ހުރި ކަންކަން މިއަންނަ އަހަރު ތެރޭގަ ހިނގާނެ. އެގޮތުން އަޅުގަނޑު ހަމަ އެންމެ މުހިއްމު ކަމަކަށް މަސްވެރިކަމުގެ މިހާ މުހިއްމު ރަށަކަށްވާއިރުގަ ބަނދަރުގެ ދަތިކަން، ބަނދަރު ބޮޑުކުރަން ޖެހުމާ، އަދި ބަނދަރުގެ މަރާމާތުތަކެއް ހުރުމާއެކު، އަޅުގަނޑު މިއަދުގެ މީޓިންގ ކައުންސިލް ބައްދަލުވުމުގަ ދެންނެވިން، ކައުންސިލާ މިނިސްޓްރީއާއެކީގަ މަޝްވަރާ ކުރައްވައިގެން، މެދު އަދި ދުރުރާސްތާއަށް ވެސް އެކަށީގެންވާ ކަހަލަ ޑިޒައިނެއް ހައްދަވަން. އެއީ ކުޑަކުޑަ ބަދަލެއް އަނެއްކާވެސް ގެނެސްގެން މާ ގިނަ ދުވަހަކު ފުދޭވަރެއް ނުވާނެ. ބޭރު ތޮއްޓަށް ގެންނަ ބަދަލެއް ނޫނިއްޔާ އެހެން ކުޑަ ބަދަލަކަށްވުރެ ތަންކޮޅެއް ފުޅާ މިނެއްގަ ބޮޑުކޮށް ވިސްނަވާވަޑައިގެން ރަނގަޅު ބަނދަރެއް މިރަށުގެ އިޤްތިޞާދު ކުރިއެރުވުމަށްޓަކާ ވިސްނާވަޑައިގެން ޑިޒައިން ކުރައްވަން. އެގޮތަށް ހައްދަވާ ޑިޒައިންކޮށް ނިންމެވީމަ، ދެން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ސަރުކާރުގެ ޕީއެސްއައިޕީ މަޝްރޫޢުތަކުގެ ތެރޭގަ ތަރުތީބު ކޮށްގެން މިރަށުގަ އިސްކަން ދީގެން އިރާދަކުރެއްވިއްޔާ ހަމަ ވަރަށް އަވަހަށް މި އަންނަ އަހަރު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ އަމަލީ ގޮތުން ތިބޭފުޅުން މިދެންނެވި ގޮތަށް އެކަން ކޮށް ނިންމެވީމަ އަޅުގަނޑުމެން މިރަށުގެ ބަނދަރުގެ މަސައްކަތް އަޅުގަނޑު ވައުދުވީ ގޮތަށް، އަޅުގަނޑު ވައުދުވީ ރަށުގެ ރައްޔިތުން އެދިވަޑައިގަންނަވާ ގޮތަށް ބަނދަރު ހަދާދޭނެ ކަމަށް. އެހެންވީމަ އެ ވައުދު ފުއްދުމުގެ އަމަލީ މަސައްކަތް މި އަންނަ އަހަރު ފަށާނަން އިރާދަކުރެއްވިއްޔާ. އެ ޔަގީންކަން ދެން. ސިއްހީ މަރުކަޒުގެ ހާލަތު، ސިއްހީ މަރުކަޒުގެ ފެންވަރު ރަނގަޅުކޮށް، ހުރިހާ ގޮތަކުން ފެންވަރު ރަނގަޅު ކުރުމަކީ ވެސް އަޅުގަނޑު ހަމަ ވީ ވައުދެއް. އެ ވައުދާ އަދި ސްކޫލް ބޮޑުކޮށް، ސްކޫލްގެ ޖާގަ އިތުރު ކުރުމަށް ވެސް ވައުދުވިން. މި ހުރިހާ ކަމެއް އެއީ ހަމަ ޑޮކިއުމެންޓް ކުރެވިފަ، އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ނިންމާފަ ހުރި ކަންކަން. އެކަންތައް ވެސް މި އަންނަ އަހަރުގެ ޕީއެސްއައިޕީގެ ނިއު ޕޮލިސީ އިނިޝިއޭޓިވް ނޫނީ އަލަށް ފަށާ މަޝްރޫޢުތަކުގެ ތެރޭގަ އެންމެ އިސްކަން މިދެނީ ގެދޮރު ބިނާކުރުމަށް، ދެން ތައުލީމީ ދާއިރާގެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދިޔުމަށާ، ސިއްހީ ދާއިރާގެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދަން. އެހެން މިރަށުގަ ވެސް ސިއްހީ ދާއިރާއިން އަދި ތައުލީމީ ދާއިރާ މުހިންމު މަސައްކަތްތަކެއް ކުރަން އެބަޖެހިފަ. އެހެންވީމަ މި ތިން، މިދެންނެވި ދެ މަޝްރޫޢު ވެސް ހަމަ އިރާދަކުރެއްވިއްޔާ މި އަންނަ އަހަރު ހިނގާނެ. އަދި އިރާދަކުރެއްވިއްޔާ ބަލާނީ އަމަލީ ގޮތުން ހަމަ ނިމުމަކާ ހަމަޔަށް ވެސް ގެންދަން. އެހެންވީމަ އެ މަޝްރޫޢު، އެ ދެ މަޝްރޫޢު ވެސް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންދާނަން. އަދި އެއާއެކީގަ، އާދެ، އަދި އެއާއެކީގަ އައިސް ޕްލާންޓް ހަމަ އަޅުގަނޑު ވައުދުވިން މިހާރަށްވުރެ ކެޕޭސިޓީ ތިބޭފުޅުން އެދިވަޑައިގަންނަވާ ގޮތަށް ބޮޑުކޮށްދޭން. ކޮންމެއަކަސް އެހެރީ މިހާރު ވަކި ކެޕޭސިޓީއަކަށް ހެދިފަ. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ވައުދެއްވިއްޔާ ފުއްދާނަމޭ. މި އަންނަ އަހަރަށް އެހެންނަމަސް އަޅުގަނޑުމެން މި ބޮޑަށް މި އިސްކަން މި ދެނީ މިވަރަށްވެސް އައިސް ޕްލާންޓު ނެތްތަންތާގަ ފުރަތަމަ އައިސް ޕްލާންޓް ހެދޭތޯ. އެހެންވީމަ އެކަމަށް މިހާރު ބޭރުގެ ބައެއް ފަންޑިންނާ އަދި ސަރުކާރު ބަޖެޓުން މި އަންނަ އަހަރަށް ތާވަލްކޮށްފައި ވަނީ. އެހެންނަމަސް ވައުދު ފުއްދާނެ. އެހެންވީމަ މި ދައުރު ތެރޭގަ މާ ލަސްތަކެއް ނުވެ ހަމަ އަޅުގަނޑު ވައުދުވީ ގޮތަށް ދެގުނަޔަށް ތިބޭފުޅުން ބޭނުންވެލައްވާ ގޮތަށް އެ އައިސް ޕްލާންޓު ވެސް ހަމަ ބޮޑު ކުރުން އެއީ ހަމަ އަޅުގަނޑު ކުރާނެ ކަމެއް. އެކަމުގަ ތިބޭފުޅުންނަށް ހަމަ އަޅުގަނޑު ކޮމްފަޓް ދެން، ޔަގީންކަން ދެން. އަދި ދެން ހުރި ދާއިރާތަކުން ވެސް، ކުޅިވަރުގެ ދާއިރާތަކުން ވެސް އެބަހުރި ހަމަ ވަރަށް ގިނަ މަޝްރޫޢުތައް ކުރިއަށް ގެންދަން ވެފަ. އަދި ކުނި މެނޭޖް ކުރުމުގެ ދާއިރާއިން ވެސް. އާދެ، އެހެންވެ މިހިރަ ހުރިހާ ކަންކަމުގަ އަޅުގަނޑުމެން ހަމަ އެއްވެސް ފަރުވާ ކުޑަކުރުމެއް ނެތި ސަމާލުކަން ދީގެން ކުރިއަށް ގެންދިޔުމަކީ އަޅުގަނޑު ކުރާނެ ކަމެއްކަން، އަޅުގަނޑުމެންގެ މަސައްކަތުގަ އޮތް ގޮތްކަން ހަމަ ޔަގީންކަން ދޭން މިއަދު އެންމެ ބޮޑަށް ބޭނުންވަނީ. މީ އަޅުގަނޑު ހަމަ ޖުމްލަ ގޮތެއްގަ ކޮންމެ ރަށެއްގަސް މި ދޭ ޔަގީންކަމަކީ. އެއީ މި ނިމިގެން މިދިޔަ އަހަރު ދުވަހު ތެރޭގަ އަޅުގަނޑުމެން ވަރަށް އުނދަގުލުގަ މިދެންނެވި ބަޖެޓް އޮތް ގޮތުން ވަރަށް އުނދަގުލުން މަޝްރޫޢުތަކެއް ނިންމި ކޮންމެސް ވަރަކަށް ބައެއް ދާއިރާ، ބައެއް ރަށްރަށުގަ ހުންނާނެ ނިމިފަ. އެހެންނަމަސް ގިނަ ކަންތައްތައް އެހެރީ އަދި އަޅުގަނޑުމެން ބޭނުންވާ ކަހަލަ ގޮތަކަށް ނުކުރެވި. އެހެންވެ މި ފެށޭ އަހަރަކީ އިރާދަކުރެއްވިއްޔާ އެކަން ބަދަލުވެ، އަމަލީ ގޮތުން ކަންކަން ނިންމޭނެ އަހަރަކަށް ވާނެ. އާދެ، އަދި ހަމަ އެއާއެކީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މަސްވެރި ރަށަކަށް ވާތީ އެއާއެކީގަ ބައެއް ކަންކަން. އާދެ، މަސްވެރިކަމަކީ ރާއްޖޭގެ އިޤްތިޞާދުގެ އެންމެ މުހިއްމު އެއް ސިނާއަތު. އަޅުގަނޑުމެން ދިވެހިންނަށް ވީތީ ދިވެހިން ކަމުގެ ފަޚުރުވެރި ސިނާއަތަކީ ޒަމާނުއްސުރެ ހިސްޓޮރިކަލީ މަސްވެރިކަން. އެހެންވީމަ މި ސަރުކާރުން ވަރަށް އިސްކަމެއް ދޭ ކަމެއް މި ސިނާއަތަށް ކުރިއެރުން ގެނެސްދިނުން. މަސްވެރިންގެ އަޑުއަހައިގެން ކަންތައްތައް ރަނގަޅު ކުރަން މަސައްކަތް ކުރުން. ތެދެއް އަޅުގަނޑުމެން ކަން ހާމަސް ކުރަމުން މިއައީ، އަޅުގަނޑުމެންނާ ހަވާލުވިއިރުގަ ވަރަށް ހާލުގަ މި އިންޑަސްޓްރީ އޮތީ. ދޭން ހުރި ފައިސާ ވެސް އެތައް ސަތޭކަ މިލިއަނެއް، 250އެއްހާ މިލިއަން ބެކްލޮގް އޮތް. އެ ފައިސާ ވެސް އަޅުގަނޑުމެން ދީ، އަދި އިރާދަކުރެއްވީތީ ލަހުން ވިޔަސް ފައިސާ ދީ، މިއަދާ ހަމަ މިއައިރުގަ 1000 މިލިއަނަށް ވުރެ ގިނަ ރުފިޔާ އޮތް ތެލުގެ ސަބްސިޑީގެ އަގާ އެއްކޮށް ހިމަނައިގެން ވިއްޔާ ލަހުން ވިޔަސް ދެވިފަ މިވަނީ، ދީފިން. އެކަމް އެއީއެއް ނޫން އަޅުގަނޑު ވައުދުވީ ގޮތަކީއެއް. އަޅުގަނޑު ދެންނެވިން އަޅުގަނޑުގެ ވައުދަކީ އިރާދަކުރެއްވިއްޔާ ދެ ދުވަސް 48 ގަޑިއިރު ތެރޭގަ ފައިސާ ދިނުމޭ. އެހެންނަމަސް އަޅުގަނޑުމެންނާ ހަވާލުވިއިރު އޮތް ހާލަތުން ވެރިކަން ފެށިގެން ދެވަނަ ދުވަހު އެކަން ކުރުމަކީ ހަމަ ކުރެވޭނެ ކަމެއްކަން ނުވާނެ. މާނައަކީ ވަގުތުތަކެއް ނަގައޭ އެހިސާބަށް ދާން. އަޅުގަނޑުމެން މި މަސައްކަތް ކުރީ މިފްކޯ އޮތް ހާލަތުން ފުރަތަމަ އެތަން ރިފޯމް ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަން. ވަރަށް ގިނަ މަސައްކަތް ކުރަން އަދިވެސް ޖެހޭ. ވަރަށް ގިނަ އިދާރީ ގޮތުން ވެސް ތަނުގެ ތަރުތީބުތައް އޮތީ ރަނގަޅަކަށް ނޫން. އެހެންވީމަ، އެކަހަލަ ބައިވަރު ކަންކަން ކުރުމާ އެކީގަ މި އިންޑަސްޓްރީ ކުރިއެރުމަށްޓަކާ ހަމައެކަން އަޅުވަން އަޅުމެން ހަމަ ވަރަށް ފަރުވާތެރިކަމާއެކީ މިއަދާ ހަމަޔަށް މިއައީ. އެހެންވީމަ، އެއީ ހަގީގަތުގަ މިއަދާ ހަމަޔަށް އައުމުގަ އަޅުގަނޑުމެންނަށް ފައިސާ ދެވުނު ނަމަވެސް، އެ މުއްދަތު އަޅުގަނޑު ވައުދުވީ ވައުދު ފުއްދުމުގެ އަމަލީ މަސައްކަތް އަދި ނުފެށިވެސް ސަބަބަކީ. ފިޝަރީޒް މިނިސްޓަރ މިތާ އެބައިންނެވި މިނިސްޓަރ ވެސް އަދި އިންޑަސްޓްރީގެ އިސް ބޭފުޅުން މިނިސްޓަރާ ގުޅިވަޑައި އަޅުގަނޑުމެން ސަރުކާރުން މި ގެންދަނީ ވީހާވެސް ރަނގަޅަކަށް މިކަންކަން ކުރެވޭތޯ. އާދެ، މިގޮތުން ހުރި ޗެލެންޖެސްތައް ވަރަށް ގިނަ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި އިންޑަސްޓްރީ ނަގާ ކޮޅަށް ޖަހާ ފުޅާ ކުރުމަށްޓަކާ ޕްލޭންތައް މިހިރީ އިރާދަކުރެއްވީތީ ތިބޭފުޅުން އަޑުއަހައިގެން ކުރިއަށް ގެންދަން ނިންމާފަ. އާދެ، އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން ވަރަށް ގިނަ މަސައްކަތްތައް މިގޮތުން ކުރެވިފަ ހުރުމާ އެކީގަ މިއަދުގެ ހާލަތު، މިއަދު މިވަގުތުގެ ހާލަތު. މިއަދު އެންމެ ފަހުން މިދިޔަ 14 ދުވަހު ތެރޭގަ ދައްކަން ހުރި ގާތްގަނޑަކަށް 38 މިލިއަން ރުފިޔާ ޕެންޑިން ހުރި މަސްވެރިންނަށް ދޭން. އެ 38 މިލިއަން ރުފިޔާ މިއަދު ދާދި ދެންމެއަކު ވަނީ މަސްވެރިންގެ އޮޑިވެރިންނަށް ޖަމާކޮށްދެވިފަ. އެއީ ބީއެމްއެލްގަ އެކައުންޓް ހުރި 196 ބޭފުޅަކަށް 32.4 މިލިއަން ރުފިޔާ، އަދި އެމްއައިބީގަ އެކައުންޓް ހުރި 20 އޮޑިވެރިޔަކަށް 5.6 މިލިއަން، 38 މިލިއަން ރުފިޔާ އެއީ މިހާތަނަށް މިދިޔަ ދެ ހަފްތާ ތެރޭގަ ދޭން ހުރި ފައިސާ. އެހެންވީމަ، ބެކްލޮގް ނިމުނީ. އިރާދަކުރެއްވިއްޔާ ދެނެއް ބެކްލޮގެއް ނާންނާނެ. އަޅުގަނޑުމެން އިއްޔެގަ ވަރަށް ގިނަ ދުވަހުގެ މަސައްކަތުން އިއްޔެގަ ވާނީ ވަރަށް މުހިއްމު އެރޭންޖްމަންޓެއް ހަދާފަ، އެގްރީމަންޓެއް ހަދާފަ. އެއީ ފިނޭންސް މިނިސްޓްރީއާ، މިފްކޯއާ، ބޭންކް އޮފް މޯލްޑިވްސްއާ ތިންބައި މީހުންގެ އެގްރީމަންޓެއްގަ އިއްޔެ ސޮއިކުރެވިފަ އިންތިޒާމްތަކެއް ހަމަޖައްސައިފިން. އެ އިންތިޒާމްތަކުގެ ނަތީޖާއަކީ މާދަމާއިން ފެށިގެން ބީއެމްއެލްގަ އެކައުންޓެއް އޮވެއްޖެ ނަމަ، ކޮންމެ މަސް ދޯންޏަކަށް އެ ދޯންޏަކުން މަސް ކިރާތާ 48 ގަޑިއިރު ތެރޭގަ ފައިސާ ޖަމާކުރުމުގެ ކަންތައް އެއޮތީ ހަމަޖައްސައިދީފަ. އެހެން އިރާދަކުރެއްވިއްޔާ، މާދަމާއިން ފެށިގެން މަސްވެރިންނަށް އަޅުގަނޑު ވީ ވައުދު ފުއްދެމުން ދާނެ. ބީއެމްއެލްގަ އެކައުންޓް އޮތް މަސް ދޯންޏަކަށް ވިއްޔާ، އެ ދޯންޏަކުން މަސް ކިރާތާ 48 ގަޑިއިރު ތެރޭގެ އެ ދޯނީގެ އެކައުންޓަށް ފައިސާ ޖަމާވަމުން ދާނެ، މާދަމާއިން ފެށިގެން އިރާދަކުރެއްވިއްޔާ 48 ގަޑިއިރު ތެރޭގަ. ދެން އެމްއައިބީގެ އެކައުންޓް ހުރި ފަރާތްތަކަށް އަދި އިތުރު ގޮތްތަކެއް ހޯދަން ޖެހޭ. އެހެންވީމަ، އެކަންތައް އިރާދަކުރެއްވިއްޔާ އެ ހަމަޖެހިގެން ދިޔައީ. މިކަމުގަ ބީއެމްއެލްގެ ފަރާތުން ދެއްވި އެއްބާރުލުން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރަން. ބޭންކް އޮފް މޯލްޑިވްސުން ރައްޔިތުންގެ ބޭންކެއްކަން ހަގީގަތުގަ ވެސް ހަގީގީ މާނައިގަ ސާބިތު ކޮށްދެމުން އެ ވަޑައިގަންނަވަނީ. އަދި ހަމަ އެއާއެކީގަ ތެޔޮ ލިބުމުގަސް އެބަހުރި ދަތިތަކެއް. އަޅުގަނޑުމެން ވާނީ މި ނޮވެމްބަރު މަހުގެ، މިދިޔަ ނޮވެމްބަރު މަހުގެ ކުރީކޮޅު ޕްރޮގްރާމެއް އިއުލާން ކޮށްފަ، އެސްޓީއޯ ރޭޓުގަ ތެޔޮ ލިބޭނެ އިންތިޒާމު އަތޮޅު ތެރެއިން ކޮންމެސް އެއްތަނެއްގަ، ކޮންމެ އަތޮޅެއްގަސް ގާއިމް ކުރުމުގެ ވައުދު ފުއްދުމުގެ ޕްރޮގްރާމް އެ އަޅުގަނޑުގެ ވައުދެއް. އެހެންނަމަވެސް އެ ވައުދަކީ އެދުވަހު އިއުލާން ކުރި ގޮތަށް މިއަންނަ އަހަރު ތެރެއަށް ބަހާލެވިގެން، ކޮންމެ މަހަކުވެސް ކޮންމެސް އަތޮޅެއްގަ އެސްޓީއޯގެ ސްޓޭޝަން ހެދި އެތަނުން ޚިދުމަތް ދޭން ފެށޭނެ. އެހެންވީމަ އެގޮތަށް ގޮސް 2025 ނިމޭއިރުގަ މުޅި ރާއްޖޭގަ ހަމަ ވައުދު ވީ ގޮތަށް ކޮންމެ އަތޮޅެއްގަ އެސްޓީއޯ ރޭޓުގަ ތެޔޮ ލިބޭނެ. އެހެންނަމަވެސް އިތުރު މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ހަމަ އެއާއެކީގަސް މިއައީ ކުރަމުން. އެގޮތުން މާދަމާއިން ފެށިގެން އެސްޓީއޯގެ ނުވަތަ ފިއުލް ސަޕްލައި މޯލްޑިވްސް، އެފްއެސްއެމްގެ ސައިޓްތަކުން މިދަންނަވާ ހަތަރު ސައިޓުން އެސްޓީއޯ ރޭޓުގަ މަސްވެރިންނަށް ތެޔޮ ލިބޭނެ. މިދަންނަވާ ތާވަލްގެ ކުރިން ވެސް މާދަމާއިން ފެށިގެން ހިންމަފުށި، ކޫއްޑޫ، ފެލިވަރު އަދި އައްޑޫ ސިޓީ ހުޅުމީދޫ މި ހަތަރު ރަށުން އެސްޓީއޯ ނޫނީ ފިއުލް ސަޕްލައި މޯލްޑިވްސްގެ ސައިޓްތަކުން މާދަމާ ފެށިގެން އެސްޓީއޯ ރޭޓުގަ ތެޔޮ ލިބޭނެ މަސްވެރިންނަށް. އަދި އޭގެ އިތުރަށްވެސް ކޫއްޑޫއާ ފެލިވަރުގަ ހުރި މިފްކޯގެ ވެސަލްތަކުން ވެސް ހަމަ އެސްޓީއޯ ރޭޓުގަ ތެޔޮ ވިއްކުމުގެ އިންތިޒާމްތައް ހަމަޖެއްސުމަށް އެސްޓީއޯއިން ދަނީ މަސައްކަތްތައް ކުރަމުންކަން އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން. އެކަން ވެސް ކާމިޔާބު ވެއްޖެ ނަމަ، އިރާދަކުރެއްވިއްޔާ މިފްކޯގެ ވެސަލްތަކުން ވެސް ކޫއްޑުއާ ފެލިވަރުގަ އެސްޓީއޯ ރޭޓުގަ ތެޔޮ ލިބޭނެ. އަދި އޭގެ އިތުރަށް ވެސް އަޅުގަނޑުމެން މި ބަލަނީ، އެކި ސަރަހައްދުތަކުގަ މި ކަނޑައެޅިފައިވާ ޕްލޭންގެ ތެރެއިން ވެސް ބައެއް ބަދަލުތައް ގެނެސް، ސްޓްރެޓެޖިކަލީ އިސްކަން ދެއްވާ ތަންތަނަށް ވިސްނާގެން، މިސާލަކަށް ހުވަދުއަތޮޅުން މާލެއަށް ދަތުރުކުރުމުގަ މެދުތެރެއިން މީމަތޮޅާ ހިސާބުން އަދި އުތުރުގަ ވެސް އެގޮތަށް ބަލާގެން، ޑިސްޓެންސް ދެބައިކުޅަ އެއްބައި ހިސާބުން ގާތްގަނޑަކަށް ތެޔޮ ލިބޭނެ ގޮތް އެސްޓީއޯ ރޭޓުގަ ތެޔޮ ލިބުން އަވަސް ކުރަން. އެހެންވީމަ މިކަހަލަ މަސައްކަތްތަކެއް ވެސް ކުރަން އެބަ. ދާދި ފަހުން ވެސް، ދާދި ފަހުން އަޅުގަނޑާ ކެޔޮޅުން ވެސް ބައްދަލު ކުރެއްވި. އާދެ، އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ މަސްވެރިންގެ އަޑުއަހައިގެން، މަސްވެރިން އެދިވަޑައިގަންނަވާ ގޮތަށް ކަންތައްތައް ކުރެވޭތޯ. އާދެ، އަޅުގަނޑު ވީ އަނެއް ވައުދު މަސްވެރިންގެ ދަފްތަރެއް ހެދުން. އާދެ، މި ދަފްތަރަކީ ވަރަށް މުހިއްމު މަޤްޞަދެއްގަ ކުރާ ކަމެއް. މަސްވެރިންނަށް ވަރަށް ބޮޑު ކަންބޮޑުވުމަކަށް ވަނީ، އެހެން ވަޒީފާތައް އަދާކުރާ މީހުންނަށް އެ އޮންނަ ފުރުޞަތުތައް ނުލިބޭތީ ބޭންކްތަކުން. ވަޒީފާއެއް ގޮތުގަ އެ އާމްދަނީ ޑިކްލެއާ ކޮށްގެން އޭގެ ފައިދާއެއް ހޯދުމުގެ ފުރުޞަތެއް ނޯވޭ. އެހެންވީމަ އަޅުގަނޑު ވައުދު ވީ ދަފްތަރެއް ގާއިމްކޮށް، އެއީ ގާނޫނީ ބާރުވެރިކަން އޮތް ދަފްތަރަކަށް ހަދާ، އޭގެން، އޭގެ ރަޖިސްޓްރީ ވާ މަސްވެރިންނަށް ބޭންކްތަކުން ލޯނު ހޯދުމާ ފެސިލިޓީތައް ހޯދުމުގެ ފުރުޞަތު ދޭން. އެހެން މި މަސައްކަތް އަޅުގަނޑުމެން ދައުރު ކުރީކޮޅު، އަހަރުގެ ކުރީކޮޅު ފަށާ މިއަދާ ހަމައަށް އައިއިރު ހަމަ ވަރަށް ގިނަ މަސްވެރިން ބައިވެރިވެއްޖެ. އަދި ހަމަ ކުރިއަށް ދާނެ، ހަމަ ހުޅުވާލައިފަ އޮތީ. ދެން މިކަމަށް ގާނޫނުގެ ފުރުޞަތު އޮތް ކަމެއް. ދެން ގަވާއިދެއް ހަދަން ޖެހޭ. މިހާރު ގަވާއިދު ވެސް އެ ހަދާ ނިމި، މި ހަފްތާ ނިމުމުގެ ކުރިން ބުރާސްފަތި ދުވަހު އިރާދަކުރެއްވިއްޔާ މަސްވެރިންގެ ދަފްތަރާ ބެހޭ ގަވާއިދު ގެޒެޓް ކުރެވޭނެ. މިހާރު މި ދަފްތަރު ރެކޮގްނައިޒް ކުރުމުގެ މަސައްކަތް ވެސް މިނިސްޓްރީން ބޭންކްތަކާ ގުޅިގެން ކުރިއަށް ގެންދޭ އެބަ. މި ދަފްތަރާ ބެހޭ ގަވާއިދު ރަޖިސްޓްރީ ވީމަ، ބޭންކް އޮފް މޯލްޑިވްސް ވެސް ރެޑީގަ އޮތީ، ބޭންކް އޮފް މޯލްޑިވްސްގެ އެކި ކަހަލަ ފެސިލިޓީތަކަށް މަސްވެރިންނަށް ފުރުޞަތު ހުޅުވާލަން. އެމްއައިބީ ވެސް، އެމްއައިބީއާ އެކީގަސް މަސައްކަތް އެބަ ކުރެވޭ. އެމްއައިބީން ވެސް ފެސިލިޓީތައް ބޭންކް މަސްވެރިންނަށް ހޯދުމުގެ ފުރުޞަތު ލިބޭނެ މި ދަފްތަރުގަ ރަޖިސްޓްރީ ވެގެން. އަދި އެސްޓީއޯއިން ވެސް، އެސްޓީއޯގެ އެކި ކަހަލަ ސްކީމްތަކުން ވެސް މި ފުރުޞަތު ލިބިގެންދޭ މަސްވެރިންނަށް މި ދަފްތަރުގަ ރަޖިސްޓްރީ ވީމަ. އެހެންވީމަ، މި ބުރާސްފަތި ދުވަހުން ފެށިގެން އިރާދަކުރެއްވިއްޔާ، މަސްވެރިންގެ ދަފްތަރުގަ ރަޖިސްޓްރީ، މަސްވެރިންގެ ދަފްތަރާ ބެހޭ ގަވާއިދު ގެޒެޓް ކުރެވުނީމަ، ބޭންކް އޮފް މޯލްޑިވްސްއަށް، އެމްއައިބީންނަށް، އެސްޓީއޯއިންނަށް، މަސްވެރިންނަށް އެހެން ވަޒީފާތައް އުޅޭ މީހުންނަށް އޮތް ފުރުޞަތުތައް ލިބިގެންދާނެ. އާދެ، މިކަހަލަ ގިނަ ކަންތައްތަކެއް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މަސްވެރިން އެދޭ ކަންތައްތައް ހައްލުކޮށްދެމުން މި ގެންދަނީ. ކުރިއެރުން މަސްވެރިކަމުގެ އިންޑަސްޓްރީއަށް ހޯދާދިނުމަށް. ދާދި ފަހުން އާރްއެސްޑަބްލިއު ގާއިމްކުރުމަށް ދޯނީގަ އައިސް ކޮށްގެން ފެސިލިޓީ ގާއިމްކޮށްގެން ކުރިއަށް، މަސްވެރިކަން ކުރިއަށް ގެންދިއުން ފުރުޞަތު ވެސް، ލޯން ފެސިލިޓީ ވެސް އެވަނީ ވަރަށް ގިނަ މަސްވެރިން ނަންގަވާފަ. އަދި ކުރިއަށް އަހަރު އިރާދަކުރެއްވިއްޔާ އެސްޑީއެފްސީގެ ތެރެ އަދި އިތުރު އެތައް ބަޔަކަށް އެ ފުރުޞަތު ދޭނަން. ހަމައެކަނި ގާއިމް ކުރެވިފަ މިހެން ރަށްރަށުގަ ހުންނަ އައިސް ޕްލާންޓްތަކުގެ އިތުރަށް ދޯނީގަ ވެސް އެކަން އަމިއްލަ ކެޕޭސިޓީ ގާއިމްކޮށްގެން ކުރިއަށް ގެންދިއުން އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އިސްކަން ދޭނެ ކަމެއް މަސްވެރިކަމުގެ އިންޑަސްޓްރީ އިތުރަށް ފުޅާ ކުރުމުގަ. އަދި މިހާރު މި ގާއިމް ކުރެވޭ އައިސް ޕްލާންޓްތައް ކޮންމެހެން ސަރުކާރުން ހިންގުމުގެ ބަދަލުގަ އެ ރަށެއްގެ މަސްވެރިން ބޭނުންވެލައްވާ ނަމަ، ކައުންސިލާ ހަވާލުކޮށްގެން އައިސް ޕްލާންޓްތައް ހިންގުމަކީ ވެސް ސަރުކާރުން ހަމަ ވަރަށް ބޭނުން ކަމެއް. އަޅުގަނޑުމެން ބޭނުންވަނީ ވީވަރަކުން ލާމަރުކަޒީ ކުރަން. އެހެންވީމަ، އެ ރަށެއްގެ މަސްވެރިން ނިންމަވާނީ އެ ރަށެއްގެ އައިސް ޕްލާންޓް ހިންގާނީ މިފްކޯއިންތޯ، ސަރުކާރުގެ އެހެން ކުންފުންޏަކުންތޯ، ނޫނިއްޔާ ކައުންސިލުންތޯ. އެހެންވީމަ، އެ ރަށެއްގެ މަސްވެރިން އަޅުގަނޑު ދޫކޮށްލާނެ އެކަންތައް. ކައުންސިލާ ހަވާލުކޮށްގެން ވެސް ކުރިއަށް ގެންދެވޭނެ. އެހެންވީމަ، އެއީ ވެސް އަޅުގަނޑުމެންގެ ސިޔާސަތުގެ ތެރޭގަ ކަނޑައަޅާފައި ކަމެއް. އާދެ، މިފަދަ އެތައް ކަމެއް އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެން ކެޕޭސިޓީ އިތުރުކުރަން، ސްޓޯރޭޖް ކެޕޭސިޓީ އިތުރުކުރުމަށް ވެސް ފެށިފަވަނީ. އަޅުގަނޑު ވައުދުވީ ކޯލްޑް ސްޓޯރޭޖް ކެޕޭސިޓީ މި ދައުރުގަ ދެގުނަ ކުރަން. އިރާދަކުރެއްވީ އެކަމުގެ އިންވެސްޓްމަންޓްތަކާ އަދި އެކަމަށް ފަންޑިން ވެސް ހަމަ ހަމަޖެހިގެން މަސައްކަތްތައް ހަމަ އެ އަޅުގަނޑުމެން ތާވަލް ކުރި ގޮތަށް މިއަންނަ އަހަރު ތެރޭގަ ފެށިގެން ދާނެ. އަދި ހަމަ އެކީގަ މި ދެންނެވިހެން އައިސް ޕްލާންޓްތަކާ އަދި ޕްރޮސެސިން ކޭނިން ފެސިލިޓީތައް ވެސް ގާއިމް ކުރަން ހަމަ ވައުދުވީ ގޮތަށް އެ ކޭނިން ޕްރޮސެސިން މަސައްކަތްތައް ވެސް، އެ ކެޕޭސިޓީ ބޮޑުކުރުމަށް މަސައްކަތް ވެސް ހިނގާނެ. ހަމައެކީގަ މި އިންޑަސްޓްރީ ފުޅާކުރުމަށް، ޑައިވަރސިފައި ކުރުމަށް ވެސް ވަރަށް ގިނަ ކަންކަން އެބަ ކުރެވޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މެނިފެސްޓޯ ކަނޑައަޅާފައިވާ ގޮތަށް އަދި ވައުދުވެފައިވާ ގޮތަށް މަސްވެރިންގެ އަޑުއަހައިން އަޅުގަނޑުމެން މި އިންޑަސްޓްރީ އިރާދަކުރެއްވިއްޔާ މަސްވެރިން އެދޭ ހިސާބަށް އަދި އެއަށްވުރެސް ދުރަށް އިރާދަކުރެއްވިއްޔާ ގެންގޮސްދޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. އަޅުގަނޑު ޔަގީންކުރަނީ އިރާދަކުރެއްވިއްޔާ މަސްވެރިކަމުގެ އިންޑަސްޓްރީއަކީ މި ރާއްޖޭގަ ވަރަށް ބޮޑަށް ފުޅާވެ، އަދި ހަގީގަތުގަސް އެންމެ ހައި ކެޕޭސިޓީގަ، އެންމެ ބޮޑު ކެޕޭސިޓީ އަޅުގަނޑުމެން އީއީޒެޑުގެ ފުލް ބޭނުން އަޅުގަނޑުމެންނަށް ހިފޭ ފެންވަރަށް ގެންދެވިއްޖިއްޔާ، ހަގީގަތުގަ ވެސް އެންމެ ބޮޑު އާމްދަނީއެއް ރާއްޖެއަށް ލިބި، އެންމެ ބޮޑަށް ޖީޑީޕީއަށް ކޮންޓްރިބިއުޓް ކުރާނެ އިންޑަސްޓްރީއަކަށް ވެސް ހެދޭނެ އިންޑަސްޓްރީއަކީ މަސްވެރިކަން. އެ ހިސާބަށް ގެންދެވޭނެ ކަމަށް. އެކަމުގަ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މަސައްކަތް ކުރުމަކީ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އުއްމީދު ކުރާ ކަމެއް. އާދެ، އަދިވެސް އެއްފަހަރު ގާފަރުގެ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި ވަގުތުކޮޅު އަޅުގަނޑުމެންނާ އެކީގަ ވަޑައިގެން ތި ހޭދަކޮށްލެއްވި ކަމަށްޓަކާ، މިރަށުގެ ރައްޔިތުންގެ ތަރައްގީއަށް ކުރަން ހުރި ކަންކަމުގަ ހަމަ މިދެންނެވި ފަދައިން މި އަންނަ އަހަރު ކުރިއަށްދާނެ ކަންކަން މި ދެންނެވީ. އަދި މުޅި ރާއްޖޭގެ ތަރައްގީގަސް ހަމަ އޮތީ އެ ސިޔާސަތު. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު މިކުރާ މަސައްކަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން، އަޅުގަނޑުމެންގެ ޤައުމަށް އުފާ ފާގަތިކަން މިންވަރު ކުރައްވާށި. އާމީން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އާދެ، މިހާ ހިސާބުން މިއަދުގެ މި އުފާވެރި ޖަލްސާ ނިމުމަކަށް މިއައީ. ހުރިހާ ބޭފުޅުން ވެސް ޝައުގުވެރިކަމާއެކު ޖަލްސާގަ ބައިވެރިވެ ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ކާމިޔާބު ކަމާއެކު ޖަލްސާ ނިންމާލުމުގަ އެހީތެރިވެ ދެއްވި އެންމެހާ ފަރާތްތަކަށް އިޚްލާޞްތެރި ޝުކުރެއް އަރިސްކުރަން. ޖަލްސާ ނިމިގެންދާނީ ގައުމީ ސަލާމުން. ހުރިހާ ބޭފުޅުން ވެސް ގައުމީ ސަލާމުގަ ބައިވެރިވެ ދެއްވުން އެދެން. އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާއެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. އަދި އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މާލެ އަތޮޅު ގާފަރު ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ބޭއްވި ބައްދަލުކުރެއްވުން ވަގުތުން. އަދި މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްކި ވާހަކަފުޅުގަ ވަނީ ގާފަރުގެ ރައްޔިތުންނަށާ ޖުމްލަ ގޮތެއްގަ މަސްވެރި އާއިލާތަކަށް ވަރަށް އުފާވެރި ވާހަކަފުޅުތަކެއް ހިއްސާ ކުރައްވާފަ. މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ މާދަމާއިން ފެށިގެން 48 ގަޑިއިރު ތެރޭގަ، އާދެ، އެމަނިކުފާނުގެ ވައުދުފުޅެއް 48 ގަޑިއިރުގެ ތެރޭގަ ކިރުވާފައިވާ މަހަށް ފައިސާ ދޫކުރުން. އެގޮތުން އެމަނިކުފާނުގެ ވައުދާ އެއްގޮތަށް މާދަމާއިން ފެށިގެން މަސްވެރިން ކިރުވާ މަހަށް 48 ގަޑިއިރުގެ ތެރޭގަ ފައިސާ ދޫކުރަން ފައްޓަވާނެ ކަމަށް ވިދާޅުވި. މިގޮތުން ބެންކް އޮފް މޯލްޑިވްސް، ބީއެމްއެލްގަ އެކައުންޓް ހުރި މަސްވެރިންގެ އެކައުންޓްތަކަށް ފައިސާ ޖަމާކުރަމުން ގެންދާނެ ކަމާ، އެމްއައިބީގެ އެކައުންޓު ހުރި ފަރާތްތަކުގެ ފައިސާ ދޫކުރުމަށް އިތުރު އިންތިޒާމްތަކެއް ހަމަޖައްސަވާނެ ކަމުގަ ރައީސް ވަނީ ވިދާޅުވެފަ. އަދި ސަރުކާރު އައިރު މަސްވެރިންނަށް ފައިސާ ނުދީ ބޮޑު ބެކްލޮގެއް އޮތްކަން ފާހަގަކުރެއްވި. 200 އެތައް މިލިއަން ރުފިޔާ ދޭންޖެހިފައިވާއިރު އެ ބެކްލޮގު ފިލުވަމުން ދިޔަ. މިއާ އެކީގަ ސަރުކާރު މިހާތަނަށް 1 ބިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ވަނީ މަސްވެރިންނަށް ދޫކޮށްފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ މި ފަހުން 38 މިލިއަން ރުފިޔާ މަސްވެރިންނަށް ދޫކުރަން ޖެހިފައި އިރުގަ އެ ބެކްލޮގް އެއްކޮށް ފިލުވާފައިވާ ކަމާ ދެން އެ ބެކްލޮގް ނާންނާނެ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. ރައީސްގެ ވާހަކަފުޅުގަ ވަނީ ގާފަރުގެ ތަރައްގީއަށް ވެސް ކުރެވޭ މަސައްކަތްތައް ހިއްސާ ކުރައްވާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ދެން އެމަނިކުފާނު ވަޑައިގަންނަވާނީ މާލެ އަތޮޅު ހުރާޔަށް. އެރަށުން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް ގާފަރުން ގެނެސްދެމުން ދިޔަ ކަވަރޭޖު ނިންމާލާފަ ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. ވައްސަލާމް ޢަލައިކުމް. ޝުކުރިއްޔާ މުއާޒް. އަދި އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ގާފަރު ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅު އަދި ޖަލްސާ. އާދެ، މި ދެންމެ މުއާޒް ވެސް އެ ފާހަގަކުރެއްވިހެން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މި ޖަލްސާގަ މިވަނީ މި މަސްވެރިންނަށް ވަރަށް އުފާވެރި ޚަބަރުތަކެއް ދެއްވާފަ. ދެން ގާފަރަކީ މި މަސްވެރި ރަށެއް، ގިނަ އަދަދެއްގެ މަސްވެރިން އުޅޭ ރަށެއް. އެހެންކަމުން ހަމަ ވަރަށް ބޮޑަށް ވެސް މަސްވެރިކަމުގެ ސިނާއަތަށް އަލިއަޅުވާލައްވާ ރައީސް މިވަނީ މަސްވެރިންނަށް ވަރަށް މުހިއްމު ގިނަ ކަންތައްތަކެއް ކޮށްދެއްވާނެ ކަމުގެ މި އުފާވެރި ޚަބަރު ދެއްވާފަ. އެގޮތުން މި ސަރުކާރު ވެރިކަމާ މި އައި އިރުގަ ސަރުކާރުގެ ވައުދުފުޅެއް އެއީ މަސްވެރިން މި ބާނާ މަހަށް 48 ގަޑިއިރުގެ ތެރޭގަ ފައިސާ ދިނުމަށް. އެގޮތުން މިހާތަނަށް އައިއިރު ހަމަ މި ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެ ވައުދު ފުއްދެވުމަށްޓަކާ ސަރުކާރުން މިވަނީ ކުރައްވާފަ. ދެން ރައީސް ޖަލްސާގަ ދެއްވި ޔަގީންކަމަކީ މާދަމާއިން ފެށިގެން މި މަސްވެރިންނަށް 48 ގަޑިއިރުގެ ތެރޭގަ ފައިސާ ދޫކުރަމުން ދާނެ ކަމުގެ ޔަގީންކަން. ބީއެމްއެލްގެ އެކައުންޓު ހުރި ހުރިހާ މަސްވެރިންނަށް ވެސް މާދަމާއިން ފެށިގެން އެ މަސްވެރިން އެ ބާނާ މަހަށް 48 ގަޑިއިރުގެ ތެރޭގަ ފައިސާ ޖަމާކުރެވިގެން ދާނެ ކަމުގެ އުފާވެރި ޚަބަރު ރައީސުލްޖުމްހޫރިއްޔާ ދާދި ދެންމެ މިވަނީ ދެއްވާފަ. މީގެ އިތުރުން ވެސް ހަމަ މި ސަރުކާރު ވެރިކަމާ މި ހަވާލުވެވަޑައިގެން އިރުގަ މަސްވެރިންނަށް ދޫކުރަން ޖެހޭ ގިނަ އަދަދެއްގެ ފައިސާ ހުރެ އެ ފައިސާ ނުލިބުމުގެ ކަންބޮޑުވުން ވަރަށް ބޮޑަށް ވެސް ހަމަ މި މަސްވެރިން ދިޔައީ ފާޅުކުރަމުން. ދެން ސަރުކާރު ވެރިކަމާ ހަވާލުވެ އެއް އަހަރު ދުވަހުގެ ތެރޭގަ މިހާތަނަށް ހަމަ އެ ފައިސާ ދޫކުރުމުގެ ކަންކަން ކުރިއަށް ގެންގޮސް މިހާތަނަށް ހަމަ މިއަދު ދާދި ދެންމެ މަސްވެރިންނަށް ދޫކުރަން ޖެހޭ ފައިސާގެ ބެކްލޮގް އެއްކޮށް މި ކަނޑުވާލެވިފަވާކަން ރައީސް މިވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން ފާއިތުވެދިޔަ ދެ ހަފްތާއެއްގެ ތެރޭގަ މަސްވެރިންނަށް ދޫކުރަން ޖެހޭ 38 މިލިއަން ރުފިޔާގެ މި ޕެންޑިންގ ހުރި ފައިސާ ދާދި ދެންމެ މަސްވެރިންނަށް ދީ ޚަލާސްކޮށްފަވާ ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. މީގެ ތެރޭގަ މި 196 މި މަސްވެރިޔަކަށް ބީއެމްއެލްގަ އެކައުންޓް ހުރި 196 މަސްވެރިޔަކަށް 32.4 މިލިއަން ރުފިޔާ އަދި މީގެ އިތުރުން މި އިސްލާމިކް ބޭންކުގަ މި އެކައުންޓް ހުރި 20 މަސްވެރިޔަކަށް 5.6 މިލިއަން ރުފިޔާ ދީ ޚަލާސްކޮށްފަވާ ކަމުގެ އުފާވެރި ޚަބަރު ރައީސް މިވަނީ ދެއްވާފަ. މީގެ އިތުރުން ވެސް މި މާދަމާއިން ފެށިގެން އެފްއެސްއެމްގެ މި ހަތަރު ސައިޓަކުން މި އެސްޓީއޯގެ މި ރޭޓުގަ މި ތެޔޮ މަސްވެރިންނަށް ލިބޭނެ ކަމުގެ އުފާވެރި ޚަބަރު ރައީސް މިވަނީ ދެއްވާފަ. މި ހަތަރު ސައިޓަކީ ހިންމަފުށި، ކޫއްޑޫ، ފެލިވަރު އަދި އައްޑޫގެ ހުޅުމީދޫ. މި ހަތަރު ސައިޓު މާދަމާއިން ފެށިގެން މަސްވެރިންނަށް އެސްޓީއޯގެ ރޭޓުގަ ތެޔޮ ލިބޭނެ ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. މީގެ އިތުރުން ވެސް ހަމަ މި ސަރުކާރުން މި މަސައްކަތް ކުރަމުން ދަނީ މަސްވެރިކަމުގެ ސިނާއަތު ކުރިއަރުވާ، މަސްވެރިންގެ މި ހުރި ކަންބޮޑުވުންތައް ގާތުން އަޑުއައްސަވާ އެ ކަންކަމަށް ރިއާޔަތްކޮށް އެ ކަންކަން މި ހައްލުކޮށްދެއްވުމަށް ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. އެގޮތުން މި ސަރުކާރު ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށް ފަހުގަ މި މަސްވެރިންގެ ދަފްތަރެއް އެކުލަވާލުމުގެ މަސައްކަތް ވަނީ ފައްޓަވާފަ. މި ދަފްތަރު އެކުލަވާލުމުގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ މި އެކިއެކި މާލީ ވުޒާރާތަކުން މި ދޭ މި ލޯނު މަސްވެރިންނަށް ލިބުމުގަ ހުރި ދަތިތައް ހައްލުކޮށްދެއްވުން. އެގޮތުން މި އަންނަ ބުރާސްފަތި ދުވަހު މަސްވެރިންގެ ދަފްތަރާ ގުޅޭ ގަވާއިދު ގެޒެޓް ކުރެވިގެން ދާނެ ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. މި ގަވާއިދު ގެޒެޓް ކުރެވުމާ އެކީގަ މި ބީއެމްއެލް، އެމްއައިބީ އަދި އެސްޓީއޯއިން މި ދޭ އެކިއެކި މި ފުރުސަތުތަކާ އަދި ލޯނުގެ އެކިއެކި ފުރުސަތުތަކުގަ މަސްވެރިންނަށް ފަސޭހަކަމާއެކީ ބައިވެރިވެވޭނެ ކަމުގެ މި އުފާވެރި ހަބަރުވެސް ރައީސް މިވަނީ ދެއްވާފަ. އަދި ރާއްޖޭގެ މަސްވެރިކަމުގެ ސިނާއަތު ފުޅާކުރުމަށް ކުރަމުންދާ މަސައްކަތުގެ ދަށުން މަސްވެރިކަމުގެ ސިނާއަތު ސިންދަފާތު ކުރުމުގެ މަސައްކަތްތައް ވެސް ހަމަ ސަރުކާރުން ވަރަށް ބާރަށް ކުރިއަށް ގެންދަވާ ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. ދެން މި މައިގަނޑު ގޮތެއްގަ މި ގާފަރުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ރައީސް ދެއްކެވި ވާހަކަފުޅުގަ މައިގަނޑު ގޮތެއްގަ އަލިއަޅުވާލި ކަންތައްތަކަކީ. ދެން މިއަދު މި ކުރިއަށް ރައީސް ވަޑައިގަތުމަށް ހަމަޖެހިފަ މިވަނީ ކާފު ހުރާޔަށް. ކާފު ހުރާޔަށް ރައީސް ވަޑައިގަންނަވާ މަންޒަރު ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. ހުރާޔަށް ވަޑައިގެން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ހުރާގެ ކައުންސިލްއާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ މީގެ އިތުރުން ރައްޔިތުންނާ ވެސް ބައްދަލުކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. ހަމަ ހުރާގަ ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ މި ޖަލްސާ ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. މިހާ ހިސާބުން އަޅުމެން މި ގެނެސްދިން ލައިވް ކަވަރޭޖަށް މި ވަގުތަށް މެދުކަނޑާލާފަ ވަކިވެލާނަން. ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.